ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް މަރުޙަބާ ކިޔަމުން އަޅުގަނޑު ބައްދަލުކޮށްލީ 27 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗު ގެނެސްދިނުމަށްޓަކާ. މި މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލްގަ ބައްދަލުކުރަނީ ބީޖީ ސްޕޯޓްސްއާ އާރްއެލްސީ. އަދި ދާދި ކުޑަ ހިނދުކޮޅެއް ތެރޭގަ މުބާރާތުގެ ފައިނަލް މެޗް ފެށޭނެ. އަދި މިހާރު ދެ ޓީމު ކުޅުންތެރިން މިތިބީ ރޮސްޓްރަމް ކުރިމަތީގަ އެތުރިގެން. އަދި ޝަރަފްވެރި މެހެމާން ދެ ޓީމުގެ ކުޅުންތެރިންނާ ސަލާމް ކުރާނެ ވަގުތަކަށް. މި މުބާރާތުގެ ޝަރަފްވެރި މެހެމާނަކީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ ނާއިބު ހުސެން މުހައްމަދު. އަދި މިރޭގެ މެޗުގެ ކޮމެންޓްރީ ގެނެސްދިނުމުގެ އަޅުގަނޑާއެކު ބާސްކެޓުގެ ވަރަށް ތަޖުރިބާކާރު ދެ ކުޅުންތެރިން ކަމުގައިވާ އާމިނަތު ޝިއުރާ އަދި އަޙްމަދު ނަޒީފް ބައިވެރިވާނެ. އަދި މި މެޗުގަ ހިނގަމުންދާ ތަފާތު ކަންތައްތަކާ އަދި ދެ ޓީމުގެ ކުޅުމަށް މި ދެ ކުޅުންތެރިން އަދި އަޅުގަނޑާއެކު މިހާރު ބައިވެރިވަނީ ތަޖުރިބާކާރުންގެ ހައިސިއްޔަތުން މި ދެ ބޭފުޅުން އަލިއަޅުވާލައްވާނެ. ފުރަތަމަ އާރްއެލްސީ މެޗުގެ ރެފްރީން އާތީ އަދި ހަސަން ނައީމް، ބީޖީ ސްޕޯޓްސް ކެޕްޓަން ޒަހުދާ މުހައްމަދު ޓީމުގެ ކުޅުންތެރިން ތައާރަފް ކޮށްދެނީ. މި ޓީމުގެ ކޯޗަކީ ހާދީ. އަދި އަޅުގަނޑު ފުރަތަމަ ނަޒީއަށް ސުވާލު ދަންނަވާލާނަން. ނަޒީ، މި ދެ ޓީމުގެ ކުޅުމަށް ބަލާލާއިރު، ކުޅުންތެރިންނަށް ބަލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފާހަގަކުރެވެނީ؟ ކުޅުންތެރިންނަށް ބަލާއިރު އަޅުގަނޑަށް މާބޮޑު ތަފާތެއް ފާހަގައެއް ނުކުރެވޭ. ގާތްގަނޑަކަށް ހަމަ އެއްފެންވަރެއް ކުޅުންތެރިން މި އުޅެނީ. ދެން ކުޅެލީމަ އިނގޭނީ ފައިނަލް މެޗުގެ ތަފާތު. ސްކޯއެއް ވެސް ހަމަ ނިކުމެގެން އައިސްދާނެ އެހެންނުތަ؟ އާދެ، އެހެން ވާނެ. އަޅުގަނޑު ޝިއުރާއަކީ މި މުބާރާތުގަ މި ކުޅުންތެރިންގެ ކުޅުން ވަރަށް ގާތުން ފެނިފަ ވާނެ ކުޅުންތެރިން. ހަމަ ޔަގީނުން ވެސް މި ކުޅުންތެރިންގެ ހުނަރުތައް އެންމެ ކައިރިން ފެނިފަ ވާނެ ކުޅުންތެރިޔަކީ ޝިއުރާ. ޝިއުރާއަކީ މި މުބާރާތުގަ ވިޔަންސާގެ ކުޅުންތެރިއެއް ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއް. ޝިއުރާ، ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ދެ ޓީމަށް ބަލާއިރު ފާހަގަކުރެވިގެން ދަނީ؟ ކޮންކަހަލަ އެޑްވާންޓޭޖްތަކެއްތޯ ދެ ޓީމަށް މިއޮތީ؟ އަދި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ވަރަށް އެއްވަރު ދެ ޓީމެއް މީ. ދެން ވަރަށް އަނެއް ހަމަހަމަ ކުޅުމެއް ދައްކާނެ އަޅުގަނޑަށް ހީވަނީ. ދެ ބައިގަސް ތިބި ކުޅުންތެރިން ވަރަށް އީކުއަލްކޮށް ކުޅޭ ބެލެންސްއަކަށް މިއޮތީ ޓީމް. އެހެންވީމަ ވަރަށް ބެލެންސްކޮށް ދާނެ ގޭމަކަށް ވާނެ. އަދި މި ދެ ޓީމު މީގެ ކުރިން މި މުބާރާތުގަ ވަނީ ދެ ފަހަރެއްގެ މަތިން ބައްދަލުކޮށްފަ. ލީގު ބުރުގަ ފުރަތަމަ ބައްދަލުކުރި މެޗުގަ 45 ޕޮއިންޓް، 37 ޕޮއިންޓުން ކާމިޔާބުކޮށްފަނީ ބީޖީ ސްޕޯޓްސް. އަދި މި މެޗް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މެޗުގެ ފުރަތަމަ ކުޅުމުގެ ވަގުތު ހަމަވެގެން ދިޔައިރު، ދެ ޓީމު އެއްވަރުވެފަ އޮތުމުގެ ސަބަބުން އިތުރު ވަގުތު ކުޅެގެން ބީޖީ ކާމިޔާބު ހޯދާފަނީ. ނަމަވެސް، ދެވަނަ ބުރުގަ މި ދެ ޓީމު ބައްދަލުކޮށް ވެސް ކާމިޔާބު ހޯދާފަނީ ހަމަ ބީޖީ ސްޕޯޓްސް. އެހެންނަމަވެސް، ކުޅުމުގެ ވަގުތުގަ ބީޖީ ވަނީ އެ މެޗުގަ ކާމިޔާބު ހޯދާފަ. އެހެންކަމުން މި ދެ ޓީމުގެ މެޗުގެ ސްކޯއެއް ބަލާލީމަ އަޅުގަނޑުމެންނަށް ހަމަ ދެ ޓީމުގެ ކުޅުމުގެ ހަމަހަމަކަން ވަރަށް ބޮޑަށް އެނގެންދޭ. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ރެޑް ލައިން ޓީމުގެ ކުޅުންތެރިން. އަދި ހުސްނާ މުހައްމަދު، އާމިނަތު ސޫނާ، ފާތިމަތު ފައިރޫޒާ، މަރިޔަމް ރިޒްނީ، ފާތިމަތު ފައްލޫނާ، ދިޔާނާ އަފީފް، އައިޝަތު އުމޭރާ، މަރިޔަމް އިބްރާހީމް، އާމިނަތު ސަމާ، އައިޝަތު މައުވާ. މި ޓީމުގެ ކޯޗަކީ ސިޒްނާ ރަޝީދު. އަދި ބީޖީ ސްޕޯޓްސްއަށް ބަލާއިރު، އާމިނަތު ތައިފާ، މަރިޔަމް ނަހުދާ، އައިޝަތު ޝައްފާ، ހައުމާ އުބައިދުﷲ، ޒަހުދާ މުހައްމަދު، ސަރާހަތު ހުސެން، މާޔަން މުހައްމަދު، އާމިނަތު ޝާއިނާ އަބްލޯ، އަދި ނަޝްފާ އާމިރާ ފާހަގަކުރެވޭ. އަދި މި ޓީމުގެ ކޯޗަކީ ހުސެން ހާދީ. އަދި ދެ ޓީމުގެ ކުޅުންތެރިން މިހާރު މިތިބީ ކޯޓު މައްޗަށް އަރާ މެޗު ފެށުމަށްޓަކާ. ކުރިންވެސް އިޝާރާތް ކުރި ފަދައިން މެޗުގެ ރެފްރީންނަކީ އާތިފް އަދި ހަސަން ނައީމް. ހަމަ ރާއްޖޭގެ ތަޖުރިބާކާރު ދެ ރެފްރީ، މި ދެ ރެފްރީންނަކީ ވެސް. އަދި މި ދެ ޓީމް ކުރިން ބައްދަލުކޮށްފަ ދެ މެޗެއްގެ ވާހަކަ ދަންނަވާލަން. އަދި ފުރަތަމަ މެޗު 45 ޕޮއިންޓް 37 ޕޮއިންޓުން ބީޖީ ކާމިޔާބުކޮށްފަވަނީ. ދެވަނަ މެޗުން ބީޖީ ކާމިޔާބުކޮށްފަވަނީ 34 ޕޮއިންޓް 31 ޕޮއިންޓް. އަދި އެންމެ 3 ޕޮއިންޓުގެ ތަފާތަކުން. އެހެންކަމުން މިރޭގެ މެޗު ވަރަށް ބޮޑަށް ފޯރިގަދަވެގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ނަޒީ، މި ދެ ޓީމު ކުޅުމުގެ ސްޓައިލަށް ބަލާއިރު ކޮންމެސް ވަރަކަށް ކޮންކަހަލަ ތަފާތުތަކެއް ފެނިގެން ހިނގާދާނެތޯ؟ ނޫނިއްޔާ ކިހިނެއްތޯ ފުރަތަމަ ގޭމް ރާވާލެވިފަ އޮތީ؟ އަދި ފުރަތަމަ ޖަމްބޯލުން ވެސް ހަމަ ފެންނަނީ ގާތްގަނޑަކަށް އެއްވައްތަރެއް ކުޅުމެއް. ދެކޮޅުން ވެސް މި ފެންނަނީ ބޮޑަށް ފާސްޓް ބްރޭކަށް ނޫނީ އާލީ އޮފެންސަކަށް ދާން އުޅޭތަން މި ފެންނަނީ. ކުރީ ބައިގަ ޑިފެންސް ފަސް މީހުން ފަހަތަށް ފޭބުމުގެ ކުރިން އޮފެންސް ކޮށްލާ ބޯޅަ އަވަހަށް ވައްޓާލެވޭތޯ މަސައްކަތް ކުރަނީ ދެކޮޅުން ވެސް. އެހެންމަ ދާދި އެއްކަހަލަ ކުޅުމެއް އަދި ފެންނަމުން މިދަނީ. ދެން ފަހުން އަދި މީތި ޗޭންޖްވެގެން ހިނގައިދާނެ ހީވަނީ އަޅުގަނޑަށް. ޝިއުރާ، މިހާރު ދެ ޓީމު ބަލާއިރު އަޅުގަނޑުމެންނަށް ޑިފެންސާ އޮފެންސްގަ ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފެނިގެންދާނެ؟ ކޮން ޓީމަކަށްތޯ މިސާލަކަށް ޑިފެންސްގަ އެޑްވާންޓޭޖްތަކެއް ހުރީ ނޫނީ އޮފެންސްގަ އެޑްވާންޓޭޖްތަކެއް ހުރީ؟ ކުރީ މެޗްތަކަށް ބަލާއިރު ދެ ޓީމުވެސް ކުޅެމުން އައި ޒޯން ޑިފެންސް. ދެން މިރޭ ޑިފެންސް އަދި ތަފާތުވެގެން ދާނެ. އެހެން އަޅުގަނޑަށް ހީވަނީ މިރޭގެ ޑިފެންސް ތަފާތުވެދާނެހެން ފައިނަލް މެޗަށް ވެފަ. ދެން އެކަމަކު މިހާރު އަޅުގަނޑަށް މި ފެންނަނީ ޒޯން ޑިފެންސް ކުޅޭތަން އަދި. އަދި ފުރަތަމަ ދެ ބީޖީ މިހާރު މިއޮތީ ލީޑުގަ. ދެންމެ ބީޖީގެ ޝައްފަ ވެއްޓި ޕޮޓާ އެއްކޮށް ބީޖީ މިއޮތީ 4 އަދި އާރްއެލްސީ 2. ވަރަށް ހަމަހަމަކޮށް ފުރަތަމަ ބީޖީން ޕޮޓެއް ވައްޓާއިރު ހަމަ އާރްއެލްސީ އަނެއްކާވެސް ޕޮޓެއް ވެއްޓި، ހަމަ އަނެއްކާވެސް ބީޖީން ޕޮޓެއް ވެއްޓި. އެކަމު އަދި ހަމަ ވަރަށް ހަމަހަމަ ކުޅުމެއް ފެނިގެން މިދަނީ. ޝަނުން، އަޅުގަނޑަށް މި ކުޑަކޮށް މި ބީޖީގެ ޑިފެންސްގެ އެބަ ފެންނަ ތަންކޮޅެއް އެޑްވާންޓޭޖް ބީޖީ އަށް ލިބޭތަން. އެއީ ނަމްބަރ 15 ނަފްފާ ހައިޓް ޕްލޭޔަރެއް، ނަމްބަރ 7 އަކީ ހައިޓް ޕްލޭޔަރެއް. މި ދެމީހުން ދަށުގަ ބައިތިއްބައިގެން ބޮޑަށް މި ކުޅެނީ އެތެރެއަށް ވައްދަން މި މަސައްކަތް ކުރަނީ. ބީޖީ ކުޅުންތެރިން އާރްއެލްސީ ކުޅުންތެރިން ބޭރުން ޖެހިނުދީ ބޮޑަށް އެތެރެއަށް ވައްދައިގެން އެ ދިގު މި ޕްލޭޔަރުގެ ބޭނުންކޮށްގެން އެ ޝޮޓްތައް ބްލޮކް ކުރަން މަސައްކަތް ކުރަނީ. އާދެ، ނަޒީ ތި ފާހަގަކުރެއްވީ ހަމަ ރަނގަޅު ޕޮއިންޓެއް އިނގޭތޯ. އަދި ބީޖީ ބަލާއިރު އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން އަޅުމެންނަށް ފާހަގަކުރެވޭ، 15 ނަމްބަރު ނަޝްފާ އަދި 6 ނަމްބަރު ޝައްފަ. ނަމަވެސް އާރްއެލްސީއަށް ބަލާއިރު އާރްއެލްސީގަ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް މިހިރީ އެންމެ ކުޅުންތެރިއެއް ޝަމާ އެކަނި. އެހެންކަމުން އަޅުގަނޑަށް ހީވަނީ އޭގެ އެޑްވާންޓޭޖް ކޮންމެސް ވަރަކަށް ލިބުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއްހެން. ކިހިނެއްތޯ ޝިއުރާ ދެކެނީ؟ އަޅުގަނޑަށް ހީވަނީ ދެންނެވި ވަރަށް ރަނގަޅު ވާހަކައެއް. ހައިޓް ޕްލޭޔަރސްގެ ދެމީހުން ބީޖީ ސްޕޯޓްސް ކްލަބްގަ ހުރެފަ އާރްއެލްސީގަ އެންމެ ޕްލޭޔަރެއް ހުރުމުން އެ ޓީމަށް ޑިސްއެޑްވާންޓޭޖަކަށް ވެގެން ހިނގައިދާނެ. ނަމަވެސް އެކަމް އަދި އެކަމެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ކިހިނެއްތޯ މި ކުރިން ކުޅުނު މެޗުތަކުގަ މި ކުޅުންތެރިންގެ ބޭނުން، އެ އިސްކޮޅުން ދިގު ދެ ކުޅުންތެރިން ތިބި ޓީމު ދެ މެޗު މޮޅުވެފަ މިއޮތީ. އެ ކުޅުންތެރިންގެ ބޭނުން ކިހާ ވަރަކަށް ހިފެވޭތޯ؟ ރީބައުންޑިންގ އަޅުގަނޑުމެން އޮފެންސިވް ޑިފެންސިވްގެ ރީބައުންޑިން ބޮޑަށް އަނެއް ނަގާފަ މި އަނެއް ރީބައުންޑިންގ ބޮޑަށް މި އަނެއް ދައުރެއް އަދާކޮށްފަ މިވަނީ ނަފްފާ އަދި ޝައްފާ. އެ އޮފެންސިވް ޑިފެންސިވް ރީބައުންޑްސް ވެސް އެމަ އެ ޓީމަށް އަޅުގަނޑަށް ހީވަނީ އެގޮތަށް ވަރަށް ފައިދާ އެބައޮތްހެން އެ ޓީމަށް. ދެ ޓީމު ބަލާއިރު ހަމަ ހަމަހަމަ ކުޅުންތެރިންތަކެއް ފެންނަމުން މިދަނީ. އަދި ސްކޯ ވެސް މިއޮތީ ހަމަ ވަރަށް ހަމަހަމަކޮށް. އަދި 4 ޕޮއިންޓް 4 ޕޮއިންޓުގަ ދާދި ދެންމެއަކު އާރްއެލްސީން ވެއްޓި ޕޮޓާއެކު ހަމަ ސްކޯ ހަމަހަމަވެގެން މިދިޔަ. އާދެ، ސަމާ ވަރަށް ރީތި ޕޮޓެއް މި ކާމިޔާބު ކުރިކޮށްގެން އާރްއެލްސީއަށް ލީޑް ނަގާދިނީ މި. އާދެ، އޭގަ އަޅުގަނޑަށް ހީވަނީ ދެންމެ ނަފްފާ ތަންކޮޅެއް ބޮޑަށް ލައިޓްކޮށް ނެގީ ކަންނޭނގެ ބާސްކެޓް ނުވެއްޓޭނެ ކަމަށް. އެއީ ހަމަ ޖަމްޕް ވެސް ނުކޮށް މަޑުމަޑުން ހުރީ ކުރިމަތީގަ. ސަމާ ވަރަށް ރީތިކޮށް އެތަނަށް ޖަމްޕް ސްޓޮޕެއް ކޮށްފަ އޭތި ވައްޓާލީ. ފައިނަލް މެޗެއްގަ މިއަށްވުރެ ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭނެ މޮޅުވަން ބޭނުން ވަންޏާ. އާދެ، މި ފަޒްލޫން ހިފައިގެން ދިޔަ ބޯޅަ އިދިކޮޅު ކުޅުންތެރިން ހޯދާފަ، ކުޅުންތެރިން މިއޮތީ ފައުލް ވެފަ. އާދެ، ޒަހުދާ މިއޮތީ ފްރީ ތްރޯ ކޮށް ފުރުސަތު ލިބިފަ. ޒަހުދާގެ ވަރަށް ރީތި ސްޓީލެއް އެހެންނޫންތޯ ޝަނު؟ އާދެ، ވަރަށް ރީތި ސްޓީލެއް. ޒަހުދާއަކީ މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ. ޒަހުދާއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ޒަހުދާގެ ކާމިޔާބީތަކަށް ބަލާލާއިރު، އާދެ، 2001 ވަނަ އަހަރު ޒަހުދާ ޔުނިޓް 2000 އަޅުގަނޑުމެން ތެރެއަށް ތައާރަފްވެގެން ގޮސް އެ އަހަރު ވަނީ 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ މަގާމް ހޯދާފަ. އަދި ޖެހިގެން އައި 2002 ވަނަ އަހަރު އެންމެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭގަ ޒަހުދާ ވަނީ ގައުމީ މުބާރާތަށް ހިމެނިފަ. އަދި 2005 ވަނަ އަހަރު އަދި އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބަށް ކުޅެމުން ވެސް ޒަހުދާ ވަނީ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނިފަ. އެހެންކަމުން ޒަހުދާއަކީ މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އެންމެ ކާމިޔާބު ގިނަ އެއް ކުޅުންތެރިޔާ ހަމަ ދަންނަވާލުމަކީ އެހެން ކުޅުންތެރިންނަށް ކުރެވޭ ބޭއިންސާފެއް ނޫން. ދެން އަޅުގަނޑަށް ބީޖީ ސްޕޯޓްސުން ފާހަގަކުރެވޭ ތަންކޮޅެއް ބީޖީގެ ސްޕީޑް ރަނގަޅު އާރްއެލްސީއަށްވުރެ. އާރްއެލްސީ ޕްލޭޔަރުން ކުޑަ ތަންކޮޅެއް ސްޕީޑް ދަށްކޮށް މިއުޅެނީ. މި އަޅުގަނޑަށް ހީވަނީ ވެދާނެ ފަހަރެއްގަ ކޯޗްގެ ޓެކްޓިކްސްއަކަށް ވެސް ނޫނިއްޔާމު ޕްލޭޔަރުންގެ ސްޕީޑް ނެތީއޭ ބުނުމަށްވުރެ ރަނގަޅުވާނީ ކޯޗުގެ އަދި ފަހަށް އަދި ބަހައްޓާލާފަ ހުރީ ކަންނޭނގެ ދެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ. އަދި މާޔަން. ދެންމެ އެވީ ވަޔަލޭޝަނެއް، ޓްރެވެލިންއެއް އެއީ. އެ ބޯޅަ ހިފައިގެން ދެ ސްޓެޕަށްވުރެ ދެ ފިޔަވަޅަށްވުރެ ގިނައިން އަޅައިފިއްޔާމު އޭތި މޫވިން ވާނެ، ޓްރެވެލިން ވާނެ. ފިރިހެން ކުޅުންތެރިން އަޅާ ބަލާއިރު އަންހެން ކުޅުންތެރިން ކުޅޭއިރު ތަންކޮޅެއް ގިނައިން ޓްރެވެލިން ވަޔަލޭޝަން ފެނޭ އެހެންނޫންތޯ ނަޒީ؟ އާދެ، އާދެ. އަސްލު ޝިއުރާ ކިހިނެއް ވެގެންތޯ މިހާ ތަންކޮޅެއް ގިނައިން ޓްރެވެލިން ވަޔަލޭޝަން އަންހެން ކުޅުންތެރިންގެ ފެންނަނީ މި؟ އަޅުގަނޑަށް ހީވަނީ މާބޮޑަށް ހާސްވަނީ ކޮންމެ ކުޅުންތެރިއެއްވެސް އިނގޭ މީ ވަޔަލޭޝަނެއްކަން. އެކަމަކު ދެން ކޯޓަށް އެރީމަ އެއްވެސް ކުޅުންތެރިއެއް ބޭނުމެއް ނުވޭ މީ ޓްރެވެލިން ވާކަށް. ނަމަވެސް ހާސްވެގެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ވެސް އެހެން ވާތީވެ. އާދެ، މިކަހަލަ މެޗެއްގަ ހަމަ ޔަގީނުން ވެސް މި ފައިނަލް މެޗެއް ކަހަލަ މެޗަކަށް އާ ކުޅުންތެރިން އަޅުމެންނަށް ވަރަށް ގިނައިން އެބަ ފެނޭ. ހަމަ ފައިނަލް މެޗެއްގަ ފުރަތަމަ ފަހެއްގަ ހިމެނިގެން ކުޅެފަ ނެތް ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް. ހަމަ ޔަގީނުން ވެސް އެ ކުޅުންތެރިންނަށް ވަރަށް ބޮޑު ޕްރެޝަރެއް އޮންނާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. ކީކޭތޯ ނަޒީ؟ އުމޭރާ ދެންމެ ވައްޓާލި އުމޭރާ ވަރަށް ގިނަ އާއްމުކޮށް ޝޫޓް ކުރާ ތަނެއް ހަމަ ހުސްކޮށް ލިބިއްޖާ ވަރަށް ގެރެންޓީކޮށް އެތަނުން ވައްޓާލާ ކަހަލަ ތަނަކުން ލިބުނީ ދެންމެ އުމޭރާ. އުމޭރާއަކީ މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ކުޅުންތެރި. އުމޭރާއަކީ ކުރިއަރަމުން އަންނަ ޒުވާން އުއްމީދީ ބާސްކެޓް ކުޅުންތެރިއެއް. ޝަނޫން، މިހާރު ކޯޓުމަތި މި ފެންނަ މި ތިބަ 10 ކުޅުންތެރިންގެ ތެރެއިން އަޅުގަނޑަށް ގިނައިން މި ފެންނަނީ ހަމަ މި ފައިނަލަށް އާ ކުޅުންތެރިން އިނގޭތޯ މި ބުނީ. މި ފެންވަރުގެ ޕްރެޝާ މެޗަކަށް އާ ކުޅުންތެރިން އަޅުގަނޑު ބުނަން ޖެހޭނީ. އެ ހަމަ މި ޝަނޫން ވެސް އެއްބަސްވާނެ ކަންނޭނގެ މިތަނު ގިނަ ކުޅުންތެރިންނަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފައިނަލް މެޗަކުން ގިނަ ފަހަރު ބެންޗުން ފެންނާނެ ވަރުގެ ކުޅުންތެރިން. އެހެން އަޅުގަނޑުމެން ދެމީހުން ހަމަ މިދިޔަ އަހަރުން ފެށިގެން ކޮމެންޓްރީ ދެމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަ ކުޅުންތެރިން އެހާ ރައްޓެހި މޫނުތަކެއް ނޫން މިއުޅެނީ ގިނަ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ. އާދެ، އަޅުގަނޑުމެންނަށް މިފަހަރު މި މުބާރާތަކީ ތަންކޮޅެއް އާ ކުޅުންތެރިންގެ ހުނަރު ފެނިގެން ދިޔަ މުބާރާތެއް. އާދެ، މަޝްހޫރު ބައެއް ކުޅުންތެރިން މިފަހަރު މުބާރާތުގަ ނުކުޅުމާ ވެސް އެކު، އާ ކުޅުންތެރިންނަށް ވަނީ ބާސްކެޓުގަ އިތުރު ފިޔަވަޅެއް ކުރިއަށް ޖައްސާލުމަށް ފުރުސަތު ލިބިފަ. އާދެ، އެ ފުރުސަތުގެ ބޭނުން ހިފައިގެން މިހާރު އެ ކުޅުންތެރިން ކުޅަމުން އެ ގެންދަނީ. އަޅުގަނޑު ދަންނަވާނެ މި ހަމަ ބާސްކެޓަށް ހަމަ ލިބުނު ރަނގަޅު ކުރިއެރުމެކޭ މި ކުޅުންތެރިންގެ ހުނަރު. ހަމަ ޔަގީނުން ވެސް ދެން އިތުރު މެޗަކަށް ނިކުންނައިރު މި ކުޅުންތެރިން އަލެއް ނުވާނެ. އާދެ، އާދެ. ކިހިނެއްތޯ ޝިއުރާ މިކަން ވޭތެރެ ދެކެނީ؟ އަދި މި ކުރީގަ ނުކުޅެވިފަ ތިބި ނޫނީ ބެންޗްގަ އެހާ ކުޅެން ޗާންސް ނުލިބިފަ ތިބި ކުދިންނަށް ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ މިކަހަލަ މުބާރާތެއްގަ ގައުމީ މުބާރާތުގެ ފައިނަލެއް ކުޅުން ނޫނީ މިކަހަލަ ބޮޑަކަށް އެމީހުންގެ ކުޅުން ދައްކާލެވުން މީ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ ކުރިއަށް އޮތްތާގަ ބާސްކެޓަށް. އަދި މެޗުގެ ފުރަތަމަ ޖަމްބޯލް އެއްނުންތޯ؟ ޖަމްބޯލް މިލިބެނީ ދެ ޕްލޭޔަރުން އެއްކޮށް ހިފައިފިއްޔާމު އޭތި 50-50 ބޯލަކަށް މިވަނީ. ދެން ބޯލް ޕޮޒިޝަން މި ލިބެނީ އެންމެ ފުރަތަމަ ލިބިފައި ޓީމުނުން އަނެއް ޓީމަށް އަބަދުވެސް. އާދެ، ދެންމެ ޖަމްބޯލް މި ލިބުނީ ބީޖީއަށް. ބީޖީއަށް. ދެން ޖަމްބޯލް ލިބޭނީ ހަމަ ޔަގީނުން އާރްއެލްސީ. އާރްއެލްސީ، އާދެ. އާދެ، ސްކޯ ބަލާއިރު ހަމަ އާރްއެލްސީ 8 ޕޮއިންޓް، ބީޖީ 7 ޕޮއިންޓް. އާދެ، ފުރަތަމަ ފަށައިގެން 2 ޕޮއިންޓުގެ ލީޑެއް ބީޖީ ނެގިނަމަވެސް މިހާރު މިއޮތީ ސްކޯ އަޅުގަނޑުމެންނަށް ކުޑަކޮށް ތަފާތުކޮށް ފެންނަން މިއޮތީ އާރްއެލްސީ 8 ޕޮއިންޓުގެ. އެހެންކަމުން 1 ޕޮއިންޓުގެ ލީޑެއް އެބަ. މީކީ ބާސްކެޓަށް ބަލާއިރަކު ލީޑެއް ނޫން. އެހެންނަމަވެސް އެންމެ ޕޮއިންޓެއް ވެސް ކުރިއެރުމެއް އޮވެއްޖިއްޔާ ހަމަ ޔަގީނުން ވެސް މެޗު ނިމޭއިރު މިގޮތަށް އޮތަސް މޮޅުވާނެ އާރްއެލްސީ. އަދި އަޅުގަނޑަށް ހީވަނީ އަދި ދެ ޓީމް ވެސް މި ފެންނަނީ ވަރަށް ހަމަ ނުޖެހޭ ކަހަލަ ގޮތަކަށް. ދެން އެކަހަލަ ގޭމެއް ދެއްތޯ މި ފެންނަނީ. އަދި އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ޕްލޭޔަރުން އެކްސައިޓް ވެ ތިބި ވަރުން ތަންކޮޅެއް ބޮޑަށް ވަރުބަލި ވަނީ ކަންނޭނގެ. މޫނުމަތިން އެބަ ފެނޭ ވަރުބަލިވުން ކޮންމެސް ވަރަކަށް. ފުރަތަމަ ކުއާޓަރުގެ އަދި ގާތްގަނޑަކަށް މާ ގިނަ ވަގުތެއް ނުކުޅެވޭ. ހަމަ ވަރުބަލިކަން މި ފެނުމަކީ އަސްލު ފުރަތަމަ ފަހެއްގެ ތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ޕްރެޝަރގެ މި ސައިންސްތަކެއްހެން މި ފެންނަނީ އަސްލު. އަދި މިގޮތަށް ވަރުބަލިވާ ކަމަށް ވެއްޖެއްޔާ ބެންޗުގަ ތިބި ކުޅުންތެރިން އަރުވަން ޖެހިދާނެ އެއްނުންތޯ؟ އަދި މިހާރު އޭނދީ ޗޭންޖެއް ގޮސް އިނގޭތޯ އާރްއެލްސީ. ރިންގު ތެރޭގަ އެނބުރި ލާފައި ނިކުތީ އެ ހަމަ ހިތްދަތިވާ ގޮތަށް ދިޔައީ. ޕޮޓަކަށް ވެފަ އެކަމަކުވެސް ޕޮޓަކަށް ނުވެ ދިޔައީ. އަދި 8 ޕޮއިންޓް 7 ޕޮއިންޓުގެ މަތީ. އަދި ފައުލް ރޭޓަށް ބަލާއިރު އަދި ހަމަ އެއްވެސް ޓީމެއްގެ މާ ފައުލް ރޭޓެއް ނެތް. އަދި އާރްއެލްސީގެ މުޅިއެކު އެންމެ ފައުލެއް. އަދި ނަމަވެސް ބީޖީގެ ދެ ފައުލް. އަދި އަނެއްކާވެސް ތަންކޮޅެއް އިސްކޮޅުން ދިގު ޕްލޭޔަރެއް މި އެރުވީ، އިސްކޮޅުން ކުރު ޕްލޭޔަރެއް ބާލާ. މީ ހަމަ އަޅުގަނޑަށް ހީވަނީ ބީޖީއަށް ހަމަ ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖްތަކެއްހެން މި. އެ ސްކިލްގެ ގޮތުން ބަލާއިރުވެސް ނައްފަ އަދި ޝައްފަ ދެ ކުޅުންތެރިންނަކީ އިސްކޮޅު ހުރި ބޮޑުތަނުން ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅޭ ދެ ކުޅުންތެރިން. އެހެން އަދި އޭގެ އިތުރަށް މި ނަމްބަރ 14 އިސްކޮޅުން ދިގު ކުޅުންތެރި އެތެރެއިން އައިމަ އެމީހުންނަށް ތަންކޮޅެއް ސަޕޯޓް ލިބިގެންދާނެ. އާދެ، ނަމްބަރ 14، އާދެ، ޝާއިނާ، އާދެ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ޝާއިނާއަކީ ނެޓްބޯޅަޔާ ވޮލީގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ މޫނެއް. އަދި މިހާރު ހަމަ ވޮލީގަ ނެޓްބޯޅައިގަ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރި. އަދި ބާސްކެޓް މުބާރާތެއްގަ ޝާއިނާ މި ކުޅެނީ މުޅިން އަލަށް. އެހެންނަމަވެސް މި މުބާރާތުގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ޝާއިނާ ވަނީ ދައްކާފަ. ޝާއިނާ ކުޅުމާ ބެހޭގޮތުން ޝިއުރާ ކީކޭތޯ ވިދާޅުވަނީ؟ ޝައިނާ މުބާރާތުގަ އާ ކުޅުންތެރިޔަކާ ބަލާ ވަނީ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ. އޭނަ ކުޅޭ ޕޮޒިޝަނުން ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުންދޭ. މި އަނެއް މި ދެވަނަ ބުރުގަވެސް ފުރަތަމަ ބުރުގަވެސް ކުޅުނު ހުރިހާ މެޗުތަކުން ވަރަށް ރަނގަޅަށް. ދެން މިރޭވެސް އަދި ޝައިނާގެ މާބޮޑު ކުޅުމެއް ނުފެނުނަކަސް ކުރިއަށް އޮތްތާގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާނެ ކަމަށް ލަފާ ކުރެވޭ. ދެންމެ އިސްކޮޅުގެ ބޭނުންކޮށްގެން ޝައްފަ ބޯޅަ ހޯދީ. އެހެންނަމަވެސް ޝައްފައަކަށް ޕޮޓް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވާ. ދެން އިދިކޮޅު ކުޅުންތެރި ހުރަސްއެޅި. އެހެންކަމުން ފްރީ ތްރޯ ކަން ފުރުސަތު ލިބުމުން އޮތީ ޝައްފައަށް. އަދި މީ އިނގޭތޯ މި ބީޖީން ނަގާ އަސްލު އެޑްވާންޓޭޖަކީ. އެމީހުން ގޭމް ފާސްޓް ކުރަން ބޭނުން ނުވާ އެއް ސަބަބު ކަމަށް ވެދާނެ މީ ދިގު ޕްލޭޔަރުން ތިބީމަ ދުރުން ޝޫޓުކޮށްފަ ރީބައުންޑަކީ ޔަގީން އެއްޗެއް ވީމަ އެމީހުންގެ ދިގު ކުޅުންތެރިން ނަގާނެކަން ޔަގީންކަން އޮންނާތީ. ބޯޑުދަށުން ނަގާ އީޒީ ބާސްކެޓް ނޫނިއްޔާ ދެ ފްރީ ތްރޯ. އެ ހަމަ ޔަގީން އެއްޗެއް. އެހެންވެގެން ކަންނޭނގެ ތަންކޮޅެއް ސްލޯކޮށް ބީޖީ ކުޅުންތެރިން މި ފެންނަނީ. އާދެ، ވަރަށް އުނދަގޫން ދެންމެ ޝައްފަގެ ޕޮޓް ވެއްޓިއްޖެ. އާދެ، ބޯޑުގަ ޖެހިފަ ވެއްޓުނީ. ދެވަނަ ޕޮޓް ވެސް ކާމިޔާބުކޮށްފަ 2 ޕޮއިންޓް ވެސް މި ހޯދިނީ ޝައްފަ. އާދެ، މިހާރު ބީޖީ ބަލާއިރު ބީޖީގެ މިތިބީ ހަމަ އިސްކޮޅުގެ އެއްވަރުގެ އިސްކޮޅެއް ލިބިފަ ތިން ކުޅުންތެރިން. ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މިކަހަލަ މެޗަކަށް ބަލާއިރު ނޫންތޯ؟ ވަރަށް ބޮޑު. މިހާރު ޒޯން އެތެރެއަށް ޑްރައިވް ކޮށްގެން ވަދެ ވައްޓަން ވަރަށް އުނދަގޫވާނެ އާރްއެލްސީ ޓީމަށް. ކޮންމެ ގޮތެއްވި އިސްކޮޅުން ކުރު ކުޅުންތެރިޔަކަށް. ދެންމެ ހަމަ ތިބޭފުޅުންނަށް ތި ފެނުނީ އަޅުގަނޑު ބުނި ތަން ދިގު ތިން ކުޅުންތެރިންގެ މެދަށް ފައްލޫނަށް ގޮސް އެ ވަދެވުނީ ބޯޅަ ކޮންޓްރޯލުން ނައްޓާލައިގެން ގޮސް ކޮންމެސް ވަރެއްގެ އަނިޔާ ވެސް ލިބިއްޖެ ކަންނޭނގެ. އާދެ، ހަމަ ޔަގީނުން ވެސް މި ހިސާބުގަ ފައްލޫނާ ފަދަ ކުޅުންތެރިޔަކަށް އާރްއެލްސީން އަނިޔާ ވުމަކީ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވެގެން ދާނެ. އެހެންނަމަވެސް ބަލާ ބެލުމަށް އެހާ ސީރިއަސް އަނިޔާއެއް ހެންނެއް ހިޔެއް ނުވޭ. ކީކޭތޯ ނަޒީ؟ އާދެ، އަޅުގަނޑު ވެސް މާ ސީރިއަސް. އަޅުގަނޑަށް ހީވަނީ އޮފް ބެލެންސް ވެގެން ދިޔަ ގަޑީގަ ޗާޖު ނަގަން އެރީ ޝައިނާހެން. އަޅުގަނޑަށް ޝައިނާގެ ގައިގަ ޖެހުނީ ކަންނޭނގެ. ނަމަވެސް ފައްލޫނާ ބަދަލުކޮށްލީ އެހެންނޫންތޯ މި؟ އަޅުގަނޑު ޗޭންޖް ކޮށްލައިފަ. އާދެ، މިހާރު ފައްލޫނާ ޗޭންޖް ކޮށްލައިފަ. ބަދަލުގަ އެހެން ކުޅުންތެރިޔަކު މިހާރު ކުޅެން އަރާ މިހިރީ. އާދެ، ސީރިއަސް ނޫން ކަމުގަ ވީނަމަވެސް ވަގުތުން ފަރުވާ ހޯދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ރަންވޭއަށް ލިބުނު އެ ވައްޓާލަން. އެހެންނަމަވެސް ތަންކޮޅެއް އަވަސްވީ އަޅުގަނޑަށް. އަވަސްވީ ދެއްތޯ؟ އާދެ، ވަގުތުން ވަގުތަށް ޑިސިޝަން ނަގަން ހަދައިގެން އަޅުގަނޑަށް ހީވަނީ ޕޮޓާ އަމާޒު ނުވެ ބޭރަށް ދިޔައީ. މަޑު ކޮށްލާފަ އެހެން ކުޅުންތެރިންނަށް ފުރުސަތު ހޯދަން އުޅުނުނަމަ ކޮންމެސް ވަރަކަށް ފަހަރެއްގަ ފައުލްއެއް ވެއްޖެސް ލިބިދާނެ ކަންނޭނގެ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތިބުނީ. ދެންމެ މަޑުކޮށްލިނަމަ ފަހަތުން އައި ކުޅުންތެރިޔަކާ ފައުލްއެއް ހޯދުމަކީ ހަމަ ވަރަށް ކައިރީގަ އޮތް ކަމެއް ދެން. އާދެ، ފަޒްލޫނާގެ ބަދަލުގަ ކުޅެން އަރާ މިހިރީ ފައިރޫޒާ. ފައިރޫޒާ އަތުގަ ބޯޅަ މިއޮތީ، ފައިރޫޒާ އެއްލި. ޝިއުރާ، އަޅުގަނޑަށް ހީވަނީ ތިން ބިގް މޭން މިހާރު އެތެރެއަށް ލައިގެން އިސްކޮޅުން ދިގު ތިން ކުޅުންތެރިން ލައިގެން މި ކުޅެނީ ބީޖީ. އޭގެ އެޑްވާންޓޭޖް ދެންމެ ނެގި ވަރަށް ރީތި ޗާޖިންއެއް ޝައިނާ ނެގި. ޝިއުރާއަކީ ވެސް އަޑިއަށް ކުޅޭ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. އަޅުގަނޑު ކޮށްލަން ބޭނުން މި ސުވާލު. މި ކިހާވަރެއްގެ އެޑްވާންޓޭޖަކަށް ބީޖީ ސްޕޯޓްސްއަށް ވެގެން ހިނގައިދާނެތޯ ގޭމުގެ ތިންވަނަ ނޫނީ ހަތަރުވަނަ ކުއާޓާ ހިސާބު؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ތިން ދިގު މީހުން ލައިގެން ކުޅުމަކީ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެކޭ. އެއީ އިދިކޮޅު ޓީމްގަ އެންމެ ބިގް މޭނެއް ހުރެފަ، އެންމެ ދިގު މީހެއް ހުރެފަ. އެއީ ރީބައުންޑިންގަ ދެން އަދި އެތެރެއަށް ވަދެގެން ނުކުޅެވޭ ވަރު ތިން މީހުން އެތެރެ ޕެކްކޮށްލާ، ޕެކްވެގެން ކުޅޭ ކުޅުމުގަ އަނެއް އިދިކޮޅު ޓީމަށް ވަރަށް އުނދަގޫވެގެންދާނެ އަސްލު ތިން ދިގު މީހުން ހުންނަންޏާމު ކުޅޭ. މި އޭގެ އެފެކްޓް ފެނިދާނެ ހީވަނީ ފަހު ކުއާޓާގަ ނޫނީ ތިންވަނަ ކުއާޓާގަ. އާދެ، ސްކޯ ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ތަންކޮޅެއް ސްކޯ ރޭޓް ދަށްކޮށް އުނދަގޫކޮށް މި ފެންނަނީ. ތަންކޮޅެއް ގިނައިރު އެއް ސްކޯއެއްގަ އޮންނަތަން މި ފެންނަނީ. މިހާރު 9-10ގަ އޮންނަތާ ވެސް ގާތްގަނޑަކަށް މިނެޓެއް ހާއިރު ޖާދެ. ފުރަތަމަ ކުއާޓާ ނިމެން މިހާރު މިއޮތީ 34 ސުކުންތު ބާކީ. ފުރަތަމަ ކުއާޓާ ނިމެމުން ދާއިރު، އާދެ، 12-9ކުން ކުރީގަ މިއޮތީ އާރްއެލްސީ. އާދެ، ރަނގަޅަށް ބީޖީއަށް އެޑްވާންޓޭޖްތަކެއް ހުރިކަމުގަ ވީނަމަވެސް އާރްއެލްސީ ވަރަށް ހިތްވަރުކޮށްގެން ހަމަ ކުޅެމުން ގޮސް ސްކޯ މިއޮތީ 3 ޕޮއިންޓުގެ ކުރިއެރުމެއް ހޯދާފަ. މިހާރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ޝަނުން، އަޅުގަނޑު ބުނާނީ އާރްއެލްސީ ފުދޭވަރަކަށް ޓީމް ގޭމެކޭ މި ކުޅެނީ. ނަމަވެސް ބީޖީން ބޮޑަށް މި ފެންނަނީ ހަމަ އިންޑިވިޖުއަލް ޕްލޭ. ދެންމެ ޒަހުދާ ވަން އެތީގެ ހަމަ ތިން ޕްލޭޔަރުން ތެރޭ ފޯސް ކުރި ބާސްކެޓަށް. އެހެންވުމުގެ ސަބަބުން އޭތި މިސްވީ. ނަމަވެސް ދެންމެ ނަފްއާ އެތިވެސް ހަމަ ދެ ޕްލޭޔަރުން ތިއްބަ ފޯސް ކުރި. ނަމަވެސް ނަފްއާ އިސްކޮޅު އެޑްވާންޓޭޖް އިނީމަ އޭތި އެ ކާމިޔާބު ކުރީ. އެހެންވީމަ މީގަ ބޮޑަށް ބީޖީ ވެސް ޓީމް ގޭމަކަށް ގޮއްސިއްޔާ އަޅުގަނޑަށް ރަނގަޅުވާނެ. އާދެ، ފުރަތަމަ ކުއާޓާ ނިމިގެން މިދިޔައީ 11-12އަށް އާރްއެލްސީ ކުރީގަ އޮވެގެން. ދެންމެ ނަފްއާ ވައްޓާލި ޕޮއިންޓާއެކު ސްކޯ ކައިރިވެގެން މިދިޔައީ އެންމެ ޕޮއިންޓަކަށް. އާދެ، މިހާރު ސްކޯ މިއޮތީ 11-12ގަ އާރްއެލްސީ ކުރީގަ. ފުރަތަމަ ކުއާޓާ ނިމިގެން މިދިޔައީ. އާދެ، ދެންމެ ފެނިގެން ދިޔަ، އާދެ، ދެންމެގެ ޕޮޓް. އާދެ، ނަފްއާ ވައްޓާލި ވަރަށް ރީތި އިންޑިވިޖުއަލް ސްކިލްއެއް. އާދެ، ވަރަށް ރީތިކޮށް ނަފްއާ ވައްޓާލި ޕޮޓެއް. އާދެ، ބާސްކެޓްގަ އަންހެން ކުޅުންތެރިން ހަމަ އާންމު ގޮތެއްގަ ސްކިލްފުލް ކުޅުންތެރިން ޕޮޓް ކުރާ ގޮތަށް މި ޕޮޓް ކުރީ. ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު، އާދެ، ނަޒީ، ކޮންކަހަލަ ކަންތަކެއްތޯ ފުރަތަމަ ކުއާޓާ ފާހަގަކުރެވިގެން ދިޔައީ؟ ފުރަތަމަ ކުއާޓާ އަޅުގަނޑަށް ފާހަގަކުރެވެން ދިޔައީ ހަމަ ދެ ޓީމު ވެސް ސްލޯ ގޭމެއް ކުޅެން މިއުޅެނީ. ނަމަވެސް ސްލޯ ގޭމެއް ކުޅެގެން އެޑްވާންޓޭޖް އޮތީ ބީޖީއަށޭ އަޅުގަނޑު ބުނާނެ އަދި އޮތީ. އެހެންވީމަ އާރްއެލްސީ ޓީމުން ގޭމް ފާސްޓް ކޮށްފިއްޔާ ބީޖީގެ މިތިބަ ދިގު ކުޅުންތެރިން ތަންކޮޅެއް ވަރުބަލި ވެއްޖިއްޔާ ނޫނީ ފައުލް ޕްރޮބްލަމްސް އައިއްސިއްޔާމު އާރްއެލްސީ މި ގޭމު ބޮޑު ތަފާތަކުން ނޫނިއްޔާމު 10 ވަރަކަށް ޕޮއިންޓް ތަފާތުން މޮޅުވުމުގެ ޗާންސް އެބައޮތް. އެއީ އާރްއެލްސީ ކުޅުންތެރިން ތަންކޮޅެއް ފާސްޓް އަޅުގަނޑަށް މިހާރު ގައިމުވެސް ގޭމް ފެންނަ ގޮތުން ވެއްޖިއްޔާ ބީޖީ ކުޅުންތެރިންނަށްވުރެ. އާދެ، ފުރަތަމަ ފަށާ އަޅުގަނޑުމެން ދައްކަމުން ގެންދިޔައީ ބީޖީއަށް ހުރި އެޑްވާންޓޭޖްތަކެއްގެ ވާހަކަ. އެހެންނަމަވެސް ފުރަތަމަ ކުއާޓާ ނިމުނު އިރު ސްކޯ ބޯޑަކުން ހަމަ ޔަގީނުން ވެސް އެޑްވާންޓޭޖްތައް ފެންނާކަށެއް ނެތް. އެހެންކަމުން ކީކޭތޯ ޝިއުރާ ވިދާޅުވަނީ؟ އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ ކުއާޓާގަ، އަނެއް، ބީޖީގެ އަޅުގަނޑަށް ހީވަނީ ރީބައުންޑިންގެ ބޮޑު ޕަސެންޓެއް މި ނަގާފަ މިވަނީ. ދެން އެކަމު އޭތިގެ ފިނިޝިން ނުގެނެވޭތީ ކަންނޭނގެ މި ސްކޯއެއް މި ބަދަލު ނައިސްގެން މިއުޅެނީ. އަދި ދެވަނަ ކުއާޓާގެ ކުޅުން އަދި ފެށުނީ. ފެށުނުއިރު އަދި ފުރަތަމަ ކުއާޓާގަ ލިބުނު ލީޑު އަނެއްކާސް މިއޮތީ ކުޑަ ތަންކޮޅެއް ހަމަ އަނެއްކާސް ކުރިއަށް ޖައްސާލާފަ. މިއޮތީ 14-11. ދެންމެ އާރްއެލްސީ ވައްޓި ޕޮޓާއެކު މިއޮތީ އަނެއްކާސް. އަދި ޝަނޫން، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބީޖީ ތަންކޮޅެއް އެކަނި އިންޑިވިޖުއަލް ގޭމަކަށް ދާން އުޅޭތަން. އެހެންވުމުގެ ސަބަބުން ކަންނޭނގެ މި ރަނގަޅު އޮފެންސެއް ނެހެދިގެން މިއުޅެނީ. ކޮންމެ ފަހަރަކު ވެސް ވަރަށް ރަނގަޅަށް ޑިފެންސް އެބަ ކުރޭ. ކޮށްފަ މިކޮޅަށް އައިސް އޮފެންސް ނެހެދިގެން މިއުޅެނީ. އަދި ބީޖީގެ އާރްއެލްސީގެ އެޓޭކް އަނެއްކާސް. އަދި އާރްއެލްސީން އެޑްވާންޓޭޖް ހަމަ ބޭނުން ކުރަމުން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެޓީމަށް ލިބިފަވާ އަދި ދެންމެ ހަމަ ފައުލަކަށް. އަދި މިހާރު އަޅުމެންނަށް މި ފެންނަ ކުޅުންތެރިންނަކީ އަދި ބާސްކެޓުގަ ހަމަ ވަރަށް މަޝްހޫރު ކުޅުންތެރިން. އެހެންނަމަވެސް މި ފަހަރުގެ މުބާރާތުގަ ނުކުޅޭ ކުޅުންތެރިން އަދި އޭގެ ތެރޭގަ ނާޒިމާ، ރީމާ، އަދި ނަތާޝާ، އަދި ޒުހުދާ، ހުދާ ވަރަށް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި މި މުބާރާތުގަ ރާއްޖޭގެ މަޝްހޫރު ވަރަށް ގިނަ ކުޅުންތެރިން ކުޅޭ. އޭގެ އިތުރުން ހަމަ ރިޝްމާ އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ރާއްޖޭގެ ބާސްކެޓުގަ އެއްވަނަ ކުޅުންތެރިޔާ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހަމަ މިދިޔަ އަހަރުގެ ހަވީރުން ހޮވި އެންމެ މޮޅު އަންހެން ކުޅުންތެރިޔާ މަގާމް ހޯދި ރިޝްމާ ވެސް މިފަހަރު މުބާރާތުގަ ނުކުޅޭ. އެހެންކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އާ ކުޅުންތެރިންތަކެއް ފެންނަމުން މިދަނީ. ހަމަ ކުރިން ވެސް ދެންނެވި ފަދައިން މި ހަމަ ބާސްކެޓަށް ލިބިގެންދާ އިތުރު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އާދެ، ވަރަށް ރީތި ސްޓީލްއަކާ އެއްކޮށް މި ވައްޓާލި ބާސްކެޓެއް. ވަރަށް ވަރަށް މޮޅު ޕްލޭ. ދެންމެ ނަމްބަރ 12 އެ ނިންމާލި ވަރަށް ރީތި. އަދި އާރްއެލްސީން ވެއްޓި ޕޮޓާ އެކު ބީޖީން މިނެގީ ޓައިމް އައުޓެއް. އަދި ޓައިމް އައުޓް ނަގަން ޖެހޭ ވަރަށް މިހާރު ސްކޯ މިއޮތީ ތަފާތުވެގެން ގޮއްސަ. އަދި މިއޮތީ 7 ޕޮއިންޓަށް ލީޑް ފުޅާވެގެން ގޮސްފަ. އަދި މަޑުމަޑުން ފުޅާ ކުރަމުން ދިޔަ ލީޑް މިހާރު މިއޮތީ 7 ޕޮއިންޓަށް ފުޅާވެގެން ގޮސްފަ. އަޝޫރާ މިހާރު މިއޮތީ ހަމަ މަޑުމަޑުން މި ދަނީ ދޫވަމުން. އަދި މި ކުއާޓާގަ އަދި ބީޖީއަކަށް އެންމެ ޕޮޓެއް ވެސް ނުވެއްޓޭ. ކޮބާތޯ ބީޖީގެ މައްސަލައަކަށް ދިމާވެގެން އުޅޭ ކަމަކީ؟ ނާޒީ ވެސް ފާހަގަކޮށްލިހެން އެ ބީޖީ ސްޕޯޓްސް މި މަސައްކަތް ކުރަނީ އަނެއް އިންޑިވިޖުއަލް ޕްލޭ މާ ބޮޑަށް ފެންނަނީ އަޅުގަނޑުމެންނަށް. މި އެއްވެސް ކަހަލަ ގޭމް ސެޓްކޮށްގެން ނޫނީ ސެޓް އޮފެންސެއް ހަދާކަށް މަސައްކަތެއް ނުކުރޭ. ހަމަ ބޯޅަ ގެނެސް އަވަހަށް މަނެ ނިންމާލެވޭތޯ މި ބަލަނީ. ދެން ސްކޯ ނުވީމަ ރީބައުންޑް އަނެއްބަޔަށް ލިބުނީމަ، ފާސްޓް ބްރޭކް މި ފެންނަނީ ދެން އާރްއެލްސީ ފަރާތުން. އެހެންވެ އަޅުގަނޑު ހީވަނީ މި ތަންކޮޅެއް ސްކޯ ދަށްކޮށް މި ފެންނަނީ. އަދި 7 ޕޮއިންޓަކީ ވެސް އަދި މިހާރު ކުޅުމުގެ ވަގުތަށް ބާކީ އޮތް ވަރަށް ބަލާއިރު އެއީކީ މާބޮޑު މައްސަލައެއް ނޫން. އަދި ބީޖީގަ މިތިބަ ކުޅުންތެރިންނަކީ އަރާ ހަމަ ނުކުރޭ ވަރު ކުޅުންތެރިންނެއް ނޫން. އަދި އިސްކޮޅަށް ބަލާއިރު ވެސް އަދި ހުނަރަށް ބަލާއިރު ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރިންތަކެއް މިތިބީ. އެހެންކަމުން އެއްގޮތަކަށް އަދި މެޗުގެ ސްކޯ މިގޮތަށް ބުރަވާނެއެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. ހަމަ ޔަގީނުން ވެސް އަދި ހަމަ ޔަގީނުން ވެސް ބީޖީ ހިތްވަރު ކުރާނެކަން ވަރަށް ބޮޑަށް ޔަގީން ކުރެވޭ. އަދި ބީޖީން ހަމަލާއަކަށް ހައުމާ. އާރްއެލްސީން އަސްލު ކުޅެމުން މިދަނީ ވަރަށް އިންޓެލިޖެންޓް ޑިފެންސެކޭ އަޅުގަނޑު ބުނާނީ. އިނގޭތޯ އާރްއެލްސީ ކޯޗަށް އަޅުގަނޑު މީގެ ކްރެޑިޓެއް ދޭން ބޭނުން. ވަރަށް އިންޓެލިޖެންޓް ޑިފެންސެއް. އެއީ ހާއްސަކޮށް ބީޖީގެ ބޯލް ކޮންޓްރޯލަރަކީ ތްރީ ޕޮއިންޓް އެހާ އިތުބާރު ކުޅުންތެރިޔަކަށް ނުވީމަ ހަމަ ތިބޭފުޅުންނަށް ފެންނާނެ ވަރަށް ބޮޑަށް ދޫކޮށްލާފައި އޮންނަނީ އެއްކޮށް. އޭގެ ބަދަލުގަ އެތެރޭގަ މިތިބަ ދިގު ކުޅުންތެރިން ބްލޮކް ކުރަން އެ އިތުރު ޑިފެންސެއް އެތެރެއަށް ލައިގެން މަސައްކަތް ކުރަނީ އެތެރެ ޕެކް ކުރަން ވެގެން. އޭގެ ފުދޭވަރަކަށް ކާމިޔާބު އެބަ އާރްއެލްސީ ހޯދާ އެބަ. އެ އަޅުގަނޑު ފުދޭވަރަކަށް އިންޓެލިޖެންޓް ޕްލޭއެއް ކަންނޭނގެ ޑިފެންސެއް ކަންނޭނގެ މަތި އަދި ދެންމެ ވެސް އިނގޭތޯ ނަފް ހަމަ އެ ބޯޅަ ހަމަ ބަލާނުލާ އެއްލީ ރިންގާ ދިމާލަށް. އެއްގޮތަކަށް ވެސް ނަފް ކުޅުންތެރިޔަކު ކޮށްގެންވާނެ ކަމެއް ނޫން އެއީކީ. ދެންމެ އެއްވަރަށް މާ ހަމަޖެހިގެން ނަފްއަށް ޕޮޓް ކުރާނެ ފުރުސަތު އެބަ. ނަފް އެއްވަރު ވަކި އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކު މި ކޯޓު މައްޗަކު މިހާރަކު ނެތް. ނަފް ބޭނުން ގޮތަކަށް ނަފްއަށް އެބަ ކުޅެން ފުރުސަތު ލިބޭ. އެކަމަކު ވެސް ނަފް ދެންމެ ހަމަ ބަލާނުލާ އެއްލީ. އެގޮތަކަށް ހަމަ ޕޮޓެއް މިސްވެގެން އެދިޔައީ. އާދެ، އާދެ. އަނެއްކާ ސްޓީލްއެއް އެ ފެނުނީ. ވަރަށް، ވަރަށް ރަނގަޅު ހަމަ އިންޓަސެޕްޝަންތަކެއް މި ދަނީ. އަދި ހަމަ ފުލުފުލުގަ ބާސްކެޓްތައް ވައްޓަމުން އާރްއެލްސީ މި ދަނީ. އަދި މިހާރު ސްކޯ މިއޮތީ 9 ޕޮއިންޓަށް ފުޅާވެގެން ގޮސް 9 ޕޮއިންޓަށް. އަދި މީ ހަމަ ޔަގީނުން ވެސް ބީޖީން ވިސްނަން ޖެހޭނެ ކަމެއް. އަދި ބީޖީގެ ކޯޗް ހާދިއަކީ އަންހެން ބާސްކެޓުގަ ހަމަ އެންމެ ތަޖުރިބާކާރު އެއް ކޯޗް. އެހެންކަމުން ހަމަ ގައިމުވެސް ހާދީގެ ވިސްނުން ޓީމަށް އެންމެ ފައިދާވާނެ ގޮތަށް ވިސްނާނެކަން ގަބޫލުކުރެވޭ. އަދި މިހާރު ޓީމަށް ބަދަލެއް މިގެނައީ ހައުމާގެ ބަދަލުގަ މާޔަން ކުޅެން މިއެރުވީ. އަދި މާޔަންއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެއް ކުޅިވަރަށްވުރެ ގިނަ ކުޅިވަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދާ ކުޅުންތެރިއެއް. ވަރަށް ރީތި، ވަރަށް ރީތި ބާސްކެޓް. ހަމަ ސީދާ މި ޑިފެންސް ގޮވައިގެން ގޮސް ފައުލް ހޯދާފަ ބާސްކެޓް މި ވައްޓާލީ. ވަރަށް އިންޓެލިޖެންޓް ޕްލޭ ދެންމެ ސަމާ އެ ކުޅެލީ. 11 ޕޮއިންޓަށް މިހާރު މިއޮތީ ލީޑް ފުޅާވެގެން ގޮސް 11-22 މިހާރު މިއޮތީ އާރްއެލްސީ ކުރީގަ. ނަޒީ، މި އާރްއެލްސީގެ ޑިފެންސްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ފެންނަނީ މި ނަފްއަ، 15 ނަމްބަރު ނަފްއަޔާ އަނެއް 10 ނަމްބަރު ޒަހުދާ މިވަނީ އަބަދުވެސް ނަގާފަ. މި މޭން ކޮންމެސް ޕްލޭޔަރެއް ހުރޭ. ނަމަވެސް ދެން އެތެރޭގަ މިތިބެނީ ތިން ޕްލޭޔަރސް. އަޅުގަނޑަށް ހީވަނީ މި އަނެއް ޓްރަޔަންގަލް އެންޑް ޓޫ މި ޑިފެންސް ހެން އަޅުގަނޑަށް ހީވަނީ މި ކުޅެމުން މިދަނީ. އާދެ، މި ޓްރަޔަންގަލް އެންޑް ޓޫ ކުޅެމުން ދާއިރު އަޅުގަނޑުމެންނަށް އޭގެ އެ ޑިފެންސް އަސްލު އެހާ ރަނގަޅަށް އެފެކްޓިވްކޮށް ވޯކް އެ ކުރަނީ އަސްލު އެ ޓީމުގެ ބޭރުން ޖަހާ ކުޅުންތެރިޔަކަށް މި އޮންނަ ޒަހުދާ. ދެން ނަފްއަ ޒަހުދާ މި އޮންނަނީ އަބަދުވެސް ނަގާފަ. ދެން ނަފްއަ މި އިންނަނީ ކިރިޔާ ޝޫޓިން އިތުބާރު ކުޅުންތެރި. ދެން މިތިބީ ބޯޑު ދަށުން ގިނަ ސްކޯ ކުރާ ކުޅުންތެރި. އެހެންމަ ޒޯން ތެރެ ޕެކް ކޮށްލައިފިޔާ ވަރަށް އުނދަގޫވާނެ މި ކުޅުންތެރިންނަށް ސްކޯ ކުރަން. އެހެންމަ މި އަޅުގަނޑަށް ހީވަނީ މީގަ ބީޖީގެ ކޯޗް ކޮންމެސް ވަރަކަށް މިހާރު ވިސްނަން ވެއްޖެ ކަންނޭނގެ ގޭމް ޓެކްޓިކްސް އިތުރު ކޮންމެސް ގޮތަކަށް އެހެން ގޮތަކަށް ބަދަލު ކުރަން. އާދެ، ގާތްގަނޑަކަށް މިހާރު މި ކުއާޓާ ފެށިގެން އަދި ބީޖީއަށް އެންމެ ޕޮޓެއްވެސް ނުކުރެވޭ އިނގޭތޯ. މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ދެއްތޯ. އާދެ، އާދެ. އެންމެ ޕޮޓެއް ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބީޖީ ކޯޗް ވަރަށް ވިސްނަން ޖެހޭނެ އެއްނުތޯ. އާދެ. މީ ކޮންމެ ގޮތެއް ވެސް މި ފެންވަރުގެ މެޗެއް ކުޅެމުން ދާއިރު މިހާ ގިނައިރު ސްކޯއެއް ނުކުރެވި ދިޔުމަކީ ހަމަ ޔަގީނުން ވެސް ކުޅުންތެރިންގެ މޯޓިވޭޝަން ވެސް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމެއް. އެހެންކަމުން ޕޮޓެއް ވައްޓާލެވިގެން ނޫނީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން ޓީމު ހަމައެކަނި ލެވޭނެ. އާދެ، މީ ވަރަށް ގިނަ ކޯޗުން ވެސް އަދި ވަރަށް ގިނަ ޕްލޭޔަރުން ވެސް ފާހަގަކުރާ ގޮތުގަ ހާޑް ޑިފެންސެއް ކޮށްގެން ބާސްކެޓުން މޮޅުވެވޭނެ. އެކަމް އަޅުގަނޑުގެ ޕާސަނަލް މި ތިންކިން ހުންނަ ގޮތުން އަޅުގަނޑަށް ހީވަނީ ހާޑް އޮފެންސެއް ކޮށްގެނޭ ހާޑް ޑިފެންސެއް ކުރެވޭނީ. ރަނގަޅު އޮފެންސަކާ އެއްކޮށް ރަނގަޅު ޑިފެންސެއް އަންނާނީ. އޮފެންސް ދަށްވަމުން ދާވަރަކަށް ޑިފެންސް ހަމަ ދާނީ ދަށްވަމުން. އޭގެ ހެއްކެއް ކަންނޭނގެ މިހާރު ބީޖީ ޑިފެންސްގަ މާބޮޑު މަސައްކަތެއް ކުރާތަން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެންނޫންތޯ ޝިއުރާ؟ އަދި އަޅުގަނޑުވެސް ތި ވާހަކަ ވަރަށް ތާއީދު ކުރަން. ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް ތިބުނީ ނަޒީ. ރަނގަޅު އޮފެންސެއް ނެތި ރަނގަޅު ޑިފެންސެއް ނުކުރެވޭނެ، ރަނގަޅު ޑިފެންސެއް ނެތި ރަނގަޅު އޮފެންސެއް ނުކުރެވޭނެ. ރަނގަޅު އަނެއް މިހާރު ސްކޯ ކުރަމުން ދާނަމަ އެ ހަމަ ޓީމް އެންމެނަސް ލިބޭ މޯޓިވޭޝަނެއް ހަމަ ޑިފެންސް ކުރަން ވެސް އިތުރަށް. އަދި ބޮޑަށް މިހާރު ބީޖީގެ ވިސްނުން ބޮޑަށް މިހިރީ އޮފެންސްގަ ކޮޓެއް ވައްޓާލޭތޯ މަސައްކަތް މިކުރަނީ. އެހެންނަމަވެސް ޖެހިޖެހިގެން ގާތްގަނޑަކަށް ތިން ފަހަރު މަތިން މަސައްކަތް ކޮށްގެން ވެސް ކޮޓެއް ވައްޓައެއް ނުލެވުނު. ދެންމެ ހަމަ އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ ދެ ފަހަރެއްގެ މަތިން ހަމަ ޝައްފަޔާ އަދި ޝައިނާ މަސައްކަތް ކޮށްގެން ވެސް ކޮޓެއް ވައްޓައެއް ނުލެވުނު. މި ފެންވަރު ކުޅުންތެރިންނަށް ކޮޓެއް ނުވެއްޓި ގިނައިރު ވާ ކަމަށް ވެއްޖެ ހަމަ ޔަގީނުން ވެސް އެހެން ކުޅުންތެރިންގެ މޯޓިވޭޝަނަށް ވެސް ބަދަލު އަންނާނެ. މީ ހަމަ ޔަގީން ކަމެއް. އެހެންކަމުން މިވަގުތުކޮޅު ބޭނުން ހިފަން ކޮޓެއް ވައްޓާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ނަފްފާ ސަހުދާ. ނަފްފާ އަސްލު ބޭރުގަ އުޅޭތީ ކަންނޭނގެ އަޅުގަނޑަށް ތަންކޮޅެއް އުނދަގޫ. ނަފްފާ ތަންކޮޅެއް ބޮޑަށް އެތެރެއަށް ކުޅެންވީ ކަންނޭނގެ. ޓްރެވަލިން. އަދި ޓީމަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ ޒަހުދާއަކީ ވަރަށް އިތުބާރު ހަމަ ޝޫޓް ކުރާ ކުޅުންތެރި. އެހެންނަމަވެސް ބޮޑަށް ޒަހުދާ ބޮޑަށް ބޭރުން ކުޅެފަ އެތެރޭގަ ތިބި ދިގު ކުޅުންތެރިންނަށް ލައްވާ ޝޫޓް ކުރާ ގޮތަށް މި ބޮޑަށް ޓީމް ރާވާފަ މިއޮތީ. އެހެންކަމުން ބޮޑަށް އެހެންނަމަވެސް އެ ކުޅުންތެރިންނަށް ކޮޓް ނުވެއްޓި ދާތީ އަޅުގަނޑު ހީވަނީ މިހާރު އެހެން ގޮތަކަށް ވެސް ޓީމް ރާވަން އެބަ ޖެހޭހެން. ދެން އަޅުގަނޑު ހީވަނީ ޒަހުދާ ނުކުޅެވުނޭ ކުރިން ޝިހުރާ އިޝާރާތް ކޮށްލިހެން ޒަހުދާ ކާރީގަ ވަކިން އެބައޮވޭ އެއް ޑިފެންސިވް ޕްލޭޔަރެއް. އެހެން ވަރަށް އުނދަގޫވާނެ ޝޫޓް ކުރަން އަސްލު އެގޮތުގަ މި ޕްރެޝަރ ޑިފެންސެއް އޮންނައިރުގަ އެއް ޕްލޭޔަރެއް ކާރީގަ ކިތަންމެ ރަނގަޅަށް ޑްރިބަލް ކުރިޔަސް. ދެން އޭނަގެ ޕްރެޝަރ ރިލީޒް ކުރަން ޖެހެނީ ދެން މިތިބޭ ކުޅުންތެރިން އޭނަ ހެލްޕް ވާން ޖެހެނީ ސްކްރީން އެއްޗިހި ދީގެން އެކަހަލަ ކޮންމެސް ގޮތަކަށް. ނަމަވެސް އެކަހަލަ އެއްވެސް ޓީމް ޕްލޭއެއް ނުފެނޭ ބީޖީގެ ފަރާތުން އަދިއެއް ހަމަ ގައިމުވެސް. އަދި ދެ ފަހަރެއްގެ މަތިން ވެސް ފައުލެއް. އެހެންނަމަވެސް ދެންމެ ބާސްކެޓް ވެއްޓުނު ނަމަ ދެންމެ ކައުންޓް ކުރެވޭ ކަހަލަ ބާސްކެޓެއް އެއީ. އެހެންނަމަވެސް ދެ ފަހަރެއްގެ މަތިން ހަމަ ރިންގު ތެރޭ އެނބުރި ލާފައި ނިކުތީ. ދެންމެ ކުރިން ވެސް ހަމަ އެއްލި ބާސްކެޓް ވެސް ހަމަ އެނބުރި ލާފަ ނިކުތީ ހަމަ ޕޮޓެކޭ ހަމަ ބުނާ ވަރުގެ. އެހެންނަމަވެސް ޕޮޓެއް ނޫން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އަނެއް ބީޖީގެ ތިން ދިގު ކުޅުންތެރިން ތެރެއިން ވެސް މި އަނެއް އާރްއެލްސީގެ 14 ނަންބަރު ސަމާ ވަރަށް ގިނަ އޮފެންސިވް ރީބައުންޑްސްތަކެއް ނަގަމުން އެބަ ގެންދޭ. ދެން އެހެންކަމުން މި އަނެއް ސްކޯ ކުރުމުގަ އާރްއެލްސީއަށް ފަސޭހަވެގެން މިދަނީ ސަމާ ރީބައުންޑް ނަގާފަ ބޭރަށް ލަމުން މި ގެންދަނީ ބޯޅަ. އަސްލު ބޮޑަށް ސަމާ އެ ރީބައުންޑް ނަގާފަ އޭތި ސްކޯ ކުރެވެން ނެތިޔާ ކޮންމެސް އެހެން ހުސް ޕްލޭޔަރެއް އެބަ ފީލްޑް ކުރޭ. މިހާރު އެކަން އަސްލު ބީޖީ ސްޕޯޓްސުން ކުރާނަމަ ބީޖީ ސްޕޯޓްސްއަށް މާ ފަސޭހަ ވާނެ. އެއީ އިތުރު އެހެން ދިގު ކުޅުންތެރިން އެބަހުރި އެ ޕްލޭޔަރަށް ހެލްޕް ވާން ވެސް. ނަމަވެސް ބީޖީ ފަރާތުން އަދި މި ފެންނަ އިންޑިވިޖުއަލް ގޭމްގެ ސަބަބުން ކަންނޭނގެ މިއުޅެނީ މި ލީޑު ނޫނިއްޔާމު މި ރަނގަޅު މެޗެއް ނޫނިއްޔާ ރަނގަޅު ކުޅުމެއް ނުފެނިގެން ބީޖީ ފަރާތުން. އަދި އެހެންނަމަވެސް ފިރިހެން ބާސްކެޓާ އަންހެން ބާސްކެޓުގެ ތަފާތުތަކެއް އެބަހުރި. އަންހެން ބާސްކެޓުގަ ހަމަ ޔަގީނުން ވެސް ޓީމެއް ބޮޑު ލީޑެއް ނަގާފި އަނެއް ޓީމަކަށް އަރާ ކައިރި ކުރުމުގެ ވެސް ކޮންމެސް ކަހަލަ އުނދަގޫތަކެއް ކުރިމަތި ވާނެ. އެއީ ކުޅުންތެރިންނަށް ބަލާއިރު ވެސް ޕޮޓް ކުރުމުގަ ވެސް ފިރިހެން ކުޅުންތެރިންނަށް އަރާ ބަލާއިރު ހަމަ އުނދަގޫތަކެއް ހުންނާނެ. ވަރަށް އުނދަގޫތަކެއް ހުރޭ ހަމަ. އެހެންކަމުން މިހާރު މިއޮތް ލީޑަކީ ވެސް ކުޑަ ލީޑެކޭ އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އެހެންކަމުން މި ލީޑު އިތުރަށް ފުޅާވެގެން ގޮސްފިއްޔާ ހަމަ ފަހު ކުއާޓާތަކުގަ އާދެ ވަރަށް ރަނގަޅު ތްރީ ޕޮއިންޓެއް އެ ވައްޓާލަދިނީ ހައުމާ. އާދެ ހައުމާއަކީ އަޅުގަނޑުމެންނަށް އާންމުކޮށް މި ފެންވަރުގަ ފެންނަ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް ވަރަށް އިތުބާރާއެކު މި މުބާރާތުގަ ކުޅެމުން އަންނަ ކުޅުންތެރިން ހައުމާއަކީ. ހައުމާ އަޅުގަނޑުމެންނަށް އެމްބީއޭ ކަޕްގަ ފާހަގަކުރެވިގެން ދިޔައީ ޕޮލިސް ޓީމުގެ ކުޅުންތެރިއެއް ގޮތުގަ. އަދި އެ މުބާރާތުގަ އޭނަ ވަނީ އެ ޓީމަށް ރަނގަޅު ކުޅުމެއް ދައްކާދީފަ. ނަމަވެސް އެ މުބާރާތުގަ އެ ޓީމަށް މާ ރަނގަޅު ކާމިޔާބެއް ނުލިބުނު ކަމުގަ ވީ ނަމަވެސް ހައުމާގެ ކުޅުން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ކަމުގެ ހެއްކަކީ މިހާރު އެންމެ މަތީ ފެންވަރުގަ ހައުމާ ކުޅެމުން އަންނަކަން. ޝަނޫން، ހަމަ މިހާރު އާރްއެލްސީ ވެސް އެއްކަ ޕްރެޝަރ ދާތަން މި ފެންނަނީ ހަމަ ބާސްކެޓް ސްކޯ ކުރުމާ އެއްކޮށް. އެއްކަ ރަނގަޅު އޮފެންސެއް މިހާރު ނުހެދޭ. އޭގެ ބަދަލުގަ ބީޖީއަށް ހަމަ ފުލުފުލުގަ މި ލިބެނީ ބާސްކެޓް ވައްޓާނެ ފްރީ ޗާންސަސް ހަމަ އެއްޗިހި މިސްކޮށްލަމުން މިދަނީ. މެޗްގެ ދެވަނަ ޖަމްބޯލް. އަދި މިފަހަރު ބީޖީއަށް، ކުރީފަހަރު ލިބުނީ އާރްއެލްސީ އެއްނުންތޯ؟ މިފަހަރު ބީޖީ، ކުރީފަހަރު. އަދި އެންމެ ފުރަތަމަ ފަހަރު ލިބުނީ ބީޖީއަށް. ދެން ދެވަނަ ކުއާޓާ ފެށިއިރު ލިބޭނީ އާރްއެލްސީއަށް. އެހެން އަނެއްކާވެސް ދެން ލިބޭނީ ބީޖީއަށް. އޯލްޓަނޭޓްކޮށް އަބަދު ޖަމްބޯލް ދާނީ ހަމަ ފަހަރަކު ފަޅިއަކަށް ދާނީ. އާދެ. އަޅުގަނޑުމެން ދެންމެ ދެއްކީ ހައުމާގެ ވާހަކަ. އާދެ، ހައުމާ ވަނީ މި މުބާރާތުގަ އާދެ، ތިން ތްރީ ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ. އަދި މި މެޗުގެ އިތުރުން އަދި ދެންމެ އެ ކާމިޔާބު ކުރީ ހަތަރު ވަނަ ތްރީ ޕޮއިންޓް. އަދި އަންހެން ކުޅުންތެރިޔަކަށް ބަލާއިރު އަޅުގަނޑު ހަމަ މީ ހަމަ ރަނގަޅު އަދަދެކޭ. އަޅުގަނޑަށް މިހާރު އެއްކަ ކުރީގެ ބީޖީގެ ކުޅުން އާރްއެލްސީ ފަރާތުން ނަމްބަރ 5 ހުސީ ފަރާތުން ފެނޭ. ތަންކޮޅެއް ބޮޑަށް އިންޑިވިޖުއަލީ ޑިފެންސްގެ އެތެރެއަށް ވަންނަ މަސައްކަތް ކުރާތަން މި ފެންނަނީ. ވަރަށް ރީތި ބްލޮކެއް ދެންމެ. އަދި 14-22، ވަރަށް ގިނަ އިރުތަކަކަށްފަހު މިހާރު މި ދެންމެ ތްރީ ޕޮއިންޓާ އެކު ސްކޯ މިއޮތީ މަތިވެގެން ގޮސްފަ. 3 ޕޮއިންޓް މި ލިބުނީ އިތުރަށް. 14-22 މިހާރު ކުރީގަ މިއޮތީ އާރްއެލްސީ. އަދި ވަރަށް ބޮޑަށް ހަމަ ދެ ޓީމު ވެސް ވަރަށް ބޮޑަށް އަނެއް ޕޮޓަށް އެޓެމްޕްޓް ކުރަމުން ދަނީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ބޯޅަ ލިބޭއިރަށް ދެ ޓީމު ވެސް ހަމަ މަސައްކަތް ކުރަމުން ދަނީ ވައްޓާލަން. ބޮޑަށް އިތުރު ގޮތަކަށް ނުވިސްނާ. އެހެންކަމުން ވަރަށް ގިނަ ހަމަ ރިންގު ޖެހިފަ ބޭރަށް ދާ ބޯޅަތައް ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް މި މެޗުގަ ފެނިގެންދޭ. ދެންމެ އަދި ކިރިޔާ ބީޖީން ރަނގަޅު ބްރޭކެއް ހެދިތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ވަރަށް ރީތި ރީބައުންޑް ނަގާފަ ވައިޑް މި ވިންގަށް ޕާސް ލާފަ ކުރިން ދުވި ފޯވާޑަށް އޭތި މި ބޯޅަ ޑިލިވަރ ކޮށްގެން މިއޮތީ ފައުލެއް ހޯދާފަ. ނަމަވެސް ދެން މި ލެފްޓް ސައިޑުން އަނެއް ފޯވާޑަށް އޭތި ޕާސް ކޮށްލިނަމަ އަޅުގަނޑަށް ހީވަނީ އޭތި ބާސްކެޓަކަށް ވީސް ކަންނޭނގެ. އާދެ، ފްރީ ތްރޯ ކަނީ ހައުމާ. އާދެ، ހައުމާ އެއްލި ދެ ފްރީ ތްރޯ ވެސް ނާކާމިޔާބު. އާދެ، ވަރަށް ކުޅުންތެރިން މޫނުމައްޗަށް ބަލާލީމަވެސް ވަރަށް ބޮޑަށް ހާސްވެފަކަން ފާހަގަ ކުރެވޭ. އާދެ، މި ފެންވަރުގެ މެޗަކަށް ޒުވާން ކުޅުންތެރިޔަކު އަރާއިރު ހަމަ އެހެން ވާނެ. އާދެ، އަޅުގަނޑު ދެފަރާތުން ވެސް ހަމަ ތަޖުރިބާކާރު ދެ ކުޅުންތެރިން. އާދެ، މި ފެންވަރުގެ ފައިނަލް މެޗްތައް ކުޅެ ކުޅެ ހަމަ ވަރަށް ގިނަ އަދަދެއް ކުޅެފަ ކުޅުންތެރިން. އާދެ، ކިހާ ވަރަކަށް ހާސްކަން ކުރިމަތި ވާނެތޯ އަލަށް މެޗަކަށް ނުކުންނައިރު މި ފެންވަރު މެޗަކަށް؟ ހާސްވާނީ ދެން ކީކޭތޯ ބުނާނީ، ބައެއްފަހަރު މި ބޯޅަ ވެސް ނުފެންނަ ވަރަށް ހާސްވޭ. އަޅުގަނޑުމެން ކިތައް ވަރަކަށް ކުޅެފަ ތިއްބަސް އަދި މިހާރު ވެސް ހަމަ ހާސްވޭ. އެއީ ވާނެ ގޮތަކީ ގޭމް އެހާ ޓައިޓްކޮށް އެހާ ކްލޯޒްކޮށް ދާން އެހާ ފަހު ފައިނަލް މެޗުވީމަ ހަމަ ވާނުވާ ނޭނގިވެސް ބައެއްފަހަރު ދޭ ބުނާނެ ހަމަ. އިނގޭތޯ؟ އެހެން އަދި އާ ކުޅުންތެރިއެއް ވެއްޖެ އަދި ހާސްވުން ވަރަށް ބޮޑުވާނެ. އެހެންނޫންތޯ ޝިއުރާ؟ އާދެ، އާދެ، އަޅުގަނޑުވެސް މީ ހަމަ ވަރަށް ހާސްވާ ކުޅުންތެރިއެއް. ކޯޓް މަތީ ހުރެސް ކޯޓްގެ މެޗަށް އެރުމުގެ ކުރިން ވެސް ހަމަ ނާވަސްނަސްގަ އެއްވެސް ބަދަލެއް ނާންނާނެ ކިތަންމެ ގޭމެއް ކުޅެވުނަސް. އާދެ، ބައެއްފަހަރަށް ހާސްވުމުން ވެސް ތަންކޮޅެއް ރަނގަޅަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ކުޅެވޭ ތަން ވެސް އާދެ. އާދެ، އެ ބައެއްފަހަރަށް ފައިދާއަކަށް ވެސް އެކަންތައް ވެގެން ހިނގާދާނެ. 3 ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރި އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ޝަފާ، ޒަހުދާ. ދެންމެސް އަޅުގަނޑަށް ހީވަނީ، ޝަފާގެ ޕާސް ޒަހުދާ ހުރި ޕޮޒިޝަނުން އަޅުގަނޑަށް ރަނގަޅު. އެކަމަކު ޒަހުދާ އެ ބޯޅައަށް މޫވް ކުރަންވީ ކަންނޭނގެ ދެންމެ އަސްލު. އެ ޑިފެންސް އޮތީ ޒަހުދާ ކުރީގަ އޯވަރޕްލޭ ކޮށްފަ އޮތީ. އެހެން ވެއްޖެ އޯލްރެޑީ ޑިފެންސް އޮތީ ބީޓް ވެފަ. އެ ޒަހުދާ ބާސްކެޓަށް މޫވް ކުރިނަމަ އެ ޕާސް ޝަފާ ޑިފެންސްގެ ބޯމަތިން ދިންނަމަ އޭތި ހަމަ ގެރެންޓީ ބާސްކެޓެއް ދެންމެ އެއީ. އަދި އަޅުގަނޑަށް ހީވަނީ ޝަފާގެ ޕާސް އެހާ ރަނގަޅު ނޫން ކަމަށް ކޯޗަށް ވެސް ފާހަގަކުރެވެން ކަންނޭނގެ ޝަފާ ކުޑަވަގުތުކޮޅަކަށް ބަދަލުކޮށްލީމީ. އަދިވެސް މި އަނެއް ބީޖީ ސްޕޯޓްސް ކްލަބުން މި އެއްވެސް ކަހަލަ ހަމަޖެހިލަން ކުޅޭތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. ކިހިނެއްތޯ ނަޒީ؟ ކިހިނެއްތޯ މި ވަނީ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަދިވެސް ހަމަނުޖެހި ޓީމު ލީޑް ކުރަން އަސްލު މި ތިބޭ ދެ ކުޅުންތެރިން. ޒަހުދާޔާ ނައްފަޔާ ދެ ކުޅުންތެރިންނަކަށް މާ ރަނގަޅު ގޭމެއް އަދި ކޮންޓްރޯލް ގޭމެއް ނުކުޅެވޭ. އަދި ދެންމެ ޒަހުދާ ވަރަށް އުނދަގުލުން ވަރަށް ރީތި ޕާހެއް. ޝައިނާ ޕާހެއް ދިނީ. ދިނީމަވެސް އޭތި ހަމަ މިސްކޮށްލީއޭ. މިކަހަލަ ބޯޅަތައް މިސްވަންޏާ ހާއްސަކޮށް ލީޑް ކުރާ ޕްލޭޔަރުންނަށް ވަރަށް އުނދަގޫވެގެން ދާނެ ގޭމް ކޮންޓްރޯލް ކުރަން. އެއީ އެމީހުން އެކުޅެނީ ޑަބަލް ޕްރެޝާގަ އަނެއް ކުޅުންތެރިންގެ ބަދަލުގަ. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން އިނގޭތޯ ކުރިން ވައްޓަމުވާ ގޮތަކަށް މިހާރު އާރްއެލްސީއަކަށް އެއްގޮތަކަށް ސްޕޮޓެއް ނުވެއްޓޭ. އާދެ، ބީޖީގެ ޑިފެންސް ކުރިއާ އަޅާބަލާއިރު ވަރަށް ބޮޑަށް ރަނގަޅު އެހެންނޫންތޯ؟ އާދެ، ބީޖީގެ ޑިފެންސް ރަނގަޅުވުމުގެ މި އަނެކައްޗެއް ވެދާނެ، މި އާރްއެލްސީ ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ވަރުބަލި އެބަވޭ އިނގޭތޯ، އެމީހުން ކުޅުންލެއް ފާސްޓު ކަމުން. ޖަމްޕް ބޯލްއަކުން މިދިޔަ އެހެންނަމަވެސް ޒަހުދާގެ ބޯ ވަރަށް ބާރަށް ފްލޯ މަތީގަ ޖެހުނު ތަން މި ފެނުނީ. އާދެ، ތަދު ވާނެ ދެންމެ އެހެންނޫންތޯ ނަޒީ؟ އާދެ، ތަދު ވާނެ އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ބާރަށް އަޅުގަނޑު ވަރަށް ބާރަށް އިނގޭތޯ. ވަރަށް ބާރަށް ތަދު ވާނެ. އެހެންނަމަވެސް ޒަހުދާގެ ވަރަށް ހިތްވަރު ގަދަ ކުޅުންތެރި. އާދެ، އެއްގޮތަކަށް ފައިބާކަށް ހިޔާލެއް ނުކުރި. ޒަހުދާއަކީ އެއްގޮތަކަށް މި ބޯޅައަކަށް ދުލެއްދޭ ކުޅުންތެރިއެއް ނޫން. މަރަށް ކުޅޭ ކުޅުންތެރި ޒަހުދާއަކީ. އާދެ، އިސްކޮޅުން ކުރު ކުޅުންތެރި ޒަހުދާއަކީ. އެހެންނަމަވެސް ހަމަ މި ފެންވަރުގެ ބާސްކެޓްގަ އަޅުގަނޑުމެން ހަމަ އެންމެ ފާހަގަވާ، ވަރަށް ފާސްޓް ފާހަގަވާ ކުޅުންތެރި. އާދެ، އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިން ޒަހުދާގެ ބެކްގްރައުންޑް. އާދެ، އޭނާ ވަނީ ދެފަހަރެއްގެ މަތިން އެންމެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭގަ ހިމެނިފަ. އަދި އެންމެ އުއްމީދީ ކުޅުންތެރިޔާ މަގާމަށް އޭނާ ވަނީ 2001 ވަނަ އަހަރު ހޯދާފަ. އެހެންކަމުން އޭނާގެ ކާމިޔާބީތަކަށް ބަލާ ކަމުގަ ވީނަމަވެސް އޭނާ ކުޅޭ ކުޅުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. މީގަ އަޅުގަނޑަށް ހަމަ ފީލްވާ އެއްޗަކީ އަދިވެސް އަޅުގަނޑަށް ހަމަ ހީވަނީ އިނގޭތޯ މި ބީޖީ ސްޕޯޓްސުން ގޭމް ފާސްޓް ކުރަނީ. ނަމަވެސް ކޯޗް އެބަ އަންގާ ފާސްޓް ކުރަން. އެހެންވެ ސަބަބުން ކަންނޭނގެ މި ފާސްޓް ކުރަނީ. ގޭމް ފާސްޓް ކުރުން ސަބަބުން ބީޖީގެ އިސްކޮޅުން ދިގު ކުޅުންތެރިން ވަރަށް އަވަހަށް އެބަ ވަރުބަލިވޭ. މީގެ އެޑްވާންޓޭޖް އާރްއެލްސީން ނަގަމުން އެދަނީ. އެހެންމަ އެތަންކޮޅު އަޅުގަނޑު ރަނގަޅުކޮށްފިއްޔާ ބީޖީއަށް މި ސްކޯ ގާތް ކުރެވޭނެހެން އަދިވެސް. އާދެ، މިހާރު މިއޮތީ އެއްގޮތަކުން ބަލާއިރު ހަމަ ޔަގީނުންވެސް ރަނގަޅު ސްޓޭޖެއްގައި އާރްއެލްސީގެ ޕޮއިންޓިން ބައި މިއޮތީ މިހާރު ހުއްޓުވިފަ. ދެން މިހާރު ބޭނުންވަނީ ބީޖީން ގާތްގަނޑަކަށް ދެ ޕޮޓެއް ވަރު ވައްޓާލާއިރު ހަމަ ހަމައެކަން އެޅުނީއޭ. އެހެންނަމަވެސް އަދި ދެ ޕޮޓް ވަރު ވައްޓާލައިގެން ނޫނީ އެކަން ހަމައެކަން އެޅޭކަށް ނެތް. އާދެ، މިހާރު ޑިފެންސް ފުދޭވަރަކަށް ރަނގަޅުވޭ ނައްފަމެންގެ ޕާސްތަކާ އެއްޗިހި. ނަމަވެސް އަޅުގަ ވެއްޓޭލެއް ހާދަ ގިނަ ނަޒީ ކިހިނެއްތޯ ވަނީ؟ އަސްލު އެއީ މާ އަވަސްކޮށްލަނީ އިނގޭތޯ ބޯޅަ ހަމަ. ދެންމެވެސް ދެ ޑިފެންޑަރުން ހަމަ ހައުމާ ދެފަރާތުގަ ތިއްބަ އެ ޕާސް ހަމަ ކުރިއަށް އެޑްވާންސް ކުރީ. އޭގެ ބަދަލުގަ އެ ބޯޅަ ހިފައިގެން މެދަށް އައިއްސަ ނައްފައްޔަށް ދެން ގޮތެއް ނިންމިނަމަ އޭނަގެ ޕްލޭޔަރުން، ބީޖީގެ ޕްލޭޔަރުން ކުރިއަށް އަރުވާފަ އެ ބޯޅަ ކުޅެން މަސައްކަތް ކުރިނަމަ އަޅުގަނޑަށް ހީވަނީ މާ ރަނގަޅުވީސް ކަންނޭނގެ. ކީކޭތޯ ޝިއުރާ ބުނަނީ؟ އަދި ހަމަ ކުރިންވެސް ދެންނެވިހެން ހަމަ ހަމަޖެހިލައިގެން ކުޅެން އުޅެންޏާމު މާ ރަނގަޅުވާނެ ބުނުއްވިހެން. އާދެ، އަޅުގަނޑުމެންނަށް ފެންނަނީ އިނގޭތޯ ކުޅުންތެރިޔަކު ބޯޅަ ހިފައިގެން މިހިސާބަށް އައިއްސިއްޔާ ދެން ތިބި ހުރިހާ ކުޅުންތެރިންތައް އެ ބޯޅައަށް ހަމަ މޫވް ކުރާ މަންޒަރު ފެންނަނީ. އެވަރު ބޮޑަށް އަނެއް ކުޅުންތެރިޔާ މާކް ކުރަން މަސައްކަތް ކޮށްފިއްޔާ އަޅުގަނޑު ހީވަނީ މާ ބޮޑަށް ފައިދާ ކުރާނެހެން އޭގަ. އަސްލު ދެން މީގަ އަޅުގަނޑު ބުނަން އިން އެއްޗަކީ ދެން ހަމަ ތަކުރާރުކޮށް ކޯޗް އެބަ އަންގާ ޓީމަށް ފާސްޓް ކުރަން. ބީޖީގެ ބެންޗަށް ބަލާއިރު އަޅުގަނޑަކަށް ނުފެނޭ ރަނގަޅު ޗޭންޖެސްތަކެއް، މާ ރަނގަޅު ޗޭންޖެސްތަކެއް. އަދި މިހާރު މިއޮތީ ދެވަނަ ކުއާޓާ ނިމެން ކުޑަ ވަގުތުކޮޅަކަށް ވެފަ. އަދި ގާތްގަނޑަކަށް 2 ސުކުންތު މިހާރު ބާކީ މިއޮތީ ހަމަ ދެން ކުޑައިރުކޮޅެއް ތެރޭގަ. އާދެ، ދެވަނަ ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 22-14އިން އާރްއެލްސީ ކުރީގަ އޮވެގެން. އަދި ވަރަށް ރަނގަޅު ސެޓް އޮފެންސް އެއްނު ދޯ. އާދެ، އެހެންނަމަވެސް. އާދެ، 14-22ން މިހާރުވެސް މިއޮތީ އާރްއެލްސީ ކުރީގަ. އާދެ، 8 ޕޮއިންޓުގެ ތަފާތެއް ސްކޯ ބޯޑު މިހާރުވެސް ފެންނަން އެބައޮތް. ކީއްކުރަން އެދެނީ؟ އަދި 27 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަދި ދެންމެ ފެނިގެން ދިޔައީ މުނިފޫހިފިލުވުމުގެ ވަރަށް ހިތްގައިމު ދެ އައިޓަމް. އަދި ދާދި ކުޑައިރުކޮޅެއް ތެރޭގަ ފައިނަލް މެޗުގެ ދެވަނަ ހާފްގެ އަދި ތިންވަނަ ކުއާޓާގެ ކުޅުން ފެށިގެން ދާނެ. އަދި ފުރަތަމަ ދެ ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު 22-14އިން ކުރީގަ މިއޮތީ އާރްއެލްސީ. އަދި މީ އަޅުގަނޑުމެންނަށް ކުރީ މެޗްތަކާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ހައިރާން ކުރަނިވި ނަތީޖާއެކޭ ދަންނަވަން ޖެހެނީ. އަދި ފުރަތަމަ ކުޅުނު ދެ މެޗުން ވެސް ކާމިޔާބު ހޯދާފަވަނީ ބީޖީ ސްޕޯޓްސް. އެހެންކަމުން ފައިނަލް މެޗަށް އައިއިރު އެ ޓީމުގެ އިތުބާރު ވަނީ ބޮޑުވެފަ. އެހެންނަމަވެސް އެ އިތުބާރު އަޅުގަނޑުމެންނަށް ފައިނަލް މެޗުގަ މިހާތަނަށް ފެނިގެން ގޮސްފައެއް ނުވޭ. ހަމަ ފެށުނުއިރު ފުރަތަމަ 4-2ކުން ބީޖީ ލީޑު ކުރިތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް އޭގެ ފަހުން ހަމަ މަޑުމަޑުން ލީޑު ހޯދަމުން ގޮސް އެންމެ ފަހުން 11 ޕޮއިންޓަށް ލީޑު ފުޅާކުރި ތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އަދި އާރްއެލްސީގެ ލީޑު ފުޅާކޮށް މިހާރުވެސް މިއޮތީ 8 ޕޮއިންޓުގެ ލީޑެއްގަ. އެހެންކަމުން މި ލީޑު މުގުރާލުމަށްޓަކާ މަސައްކަތްތަކެއް ބީޖީން ކުރަންޖެހޭނެ ކަމަށް ގަބޫލުކުރެވޭ. އަދި ދެވަނަ ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު ބީޖީގެ ކުޅުން ވަނީ ވަރަށް ބޮޑުތަން ރަނގަޅުވެފަ. އެހެންނަމަވެސް ސްޕޮޓް ކުރުމުގަ އެ ޓީމުގެ އިތުބާރު ޝޫޓަރުންނަށް ވަނީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ނުކުޅެދިފައި. އެހެންކަމުން ސްކޯ ތަފާތު ބޮޑުވެގެން ދިޔަ. އެހެންނަމަވެސް އާރްއެލްސީގެ ސްޕޮޓް ކުރުމުގެ ރޭޓު ވަނީ ވަރަށް ބޮޑުތަން ދަށްވެފަ. އަދި ދެވަނަ ކުއާޓާގަ އާރްއެލްސީއަށް ވަރަށް މަދު ސްޕޮޓެއް ކުރެވިފަ ވަނީ. އެހެންކަމުން އެ ތަފާތު އަޅުގަނޑުމެންނަށް ސްކޯ ކޮންމެސް ވަރަކަށް ފެންނަން އެބައޮތް. އެހެންނަމަވެސް އަދިވެސް މިއޮތީ ހަމަ އެކަށީގެންވާ ބޮޑު ކުރިއެރުމެއްގަ އާރްއެލްސީ މިއޮތީ. އެހެންކަމުން އެ ސްކޯ ތަފާތު ކުޑަކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަންޖެހޭ. އަދި ދެވަނަ ކުއާޓާ، އަދި ތިންވަނަ ކުއާޓާ ކުރިމަތިލާއިރު ނަޒީ ކޮންކަހަލަ ބަދަލުތަކެއް ފެނިގެން ހިނގާދާނެތޯ ކުޅުމުން؟ އަޅުގަނޑަށް މިހެން އިނދެލާފަ ހަމަ ޓަސްލާފަ ބުނެލާކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް. އެއީ މިހާތަނަށް ފެންނަމުން މިދިޔައީ ބީޖީ ފާސްޓް ގޭމެއް ކުޅެން މަސައްކަތް ކުރިތަން. އޭގެ ބަދަލުގަ އާރްއެލްސީ އޭގެ އެޑްވާންޓޭޖް ނެގި. އެހެންވީމަ މި ކުއާޓާގަ ބީޖީ ތަންކޮޅެއް ސްލޯ ކޮށްލާ ކޮންޓްރޯލް ގޭމެއް ކުޅެފިއްޔާ އާރްއެލްސީއަށް ހަމަ އުނދަގޫވާނެ އަޅުގަނޑު ބުނާނީ ފުރަތަމަ ހާފްގަ ސްކޯ އެ ދިޔަ ގޮތަށް ސްކޯ ދާން. އަދި ފުރަތަމަ ކޯޓް ވެސް މި ކާމިޔާބު ކުރީ ބީޖީން. އަދި ބީޖީން މި 3 ޕޮއިންޓެއް ކާމިޔާބު ކޮށްގެން 17-22 މިހާރު މިއޮތީ ސްކޯ 5 ޕޮއިންޓަށް ކައިރިކޮށްފަ. އަދި އެހެންކަމުން އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު ފެށުމެއް ކަމަށް ގަބޫލު ކުރެވެނީ. އަދި ބީޖީން މި ފެށީ އަދި ފުރަތަމަ ހަމަ ފަށައިގެން އަދި ފުރަތަމަ 20 ވަރަކަށް ސުކުންތު ތެރޭގަ ފުރަތަމަ ކޯޓް ކާމިޔާބު ކުރުމަކީ ހަމަ ޔަގީނުން ވެސް ދެވަނަ ކުއާޓާ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ސްޕޮޓް ނުކުރެވުމުގެ މައްސަލައެއް ކޮންމެސް ވަރެއްގެ ހައްލެއް ކަމަށް ގަބޫލު ކުރަނީ. ކޮބާތޯ ޝިއުރާ، ކޮންކަހަލަ ބަދަލުތަކެއް ފެނިގެން ހިނގާދާނެތޯ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރު އަނެއް ބީޖީގެ ކޯޗްގެ އިރުޝާދުގެ ދަށުން މިހާރު އަނެއް ކުޑަކޮށް ޓީމް ހަމަޔަކަށް އެޅިގެން އެބަ ކުޅޭތަން ފެނޭ. މިހާރު ސްކޯ ވެސް ރަނގަޅުކުރޭ. އަނެއްކާވެސް މާޔަންގެ ވަރަށް ރީތި ސްކޯއެއް. މިހާރު ބީޖީ ސްޕޯޓްސް ކްލަބް މިވަނީ މިހާރު ކުޑަކޮށް ހަމަޔަކަށް އެޅިފަހެން ހީވަނީ ކުރީ ކުއާޓާ، ކުރީ ހާފާ ބަލާ. އާދެ، ޝިއުރާ ވިދާޅުވީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން ހަމަ ގާތްގަނޑަކަށް ދެ ޕޮޓެއް ވަރު ވައްޓާލަނިކޮށް މެޗު ހަމަޔަކަށް އެޅޭނެ. މިހާރު މިއޮތީ ހަމަ އާރްއެލްސީ އެއްގޮތަކަށް ހިތްހަމަޖެހޭ ކަހަލަ ސްކޯއެއްގައެއް ނޫން. މިހާރު މިއޮތީ 3 ޕޮއިންޓް ދެންމެ ވައްޓާލި ޕޮޓާއެކު 5 ޕޮއިންޓް އަނެއްކާވެސް ލިބިގެން ދިޔަ. އެހެންނަމަވެސް މީކީ އަދި ހިތްހަމަޖައްސާލި ވަރު ސްކޯއެއް ނޫން. ގާތްގަނޑަކަށް އަށެއްކަ ޕޮއިންޓް އޮވެއްޖިއްޔާ ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް ލިބޭނެ. އެހެންނަމަވެސް 5 ޕޮއިންޓް 4 ޕޮއިންޓަކީ އެއްގޮތަކަށް ހިތްހަމަޖެހޭ ސްކޯއެއް ނޫން. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، މި އަނެއް އަޅުގަނޑަށް ހީވަނީ ދެން ބީޖީން ކޮށްފައިން ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ. ހައުމާ ވަރަށް ބޮޑަށް އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި. ހައުމާއަކީ 3 ޕޮއިންޓަރެއް ނޫންވީމަ، އާރްއެލްސީން ހައުމާ އެއްކޮށް ދޫކޮށްލާ ހަމަ އޮންނަނީ. އެހެންވީމަ ހައުމާ ފުރަތަމަ އެރިގޮތަށް އައިސް ތިބޭފުޅުންނަށް ފެންނާނެ. ތަންކޮޅެއް އެތެރެއަށް ޖެހިލާފަ އެއްލި ބޯޅަ ހަމަ ސްކޯ ކޮށްލީ. އެހެންވީމަ މިހާރު ބީޖީން ކުޅެމުން މިދާ ގޭމަކީ ނުނަގާ ފްރީކޮށް އެ ކުޅޭ ދެ ޕްލޭޔަރުން ތަންކޮޅެއް އެތެރެއިން ޝޫޓު ކުރަނީ. ދެންމެ މާޔަން ވެސް އެ ވައްޓާލީ ތަންކޮޅެއް އެތެރެއިން ފްރީ ތްރޯޔާ ހިސާބުން. އެހެންވީމަ މީގެން އާރްއެލްސީ ވިސްނަން ޖެހޭނެ މިހާރު އެމީހުން ދޫކޮށްލެވެން ނެތްކަން. ދެންމެ ވައްޓާލި ޕޮޓާއެކު މިއޮތީ އަނެއްކާ ސްކޯ ހަމަ 3 ޕޮއިންޓަށް ކައިރިވެގެން ގޮސްފަ. އެހެންކަމުން މިހާރު މިއޮތީ ހަމަ ދެ ޓީމުގެ ހަމަހަމަ ކުޅުމެއް ފެނިގެން މިދަނީ ދެ ޓީމުގެ ފަރާތުން. އެއް ޓީމު ހަމަ ޕޮޓެއް ވައްޓާލާ އަނެއް ޓީމު ޕޮޓެއް ވައްޓަމުން މިދަނީ. ދެންމެ އަނެއް ފައްލޫން ވަރަށް ރީތިކޮށް ޑްރައިވް ކޮށްލާފަ ސަމާއަށް ޕާހެއް ދީފަ ސަމާ ރީބައުންޑް ނަގާ ސަމާ އަޅަން އުޅުމުގެ ތެރޭގަ ނަޝްފާ 15 ނަންބަރު ނަޝްފާ މިވަނީ ފައުލް ކޮށްފަ. ނަޝްފާގެ ދެވަނަ ފައުލް. ސަމާގެ ފުރަތަމަ ފްރީ ތްރޯ ކާމިޔާބެއް ނުވި. ސަމާ ވެސް ވަރަށް ބޮޑަށް ހާސްވެފަ ހުރީ ސްކޯ ބޮޑު ތަފާތެއް ގޮވެފަ. 11 ޕޮއިންޓުގެ ލީޑެއް ގޮވެފަ. 3 ޕޮއިންޓުން ސްކޯ ކައިރިވެގެން އައިމަ ހަމަ ޓީމެއްގެ އިސް ކުޅުންތެރިޔަކު ހާސްވާނެ ވަރު އަޅުގަނޑުމެންނަށް ހަމަ މިހެން ތިބޭއިރު ބުނެލާކަށް ނޭނގޭނެ. އާދެ، މި އިތުރު އެއް ފްރީ ތްރޯ ލިބިގެން މިދިޔައީ ދެންމެ. އެތެރެ ވަނީ ހެންނުތޯ؟ އާރްއާރްސީ ކުޅުންތެރި ޝޫޓް ބޯޅަ އަތުން ދޫވުމުގެ ކުރިން މީނީ ޕްލޭޔަރެއް ވަދެފަ އެތެރެއަށް ރޮނގު ހުރަސްކޮށް. ބީޖީ ކުޅުންތެރިއެއް، އިދިކޮޅު ޓީމް ކުޅުންތެރި އެތެރެ ވަނުމުގެ ސަބަބުން މިއޮތީ ލިބިފަ އިތުރު ފްރީ ތްރޯއެއް. އާދެ، އިތުރަށް ލިބުނު ފްރީ ތްރޯ ސަމާ ވަރަށް ހަމަޖެހިލާ ވައްޓާލާ ޕޮއިންޓެއް މި ލިބުނީ. އެހެންކަމުން 25-21، 4 ޕޮއިންޓުގެ ލީޑެއްގަ އާރްއެލްސީ މިއޮތީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް މި ކުއާޓާ ފެށިގެން ހަމަ އެކޮޅަށް ބޯޅަ ހިފައިގެން ގޮއްސިޔާ ބީޖީ ޕޮޓެއް ނުވަޓެއް ނާދޭ. ވަރަށް ޖަމްބޯލް ގިނަ މެޗެއް އެހެންނުތޯ ޝަނު؟ އާދެ، ހަތަރު ފަސްވަނަ ޖަމްބޯލް، ހަތަރުވަނަ ޖަމްބޯލް ކަންނޭނގެ ފެނިގެން ދިޔަ ޖަމްބޯލް. އަންހެން ކުޅުންތެރިން ކުޅޭ އާންމުކޮށް ތަންކޮޅެއް ޖަމްބޯލް ގިނަކޮށް ފެންނަނީ އެހެންނުތޯ؟ މި އެއްގޮތަކަސް ދޫކުރާކަށް ބޭނުން ނުވާނެ އެއްވެސް ކުޅުންތެރިއަކު ހަމަ ހިފަހައްޓާނެ ހަމަ ދެން އިރުކޮޅެއް ވީމަ ޖަމްބޯލެއް ލިބޭ. ވަރަށް ރީތިކޮށް ވަދެލާ. ދެއްތޯ، ވަރަށް ރީތިކޮށް ވަދެލާ ފަލޯނާ އެއްލި ބޯޅަ ރިންގު ކައިރީގަ އެނބުރިލާ ވެއްޓިގެން މިހާރު ސްކޯ ކައިރި މިވަނީ އަނެއްކާ. ސްކޯ މިހާރު ތަންކޮޅެއް ދުރުވެފަ ދެއްތޯ މިއޮތީ ސްކޯ. އާދެ، 6 ޕޮއިންޓަށް މިހާރު މިއޮތީ ސްކޯ ދުރުވެފަ އަނެއްކާވެސް މިއޮތީ. ދެންމެ ފަލޯނާ ވައްޓާލި ޕޮޓާއެކު ޓީމަށް ކޮންމެސް ވަރެއްގެ ހަމަޖެހުމެއް އެ ލިބުނީ. އެހެންނަމަވެސް އަދިވެސް ހަމަ ބީޖީން ޕޮޓެއް ވައްޓަން މަސައްކަތް ކުރަމުން ދަނީ. ރިންގު ޖެހިފަ އެދިޔައީ ޒަހުދާ އެއްލި ބޯޅަ ނަޝްފާ ވަންނަނީ. އަދި ނަޝްފާ ވަދެފަ ޒަހުދާ ދޭން މަސައްކަތް ކުރި އެހެންނަމަވެސް ބޯޅަ ބޭރަށް ދިޔައީ. އެހެންކަމުން މިއޮތީ އެއްލުން ލިބިފަ. މަޑުމަޑުން ބީޖީ އަނެއްކާވެސް ކުރީގެ ކުޅުމުގެ ސްޓައިލްއަށް ވެއްޓޭތަން އަޅުގަނޑަށް ދެންމެގެ އޮފެންސުން ފެނިގެން އެދިޔައީ. ސްޓްރޯންގް ސައިޑުގެ ހަތަރު ޑިފެންޑަރުން ތިއްބަ ނަފްފަ ވަންނަ މަސައްކަތް ކުރީ. އޭގެ ބަދަލުގަ ވީކް ސައިޑަށް އެ ބޯޅަ ލާން ޝޮޓެއް ޖެއްސިނަމަ އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ރަނގަޅުވީސް ކަންނޭނގެ. އަދި ނަފްފަ ރީބައުންޑް ނަގާފަ މިދިނީ ޝަފާޔަށް، ޒަހުދާ. ޒަހުދާ ކޮންމެސް ވަރަކަށް ބޯޅަ ހިފައިގެން ވަންނަން މިހާރު މަސައްކަތް ކުރަމުން ދަނީ. ހައުމާ އެއްލި ބޯޅަ ރިންގު ޖެހިފަ ބޭރަށް އައީ. ކާމިޔާބު ވާގޮތެއް ނުވި. އަދި ވަރަށް ހަމަޖެހިލާ އާރްއެލްސީ ކުޅުންތެރިން ހަމަޖެހިލާފަ ޓީމު ކުރިއަށް އަރަންދެން މަޑުކޮށްލާ މިތިބީ ހުސްނާ. ހުސްނާއަކީ ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ދުވަސްކޮޅަކަށް ބާސްކެޓާ ދުރުގަ ރާއްޖޭން ބޭރުގަ ދުވަސްތަކެއް ހޭދަކުރުމަށް ފަހު އައިސް އަނެއްކާވެސް މި މުބާރާތުގަ މި ކުޅެނީ. އެހެންކަމުން ކުރީގެ އެންމެ ރަން ދުވަސްވަރުގެ ކުޅުން މިހާރު ފެންނަމުން ދޭކަށް އަޅުގަނޑު ދަންނަވާ ހިތެއް ނެތް. އާދެ، ހުސްނާއަކީ ވަރަށް ހިތްވަރު ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިހާރަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް އެންމެ ބުންވަރު ގޮތުން ބަލާއިރު އެހާ ފިޓް ނޫން ކަމަށް ފެންނަނީ. ނަމަވެސް ފުދޭވަރަކަށް ޓީމު ކޮންޓްރޯލް އެބަ ކުރޭ، އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑަށް އާރްއެލްސީ ޓީމު އެބަ އޭނަ ކޮންޓްރޯލް ކުރޭ. ލީޑުކޮށްގެން ޓީމް ޕްލޭޔަރުން ތަންތަނަށް ފޮނުވައިގެން ޕާސްތައް ޑިސްޓްރިބިއުޓް ކުރާތަން އަޅުގަނޑަށް މި ފެންނަނީ އާރްއެލްސީ ފަރާތުން އެކަނި. ބީޖީގަ މި ހައުމާ ބޯލް ކޮންޓްރޯލް ކުރަމުން މި ގެންދަނީ ގިނަ ވަގުތު. އެހެންމަ އަޅުގަނޑަކަށް ނުފެނޭ ހައުމާ ފަރާތުން ޕްލޭ ބިލްޑް ކުރާ ތަނެއް. އަދި ހުސްނާ ނަމަވެސް ވަރަށް ބޮޑަށް ޕްލޭ ބިލްޑް ކޮށްފަ ބޯ ބަހައްޓައިގެން ވަރަށް ބޮޑަށް ކުޅެމުން ދާތަން ފެންނަނީ، އެހެން ނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ހަމަ މި ގޭމް ސްލޯ ކޮށްލާ ކޮންޓްރޯލް ގޭމެއް އިނގޭތޯ؟ ކޮންޓްރޯލް ގޭމެއް ކުޅޭތަން މި ފެންނަނީ. އާންމުކޮށް ބާސްކެޓް ގޭމެއްގަ ކޮންޓްރޯލް ގޭމެއް ކުޅޭ ބައެއް ނިމޭއިރު މޮޅުވެގެން ދާނީ ހަމަ ގިނަ ފަހަރަށް. އަދި އާރްއެލްސީން ބަދަލެއް، ފައިރޫޒާ ކުޅެން މިއައީ ސަމާގެ ބަދަލުގަ. ޝަފާ. ޝަފާ އެއްލި ބޯޅަ ލިބޭ ގޮތުން ޓީމް ކުޅުންތެރިއަކަށް އާރްއެލްސީގެ. ފަލްދުނާ ވަރަށް ރީތިކޮށް ބޯޑް ދަރުން ވަންނަ ކުޅުންތެރި ވަދެފަ ނަމަވެސް ދެންމެ ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ވަރަށް ރީތި ޑްރައިވް އެހެން ނޫންތޯ ޝަނު؟ ދެންމެ ވަރަށް ރީތި ޑްރައިވެއް ދެންމެ ފަލްދުނާގެ. ފަލްދުނާގެ ވަރަށް ރީތި ޑްރައިވް. އާދެ، އާންމު ގޮތެއްގަ ރިޝްމާ ވަންނަ ސްޓައިލަށް އެ ވަނީ. އާދެ، އާންމުކޮށް އަންހެން ކުޅުންތެރިން އެހާ ފާސްޓްކޮށް ވާގެ އެހާ ބޮޑަށް ފްލެކްސިބިލިޓީ ވަރަށް ދަށްކޮށް ފެންނަނީ ގިނަ ފަހަރު ރާއްޖޭގެ ބާސްކެޓް ބޯލުގަ. އެކަމް ފަލްދުނާ ދެންމެ ވަންއިރު ހަމަ ވަރަށް ރީތިކޮށް ވަރަށް އެޖައިލްކޮށް ވަދެގެން ދިޔަ ވަރަށް. ދިލް ވެސް އެ ސްޓައިލަށް ވަންނަނީ އެހެން ނޫންތޯ؟ އާދެ. ސްކޯ ހަމަ 21-27 ގެ މޮތި އަނެއްކާވެސް ހަރުލާފަ. އާދެ، ސްކޯ ހަރުލާފަ ވަގުތުކޮޅު އަނެއްކާވެސް ފެނިގެން މިދަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވަގުތު. އާދެ، މިހާރު ތިންވަނަ ކުއާޓާގެ ވެސް މިހާރު ގާތްގަނޑަކަށް 4 މިނެޓުގެ ކުޅުން ނިމުނީ. އަދި އަނެއްކާވެސް ބީޖީން ޕޮޓެއް މި ކާމިޔާބު ކުރީ މާޔަން. މާޔަންގެ ދެވަނަ ބާސްކެޓް އެތަނުން އެ ވައްޓާއި. އެހެމަ އާރްއެލްސީ ކުޅުންތެރި މާޔަނާ ދޭތެރޭ މިހާރު ވިސްނަން ވެއްޖެ ކަންނޭނގެ. އެ ބާސްކެޓް ގޭމެއް ކުޅުންތެރި މާ ގިނައިން އެއްތަނަކުން ޝޫޓު ކުރަން ފަށައިފިއްޔާމު. ވަރަށް ގޯސްވާނެ، އެހެން ނޫންތޯ؟ އާދެ. މިހާރު އޭތި ވެއްޓެން ފަށައިފިއްޔާ ދެން އެ ކޮންފިޑެންސެއް ބިލްޑް ވާނެ. ދެން އޭތި ހަމަ ވެއްޓޭނެ އިނގޭތޯ؟ ދެން ހަމަ ކޮންމެ ތަނަކުން ވެސް ވެއްޓޭނެ، އެހެން ނޫންތޯ؟ އާދެ، ވެއްޓެން ފަށާނެ. އެހެމަ އެ ކޮންފިޑެންސް މި ނުދީ އާރްއެލްސީން ޖެހޭނެ ރަނގަޅަށް ޑިފެންސް ކުރަން. އާދެ، އަޅުގަނޑު ނަޒީ އެ ވާހަކަ ދަންނަވާލީ އަޅުގަނޑު ހަނދާންވަނީ މިދިޔަ އަހަރުގެ ފިރިހެން ގައުމީ ފައިނަލް މަތިން އާދެ، ދަ ގްރޫޕާ ވިކްޓްރީ ބައްދަލުކުރި މެދުގަ ފައިސަލް ހަމަ ކޮންމެ ތަނަކުން އެއްލިޔަސް ފަހުން ވެއްޓެމުން ދިޔައީ. ދެން ފައިސަލް ވާހަކަ ދައްކާއިރު ފައިސަލްއަކީ ހަމަ ރާއްޖޭގެ ބާސްކެޓުގަ ބުނަންޏާ ތްރީ ޕޮއިންޓަށް ބަލައިފިއްޔާ ދެން ހަމަ އޭނަ ވަރަށް ކުޅުންތެރި ނެތޭ ބުންޏަސް ހަމަ ދޮގަކަށް ނުވާނެ. އެހެންނަމަވެސް އެ މެޗުގަ އާދަޔާ ހިލާފު ދެއްތޯ؟ އާދެ. އާންމުކޮށް ވައްޓޭ ވަރަށްވުރެ އުނދަގޫ ބޯޅަތަކެއް ވެއްޓިފަ ހުރީ އެ މެޗުގަ. އަޅުގަނޑު އެ މެޗުގަ އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރިން. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ އެންމެ ޑިފެންސް ކުރަން އުނދަގޫ އެއް ކުޅުންތެރިޔާ އެއީ ފައިސަލް. އޭނަގެ ތްރީ ޕޮއިންޓްތައް އިތުބާރު ކަމުން. ޒަހުދާ ދެންމެ ޑްރައިވް ކޮށްލާފަ ވަންއިރު، އަނެއް، އެއްލަން ދިޔަ ކަހަލަ މި ފައުލެއް ހޯދަން ދިޔަ ކަހަލަ ދެން މި ޑްރައިވް ކޮށްލާފަ ވަންއިރު ދެން އެހެން އަނެއް އެވީ ވެސް ފައުލެއް ލިބިގެން ފުރަތަމަ ފްރީ ތްރޯ އެކަމް ނާކާމިޔާބު ވެގެން މިދިޔައީ. ސްކޯ މިއޮތީ 4 ޕޮއިންޓުގެ ތަފާތެއް. ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ 23-27ން ކުރީގަ މިއޮތީ އާރްއެލްސީ. ޒަހުދާ ފްރީ ތްރޯ ކަނާ ޒަހުދާގެ ދެ ފްރީ ތްރޯ ވެސް ނާކާމިޔާބުކޮށް މިދިޔައީ. ދެފަހަރަށް ރިމްގަ ޖީލާ ވަރަށް ހިތްދަތިކޮށް އެދިޔައީ. ދިޔާނާ ކާމިޔާބު މިކުރީ ޓީމް ވަރަށް ބޮޑަށް ހާސްވެގެން އުޅުނު ދަނޑިވަޅެއްގަ ވަރަށް ރަނގަޅު ބާސްކެޓެއް. ދެންމެ ޝަނުން އަޅުގަނޑަށް ހީވަނީ އޭތި ޑިފެންސް ކުރެވޭނެ ކަންނޭނގެ ނައްފަޔަށް. އެއީ ދިޔާނާގެ އިސްކޮޅުން ކުޅުކުރުންތެރިއެއް. އަނެއްކާ ދިޔާނާ ވަރަށް ސްޕީޑް ނައްފަގެ ފާސްޓް. ޓައިމް އައުޓް މި ނެގީ އާރްއެލްސީ. އާރްއެލްސީން ޓައިމް އައުޓް މި ނެގީ، އަދި ސްކޯ ތަންކޮޅެއް އެއްވަރެއްގަ ތަންކޮޅެއް ގިނައިރު އޮތުމަށް ފަހު ދެންމެ ބާސްކެޓެއް ހޯދީ. އަދި އެއްވަރެއްގަ ސްކޯ ވަރަށް ގިނައިރު އޮތުމަށް ފަހު ބާސްކެޓެއް މި ހޯދީ. އަޅުގަނޑު ހީވަނީ ކުރިން އެދިފަ އޮތް ޓައިމް އައުޓަކަށް ވުމަކީ އެކަށީގެންވާ ކަމެއްހެން. އަދި ބާސްކެޓެއް ވެއްޓުމުގެ ކުރިން ޓައިމް އައުޓަކަށް އެދިފައިނިއްޔާމު، އިދިކޮޅު ޓީމުން ޓައިމް އައުޓަށް އެދިފައި ކޮޅަށް ބާސްކެޓެއް ވައްޓައިފިއްޔާމު އެ ޓީމަކަށް ޓައިމް އައުޓް ލިބިގެންދާނެ. އެ ގޮތުން ކަންނޭނގެ އާރްއެލްސީ ލިބިގެން އެދިޔައީ. ތަންކޮޅެއް އާދަޔާކޮށް މި ފެންނަނީ ބީޖީ ޓީމް އަދި ޑިފެންސްގަ އިނގޭތޯ. މިއަށްވުރެ ތަންކޮޅެއް ވަރުގަދަ ޑިފެންސް. ދޭތެރެއަކުން ޑިފެންސް ވަރަށް ބޮޑަށް ރަނގަޅުވެފަ އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ދޫދިނުންތަކެއް ހުރޭ ނޫންތޯ؟ ދޫކޮށްލާ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ދެން މައްސަލައެއް ނެތޭ މީތި ވެއްޓިޔަސް ދެން ފަހަރު އަހަރުމެން ވައްޓާނީއޭ. އެއަށްވުރެ އެހެން ބުނެ ވަރަށްވުރެ ތަންކޮޅެއް ސްކޯ ތަފާތު ބޮޑުކޮށް މި ފެންނަނީ. އާދެ. ގާތްގަނޑަކަށް ބީޖީއަށް ހައެއްކަ ހަތަރެއްކަ ޕޮއިންޓުގެ ލީޑެއް އޮތްނަމަ މައްސަލައެއް ނޫން. އެއީކީ އަނެއް މީހުން އެއްޗެއް ވައްޓާލާ އެއްޗެއް ވައްޓާ ކުރި ދެވޭނެ. އެކަމަކު މިހާރު ބީޖީ އެބަ ޖެހޭ އެމީހުން ވައްޓާ އެއްޗަކަށް ދޭތި ވައްޓަން. އަދި ގިނަ ފަހަރު މޮޅު ޓީމަށް ވެގެން ދާ ގޮތެއް މިއެއް ނޫންތޯ ޝިއުރާ؟ އަދި އެކަމަ އަޅުގަނޑަށް ހީވަނީ ބީޖީ މި ސްކޯ ކައިރި ކުރާނެހެން ކުރަމުން ކަންނޭނގެ މި ދަނީ. މި އަދި ތިންވަނަ ކުއާޓާ ބާކީ 3 މިނެޓު އިންއިރު ކުރިއަށް އޮތް 8 މިނެޓުގަ އަދި އަޅުގަނޑަށް ހީވަނީ ބީޖީ މި ސްކޯ ކައިރިކޮށް ވަރަށް ޓައި ގޭމަކަށް ވެގެން ދާނެހެން މި ގޭމް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ޓައި ގޭމަކަށް ވެގެން ދާނެ ކަމަށް. މެޗުގެ ފޯރި ގަދަވާނެ އޭރުން. އަޅުގަނޑުމެންނަށް ވެސް ފޯރި އަންނާނެ އޭރުން. އެހެންނަމަވެސް ފެށުނީއްސުރެ ވެސް އާރްއެލްސީ ލީޑުގަ ބޮޑު ލީޑެއްގަ އޮންނާތީ އަޅުގަނޑުމެން ހަމަ ވަރަށް މެޗުގެ ފޯރި އެންމެ އެކަށީގެންވާ ގޮތަށް ގެންނަން އެބަ އުނދަގޫވޭ. އެހެން ނޫންތޯ ޝިއުރާ؟ އަދި އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި އެއްކަލަ އަނެއް އުމޭރާ އަބަދުވެސް ޝޫޓް ކުރާ ތަނުން ޕޮޒިޝަން ލިބިގެން އަނެއްކާވެސް ދެންމެ ވައްޓާލާފަ އެދިޔައީ. ކީކޭތޯ ނަޒީމް؟ އަދި އުމޭރާ އާއްމު ގޮތެއްގަ ހަމަ އެ ޕޮޒިޝަނުން އެބަ ވައްޓާ. މި މެޗުގައި ވެސް އުމޭރާ މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ހަތަރު ވަރަކަށް ޕޮޓް އެތަނުން އެ ކުރީ ހަމަ އެ ޕޮޒިޝަނުން. ކުރިން އަދި އެކޮޅު ކުޅުނުއިރު ހަމަ އެ ޕޮޒިޝަނުން ގާތްގަނޑަކަށް ތިން ބާސްކެޓް ވަރު ވެއްޓި. އަދި މިހާރު ވެސް ދެންމެ ބާސްކެޓް ވައްޓާގެން އަނެއްކާވެސް ޓީމް ހަމައަކަށް އަޅުވާލި. އަދި 31 ޕޮއިންޓް، 23 ޕޮއިންޓުން ސްކޯ މިހާރު މިއޮތީ. އަދި 8 ޕޮއިންޓުގެ ތަފާތެއް މިއޮތީ ފެންނަން. ޝަނުން އަޅުގަނޑު މި ބުނި ވާހަކަޔަކީ އާއްމުކޮށް މޮޅު ޓީމެއް ހަމަ ހިތަށް އަރާނެ ފަހަތުން އަރާ ހަމަ އެއްވަރު ކުރެވޭނެ. އެއްވަރު ކުރެވޭނެ. މައްސަލައެއް ނޫނޭ އަދި އެމީހުން 7 ޕޮއިންޓް ލީޑް ނެގިޔަސް 11 ޕޮއިންޓް ލީޑް ނެގިޔަސް އެކީއޭ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ބީޖީ މިކަހަލަ ގޮތަކަށް ހެން ބީޖީގެ ތިންކިން މިހިރީ. އެހެންވެ ކަންނޭނގެ ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް މި ފެނޭ ޑިފެންސް. ނައްފަ ވެސް ވަރަށް އާދައިގެ ޖޮގިންއެއް ކޮށްލާ ފަހަތަށް މި އަންނަނީ. އަވަހަށް ފަހަތަށް ފައިބައިގެން އެ ބޯޅަ ޑިފެންސް ކުރަން އުޅޭ ތަނެއް ނުފެނޭ ގިނަ ފަހަރު ވެ. އާދެ، ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ޔަގީނުން ވެސް އެންމެ ފަހު ވަގުތަށް އެގޮތަށް މަޑުކޮށްފި ނަމަ، ގިނަ ފަހަރަށް އޮންނާނީ އެ ބޭނުންވާ ގޮތަށް ކަންތައްތައް ނުކުރެވިފަ. އަދި ހަމަ ޔަގީނުން ވެސް ބީޖީއަށް އިތުބާރު އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. ކުރީ ދެ މެޗުން އެމީހުން މޮޅުވެފަ ވާތީ އެމީހުންނަށް އިތުބާރެއް އޮންނާނެ. އެހެންނަމަވެސް ސްކޯ ބޯޑަށް މިހާރު ބަލާލާއިރު ހަމަ ޔަގީނުން ވެސް ކޯޓުމަތީގަ ކުޅެން ހުންނަ މީހެއްކަން އިތުބާރު ގެއްލޭ ވަރަށް މިހާރު ސްކޯ މިއޮތީ ހަމަ ތަފާތު ބޮޑުވެގެން ގޮސްފަ. އަދި ފެށުނީއްސުރެ އެއްވަރެއްގަ ލީޑު ހިފެހެއްޓެމުން ދާކަމަށް ވެއްޖިއްޔާ އެ ލީޑުގަ އޮންނަ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެސް ވެގެން ދާނެ. އާދެ. ނައްފަ ވެސް ވަރަށް ރަނގަޅު ރީބައުންޑް އެބަ ނަގާ ބޮޑުދަރު. ނަމަވެސް ރީބައުންޑް ނަގާފަ އެއްލަން މަސައްކަތް ކުރަނީ ރީބައުންޑް ލިބޭ ތަނުން ބޯޅަ އެއްލަން ނިންމަނީ. އޭގެ ބަދަލުގަ އެ ބޯޅަ ހަމަޔަށް ރަނގަޅަށް މީހާ މި ބެލެންސް ވެފަ ދެން މޫވެއް ހަދާފަ އޭތި އެތެރެއިން ވަންނަ މަސައްކަތް ކޮށްފިއްޔާމު ވަރަށް ތަންކޮޅެއް މި ބާސްކެޓް ވެއްޓުމުގަ ފަސޭހަ ވެގެންދާނެ. އެއީ ބޯޅަ ލިބޭ މީހަކަށް މި އިންނަ ލައިފް ލައިނަކީ ޑްރިބަލް އަސްލު. އޭނަ ލިބޭ ލައިފް ލައިނަކީ. އެހެންވީމަ އޭތި ބޭނުން ކުރަން ޖެހޭނެ. އެ ޑްރިބަލް ބޭނުން ނުކޮށްފިއްޔާ މި ހަމަ ބޭކާރު އެއްޗަކަށް ވެގެން މިދަނީ. ނަޒީ، އަޅުގަނޑުމެން މި ފެނިގެންދަނީ ދެފަރާތުން ވެސް ފާސްޓް ބްރޭކްސް ހަދަމުން ގެންދާތަން ނަމަވެސް ކާމިޔާބު ނުވާތަން. ދެކޮޅަށް ވެސް ބޯޅަ އެބަދޭ ހަމަ ފާސްޓް ބްރޭކްސް ގޮތަށް. އެކަމަކު އެއްލައިގެން ބޯޅަ ކާމިޔާބު ނުވެގެން އަނެއް ޓީމުން ރީބައުންޑް ނަގައިގެން އައިސް އަނެއްކާވެސް އަނެއްކޮޅުން ފާސްޓް ބްރޭކްސް. މިހާރު އެކަހަލަ ތިން ފަހަރަކު ދެފަރާތަށް ބޯޅަ ކިރިލާފަ މިދަނީ. އަދި މި އަޅުގަނޑަށް ހީވާ ގޮތަކީ އެހެ ވަނީ އާރްއެލްސީން ގޭމް ފާސްޓް އެބަ ކުރޭ. ފާސްޓް ކުރީމަ އޮޓޮމެޓިކަލީ ބީޖީ އެމީހުންގެ ސްޕީޑް މެޗު ކުރަން އެބަ ފާސްޓް ވޭ. އޭގެ ބަދަލުގަ ބީޖީ މި ގޭމް ސްލޯ ޑައުން ކޮށްލައިފިއްޔާމު އާރްއެލްސީން އެ ވައްޓާ އާދައިގެ ފާސްޓް ބްރޭކް ބާސްކެޓްތައް ހަމަ ޔަގީން ހުއްޓުވޭނެކަން. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އާރްއެލްސީން ފާސްޓް ކުރިޔަސް ބީޖީ ސްލޯ ކުރަންވީ މިހާރު ގޭމް. އެ ބީޖީގެ ޕްލޭޔަރުންގެ ސްޕީޑް އަޅުވާ ބަލާފި އާރްއެލްސީ ސްޕީޑް މާ ރަނގަޅޭ އަޅުގަނޑު ބުނާނެ ހަމަގައިމުވެސް މި މެޗުގަ. ޝަފޭ ލިބުނު ފްރީ ތްރޯ ދެ ބާސްކެޓުން އެއް ބާސްކެޓު ޝަފޭ މި ކާމިޔާބު ކުރެވުނީ. އަދި ޝަފާ ވަރަށް ރަނގަޅު ފައުލެއް ޓީމަށް ހޯދާދިނީ. އާދެ، ޝަފާ އެނދުވަނުމުގެ ތެރޭގަ އަނެއްކޮޅު ކުޅުންތެރިޔާ ފައުލް ކޮށްގެން ޝަފާއަށް ފްރީ ތްރޯ އުކަން ލިބުނީ. ޝަފާގެ ފްރީ ތްރޯ ތެރެއިން ދެ ފްރީ ތްރޯ ތެރެއިން އެއް ފްރީ ތްރޯ ކާމިޔާބު ކުރެވުނީ. އެހެންކަމުން ޓީމުގެ ސްކޯ އަނެއްކާވެސް ކުޑަކޮށް މައްޗަށް ޖެހިލީ. 24-31. އެހެންނަމަވެސް އަދިވެސް މީކީ ހަމަ 7 ޕޮއިންޓުގެ ތަފާތެއް އަޅުމެންނަށް ސްކޯ ބޯޑުން ފެންނަން އެބައިން. އެހެންކަމުން މީކީ އަދިވެސް ހިތްހަމަޖެއްސޭ ވަރު ސްކޯއެއް ނޫން. ގާތްގަނޑަކަށް 2-3 ޕޮއިންޓުގެ ސްކޯއަކަށް ކައިރިވެގެން ނޫނިއްޔާ ބީޖީއަށް ހަމަޖެހިލައިގެން ގޭމް ކުޅުމުގެ ފުރުސަތެއް ނުލިބޭނެ. އެހެންކަމުން ބީޖީ ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ. އަދި ބީޖީން ގޭމް ކައިރިކުރަން، އަދި ސްކޯ ހަމަހަމަ ކުރަން މަސައްކަތް ކުރަމުން ދާއިރު، ބީޖީގެ އެންމެ މުހިއްމު ކުޅުންތެރިޔާ 15 ނަންބަރު ނަޝްފާ އާމިރާ މިއޮތީ ތިން ފައުލް ހަމަވެފަ. އެހެންކަމުން މިވެސް އެ ޓީމުން ވިސްނަންޖެހޭނެ ކަމެއް. އަދި މުޅި މެޗަށް ބަލާއިރު ތިން ފައުލް ހަމަވެފަ އިތުރު ކުޅުންތެރިޔަކު ނެތް. ޝައްފަގެ ވަރަށް ރީތި ޕާހެއް އެއްނޫންތޯ؟ އާދެ، ޝައްފަގެ ރީތި ޕާހެއްކޮށް ނަފްގެ ޕޮޒިޝަނުން ވައްޓާލާފަ ދިޔައީ. ނަފްއަކީ ވެސް މި ދޫކޮށްލާ ބާއްވާކަށް އަޅުގަނޑަށް ހީވަނީ އެއްވެސް ގޮތަކަށް ރަނގަޅު ކުޅުންތެރިއެއް ނޫންހެން ހަމަ ކޮންމެ ފަހަރަކު. އެއްގޮތަކަށްވެސް ރަނގަޅެއް ނުވާނެ. އިނގޭތޯ ނަފްއަކީ މި ކޯޓް މެޗަށް ބަލާއިރު އެންމެ އިސްކޮޅުން ދިގު އެއް ކުޅުންތެރިޔާ އަދި ސްކިލް ފުލް ކުޅުންތެރިޔާ ނަފްއަކީ. އާދެ، ވަރަށް ހުސްކޮށް ޒަހުދާ ވައްޓާލީ. ވަރަށް ރީތި އާދެ، ޕާސް. މީގެތޯ ބީޖީ ފަރާތުން ފެންނަން ޖެހޭނެ ކުޅުމަކީ ހައުމާ ފާސްޓް ބްރޭކަށް ދިޔުމަށްވުރެ ބޮޑަށް ޒަހުދާ ފާސްޓް ބްރޭކަށް ދުވެފިއްޔާ އެ ބާސްކެޓް މި ޕޮޓް ކޮށްލުމުގެ ޗާންސަސް ހައި. އެއީ ޒަހުދާގެ އެކްސްޕީރިއަންސް ޕްލޭޔަރަކަށް ވަރަށް މިސް ނުކުރާނެ ފާސްޓް ބްރޭކް. ނަމަވެސް ހައުމާ އަތުން އަޅުގަނޑަށް ފެނިގެން ހިނގައްޖެ ފާސްޓް ބްރޭކް ތިނެތި ހަތަރެތި ވަރު ހަމަ އެއްކޮށް މިސްވެގެން، ފްރީކޮށް އޮވެގެން މިސްވެގެން ދިޔަތަ. އެހެންމަ މިހާރު މި ކުޅެނީ ތަންކޮޅެއް ރަނގަޅަށޭ އަޅުގަނޑު ބުނާނީ. އާދެ، ރަނގަޅަށް ކުޅޭކަމުގެ ހެކި އަޅުމެންނަށް ސްކޯ ބޯޑުން ފެންނަން އޭނީ 28-31. އާދެ، މީ އަޅުގަނޑުމެން ފެންނަން ބޭނުންވާ ސްކޯއަކީ. މިހާރު މީނީ 3 ޕޮއިންޓުގެ ތަފާތެއް. އާދެ، 3 ޕޮއިންޓުގެ ތަފާތަކީ ހަމަ ވަރަށް ރަނގަޅު ސްކޯއެކޭ އަޅުގަނޑު ދަންނަވައިފިން. އާދެ، ދެން އެންމެ ބާސްކެޓެއް ވައްޓާލި ހަމަ އާރްއެލްސީ ވަރަށް ބޮޑަށް ޕްރެޝަރަށް ވެއްޓިގެން ދާނެ. ވަރަށް ބޮޑަށް ޕްރެޝަރަށް ދާނެ. އާދެ، ނަފްއާ އަޅުގަނޑު ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް ބޮޑަށް ދެން މި ދައްކާ. އާދެ، ނަފް ވަނީ މި މުބާރާތުގަ އާދެ، 27 ޕޮއިންޓް ސްކޯ ކޮށްފަ. ނަފްއަކީ ރީބައުންޑް ނެގުމަށް ވަރަށް ފާހަގަކޮށްލެވޭ ކުޅުންތެރި. އަދި ޕޮޓް ކުރުމުގަ ހަމަ މި މެޗުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވިގެން ދިޔަ ކުޅުންތެރި. އާދެ، އާރްއެލްސީގެ ގިނަ ޕޮއިންޓްތައް މިސްވެގެން ދާނެ. އާދެ، ޒަހުދާ ވަރަށް ހުސްކޮށް މިހާރު ސޭރި. އާދެ، ހުސްކޮށް ހުރެފަ ވަރަށް ހުސްކޮށް އާދެ، މިސްކޮށްލާ ވަރަށް އެއްޗެއް ނޫން. ލަސްކޮށްލި އެހެންނޫންތޯ؟ ޑިފެންސް އަންނަންދެން މަޑުކުރީ. ޑިފެންސް އައުމުގެ ކުރިން އޭތި އެއްލަން މަސައްކަތް ކުރަން. ފައުލެއް ހޯދަން ބުއްދަ މަސައްކަތް ކުރީ އެނެއްކާ. ފައުލެއް ހޯދަން މަސައްކަތް ކުރި ކަމަށް ބޮޑަށް ލަފާ ކުރަން. އަޅުގަނޑު ދެންމެ ފައުލެއް ހޯދާ ވަރު އެއްޗެއް ނޫން އެއީކީ. އެވަރު މާ އިތުބާރާއެކު ވައްޓާލި އެނެއްކާ އެއްޗެއް އެއީ. އަދި ފައުލެއް ހޯދައިފި އަނެއްކާ ފްރީ ތްރޯ ތެރެއިން އެ ފްރީ ތްރޯ ނުވެއްޓުނަސް އަނެއްކާ އަނެއް ކަންތައް. ޑިފެންސް ދަންދެން މަޑުކޮށްލާފަވެސް މިސް މިވީ. އާދެ، ވަރަށް ދެރަކޮށް ދިމާވި ދެންމެ ހަމަ ހުރިހާ ކޮޅަކުން ވެސް ގެއްލުން. އާދެ، ނަޝްފާ އެފަހަރު ވަންނަނީ. ޑްރައިވް ވަރަށް ރީތި ނަމަވެސް ފިނިޝިން އެހާ ރީއްޗެއް ނޫން އަޅުގަނޑު ބުނާނީ. އާދެ، ތިންވަނަ ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔައީ 28-31ން އާރްއެލްސީ ކުރީގަ. އާދެ، މިހާރު މިއޮތީ 3 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން. އާދެ، މި މުޅި މެޗަށް ބަލާއިރު ވެސް ކުއާޓާ ނިމިގެން ދިޔައިރު އެންމެ ކައިރީގަ އޮތުމުގެ ހިތްހަމަޖެހުން ބީޖީއަށް މި ލިބެނީ މި ކުއާޓާގަ. އާދެ، އެހެންކަމުން އެންމެ ހަމަހަމަކޮށް އެންމެ ރަނގަޅަށް ބީޖީއަށް ކުޅެވުނު ކުއާޓާއަކީ ދެންމެ ނިމިގެން ދިޔަ ކުއާޓާ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އާދެ، މި ކުއާޓާ ބަލާއިރު ނަޒީ ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވެން ދިޔައީ؟ މި ކުއާޓާ ބަލާއިރު އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރަނީ ބީޖީ ފުރަތަމަ ކުއާޓާ ފެށިއިރު ވަރަށް ރަނގަޅަށް ކުޅެމުން އައި. ދޭތެރެއަކުން އަނެއްކާވެސް ކުރީގެ ކުޅުމަށް ބަދަލުވެފަ ނިމުން ގަޑީގަ އަނެއްކާވެސް ވަރަށް ރަނގަޅަށް ކުޅެން ފަށައިފި. ބީޖީގެ އެންމެ ރަނގަޅު އެއް ޑިސިޝަން އަޅުގަނޑު ބުނާނީ މިހާރު ހައުމާގެ ބަދަލުގަ ޒަހުދާ ފާސްޓް ބްރޭކަށް ދުވާ މި މަސައްކަތް ކުރަނީ. އެހެންމަ އެއީ ބީޖީން ނެގި ވަރަށް ރަނގަޅު ޑިސިޝަނެއް އަސްލު. މިހާރު މިގޮތަށް ކުޅެމުން ގޮއްސިއްޔާމު އަދި ހަތަރުވަނަ ކުއާޓާގަ ބީޖީއަށް އާރްއެލްސީ އަތުލާ ކުރި ހޯދުމުގެ ޗާންސެސް އަޅުގަނޑު ބުނާނެ އެބައޮތޭ ހަމަ. އާދެ، މިހާރު ސްކޯ މިއޮތް ގޮތަށް ބަލާއިރު އަޅުގަނޑުމެން ހަމަ މި ކުރިން އަޅުގަނޑުމެން ދައްކަމުން އައި ވާހަކައަށް ކޮންމެސް ވަރެއްގެ ހިޔާލު ތަފާތުވުންތަކެއް އުޅޭނެ. ހަމަ ޔަގީނުންވެސް ކުރިން 7 ޕޮއިންޓް، 8 ޕޮއިންޓްގެ ލީޑުގަ އިރު އާރްއެލްސީ ޗެމްޕިއަންކަން ހޯދުމުގެ ޗާންސް ބޮޑޭ އަޅުގަނޑު އޭރުވެސް ދަންނަވަމުން އައީ. އެހެންނަމަވެސް މިހާރު ސްކޯ މިއޮތީ 3 ޕޮއިންޓުގެ ތަފާތެއް. 3 ޕޮއިންޓުގެ ތަފާތަކީ ބާސްކެޓް މެޗެއްގަ އެއްގޮތަކަށް ވެސް ވަކި ކޮޅަކަށް ބުރަވެވޭ ސްކޯއެއް ނޫން. އަދި އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަނީ ކޯޗް، އަދި އާރްއެލްސީގެ ކޯޗް ސިޒްނާ ޓީމުގެ ކުޅުންތެރިންނަށް އިރުޝާދު ދެމުންދާ. ސިޒްނާއަކީ އަޅުގަނޑުމެންނަށް ބާސްކެޓްގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ޒުވާން ކުޅުންތެރިއެއް. އަދި ނަމަވެސް މިހާރު ސިޒްނާ ބޮޑަށް ކޯޗެއްގެ ގޮތުން ފެންނަމުންދަނީ. އަދި އަނިޔާއަށްފަހު ސިޒްނާ ކޯޗެއްގެ ގޮތުގަ އަދި ސިޒްނާގެ ކޯޗް ކަމުގަ ބާސްކެޓްގަ ހަމަ ޓީމް ދަނީ ރަނގަޅު ކާމިޔާބީތައް ހޯދަމުން. އަދި ނެޓްބޯޅައިގަވެސް ފާހަގަކޮށްލެވޭ ކޯޗް ސިޒްނާއަކީ. އެހެންކަމުން އަންހެން ޒުވާން ކޯޗުން މި ރޮނގުން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް ނޫންތޯ ނަޒީ؟ އާދެ، މި ކޯޗުންނަށް ބަލާލާއިރު އޭގެ ހެއްކެއް ކަންނޭނގެ. މިކަހަލަ މުބާރާތެއް، ގައުމީ މުބާރާތެއް ފައިނަލް އެއްކޮޅުން ސިޒްނާގެ ޓީމް ކުޅެނީ ފުދޭވަރަކަށް ރަނގަޅުވީމަ. އެއީ ދެން އޮތީ އަޅުގަނޑުމެންނަށް ހަމަ ހާޝިމްގެ ޓީމް މުބާރާތުން ކަޓައިގެން ދިޔައީ. އެހެންމަ ހާޝިމަކީ ކޯޗިންގެ ލެވެލްއުން ބަލަންޏާ ހަމަ ރާއްޖޭގެ އެންމެ މަތީ ފަންތީގަ ގުނާލެވޭ ހަމަ ކޯޗުންގެ ތެރޭ ކޯޗެއް. އެހެންމަ ސިޒްނާ އަދި ޖޫނިއަރ ތަންކޮޅެއް ހާޝިމަށްވުރެ ޖޫނިއަރަކަސް ސިޒްނާގެ އެ އެކްސްޕީރިއެންސް ނެތް ތަންކޮޅު އަދި ހުންނާނީ. ނަމަވެސް ޓެކްޓިކަލީ އޭނަގެ ޗޭންޖެސްތަކާ އޭނަގެ ޕްލޭތައް ރަނގަޅުވީމަ ކަންނޭނގެ މި ހިސާބަށް އައިސް އެހެރީ. އަދި މެޗު ފެށިގެން އާރްއެލްސީ ލީޑުގަ އޮތުން މީ ހަމަ ޔަގީނުން ވެސް ސިޒްނާގެ ރޭވުންތެރިކަން ވަރަށް ބޮޑަށް އަންގާދޭ ކަމެއް. އަދި ރޭވުންތެރިކަން ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް ފުރަތަމަ ހާފްގަ ބުނެލިން ކަންނޭނގެ ވަރަށް އިންޓެލިޖެންޓް ޑިފެންސެކޭ އާރްއެލްސީ ކުޅެމުން ދަނީ. އަދި ދެންމެ ފައްލޫން އަތުން ބޯޅަ އަތުލީ ޒަހުދާ، ވަރަށް ރީތިކޮށް ޒަހުދާ ބޯޅަ އަތުލީ. ވަރަށް މިސްވެގެން ނުވާނެ ކަހަލަ ބޯޅައެއް. މަސައްކަތުން ލައުދާ ބޯޅަ ހޯދި، އެހެންނަމަވެސް ބޯޅަ މާޔަލްއަކަށް ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ވަރަށް ފަރުވާކުޑަ ޕާހެއް ދެންމެ ފެނިގެން އެދިޔައީ. ފައިނަލް މެޗެއް ކޮށްގެން ނުވާނެ ވަރުގެ ފަރުވާކުޑަ ޕާހެއް ދެންމެ ފެނުނީ. ވަރަށް އާދައިގެ ގޮތަކަށް ހުރެފަ ޕްރެޝަރެއް ނެތިސް ބޯޅަ ހޫރާލީ. ނޯމާ. އަތުގަ ޖެހިފަ ބޭރަށް މިދިޔައީ، އެހެންކަމުން ލިބިފަ މިއޮތީ. އަދި އަޅުގަނޑަށް މި ރީބައުންޑިންގ ބޮކްސް އައުޓް ކުރާ ތަނެއް ނުފެނޭ މި ގޭމަކު އެއްވެސް ޕްލޭޔަރެއް. ބޮކްސް އައުޓިން އެއްގޮތަކަށް ހަމަ ނުފެނުނު. ދެން ރީބައުންޑް ލިބޭ ބަޔަކަށް ލިބެނީ ނޫނީ ލިބޭ ޕްލޭޔަރަކަށް ލިބެނީ މި ގިނަ ފަހަރަށް އެތެރޭގަ 3 ސެކަންޑް އޭރިއާ ތެރޭގަ ޕެކްވެގެން ތިއްބާ ހުރިހާ ޕްލޭޔަރސްތަކުގެ އަތުގަ ހޭކިފަ ނޫނީ އަނެއް ބޯޅަ އަތް ޖެހިފަ ދެން ކޮންމެސް ބޭރުގަ ހުންނަ ޕްލޭޔަރަކަށް މި އަންނަނީ. އެހެން އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ދެ ޓީމުވެސް ތަންކޮޅެއް ރަނގަޅަށް ބޮކްސް އައުޓް ކޮށްލަނިކޮށް މި ރީބައުންޑިންގެ ޗާންސެސް ބޮޑުވާނެހެން ދެ ޓީމަށް. ކީކޭތޯ ނަޒީ ބުނަނީ މިކަމަށް؟ އަޅުގަނޑަށް ހީވަނީ ޝިއުރާ ތި ފާހަގަކޮށްލި ވަރަށް ރަނގަޅު ވާހަކައެއް. އަސްލު ބޮކްސް އައުޓް ނުކުރާތީ، ބޮކްސް އައުޓް ކުރުމަކީ ރީބައުންޑްގެ ފުރަތަމަ ސްޓެޕް. ބޮކްސް އައުޓް ކޮށްގެން ރީބައުންޑް ނެގޭނީ. ނަމަވެސް ބޮކްސް އައުޓް ނުކުރެވޭ އެއް ސަބަބު ކަންނޭނގެ ވަރަށް ސްކިލްކޮށް ޒޯން ތެރޭގަ މި ކުޅެނީ. އިނގޭތޯ؟ ޒޯނެއްގެ ތެރޭގަ ޑިފެންޑަރުން ޕެކްވެގެން ކުޅެންޏާމު ބޮކްސް އައުޓް ކުރުމަކީ އޯލްމޯސްޓް ވަރަށް އުނދަގޫ ކަމެއް. ހަމަ އިމްޕޮސިބަލް ކަމެކޭ ބުނެވިދާނެ. އެކަމަކުވެސް ތަންކޮޅެއް ބޮޑަށް ހާއްސަކޮށް ބީޖީ ސްޕޯޓްސް ކްލަބަށް އެބައިން އެ ޗާންސް ބޮކްސް އައުޓް ކުރުމުގައި ހަށިގަނޑުން ބޮޑެތި ކުޅުންތެރިން އިސްކޮޅުން ދިގު ކުޅުންތެރިން ތިބީމަ. ނަމަވެސް އާރްއެލްސީއަށް އެ ޗާންސް ކުޑަވާނެ ޒޯނެއް ކުޅެންޏާމު. އެއީ ޒޯން ތެރޭ ތިބެގެން ކުޅޭ ކަމުގަ ވެއްޖާ ބޮކްސް އައުޓް ކުރުމުގެ ޗާންސެސް. ގިނަ ފަހަރަށް މޭން ޓު މޭން ކުޅެންޏާ ބޮކްސް އައުޓް ކުރަން އެންމެ ފަސޭހަވާނެ ޕްލޭޔަރެއްގެ މީހާ ވަގުތުން ބޮކްސް އައުޓް ކޮށްލަން. ނަމަވެސް ޒޯނެއް ކުޅެންޏާމު ތަންކޮޅެއް އުނދަގޫވެގެން ދާނެ. އަދި މިހާރު ކުރިއަށް މިދަނީ އެންމެ ފަހު ކުއާޓާ ކުޅުން. އަދި ފަހު ކުއާޓާ ކުޅުން ކުރިއަށް ދާއިރު 3 ޕޮއިންޓުގެ ލީޑެއްގަ މިއޮތީ އާރްއެލްސީ. އަދި މި ކުރިން ކުޅުނު ދެ މެޗުން ވެސް ބީޖީ މޮޅުވެފަ ވަނީ. އެހެންނަމަވެސް މި މެޗުގަ ހަމަ ފެށުނީއްސުރެ ވެސް ލީޑުގަ އޮވެގެން ކުޅެމުން މިގެންދަނީ އާރްއެލްސީ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަދި އަނެއްކާވެސް ނަފާގެ އިދިކޮޅު ކުޅުންތެރި ފައުލް ކުރުމުގެ ސަބަބުން މިއޮތީ ފްރީ ތްރޯ އަކުން ފުރުސަތު ނަފާއަކަށް ނޫން، ޝައިނާ އެހެންނޫންތޯ؟ މި އަޅުގަނޑުމެންނަށް ޕްލޭޔަރުން މޫނުމަތިން ވެސް ދެންމެ ފައުލެއް ވެލީމަ ވެސް ވަރަށް ހެވިލާފަ ހުރީ. އެހެންނޫންތޯ؟ ވަރަށް އާދައިގެ މެޗެއްހެން ހީވަނީ ބަލާލާފަ. މި އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ބީޖީ ކުޅުންތެރިން ކޮންފިޑެންސް އެބަހެން އަދިވެސް މި ގޭމް އަނބުރާ އާދެ، ބީޖީ ކުޅުންތެރިންނަށް ބަލާއިރު މިސާލަކަށް ޝައިނާ ދެންމެ ފްރީ ތްރޯއަކުން ފުރުސަތު ލިބުނީ. ޝައިނާއަކީ ބާސްކެޓަށް ވަރަށް އާ ކުޅުންތެރި. ފްރީ ތްރޯއަކީ މުޅިންހެން އާ ކުޅުންތެރި އިނގޭތޯ. މިފަހަރު އަލަށް ޝައިނާ މިކަހަލަ މުބާރާތެއްގަ ޝައިނާގެ ކުޅުން މި ފެންނަނީ. ޝައިނާ މިފަހަރު މި މުބާރާތަށް ތައްޔާރުވި ކުޅުންތެރިއެކޭ ބުނުން ދޮގަކަށް ނުވާނެ މުޅި. ޝައިނާއަކީ މި މުބާރާތުގަ ދައްކާފަ ކުޅުނު މެކަމުން ނަމަވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. ދެންމެ ޝައިނާ އަތުން ދެ ފްރީ ތްރޯ މިސްވެގެން އެދިޔައީ. އާދެ، ބާސްކެޓަށް އާ ކުޅުންތެރިޔަކަށް އިތުބާރާއެއްކޮށް މިކަހަލަ މެޗަކު ފްރީ ތްރޯ ވައްޓާލުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އާދެ، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިންނަށް ހަމަ ފްރީ ތްރޯއަކީ. ޝަނޫން، އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ބެލުންތެރިންނަށް އަދި ބައެއް ބާސްކެޓް ނޭނގޭ ބައެއް މި ބެލުންތެރިން އޮޅިފަ އޮންނަ ކަމެއް ފްރީ ތްރޯ ނުވެއްޓެނީ ކީއްވެގެން؟ އަޅުގަނޑު ވަރަށް ގިނަ ކުރާ ސުވާލެއް ބެލުންތެރިން. ކީއްވެގެން ހެއްޔޭ ފްރީ ތްރޯ ނުވެއްޓެންވީ؟ ފްރީ ތްރޯގެ ޑިފެންސް ވެސް ނޯވޭ، ހުސްކޮށް ލިބެނީ. ނަމަވެސް އެ ޕްރެޝަރ ގޭމް ސްޓޮޕް މި ވެފަ، ބޯޅަ ލިބިފަ އަދި މަތީގަ ތިބޭ ސަޕޯޓަރުންގެ ހޫރާ. ހުރިހާ އެންމެންގެ ލޯ އެވަގުތު އަމާޒުވާ މީހާ ދެތޯ؟ އެ ހޫރާ އެއްޗިހިތަކާ، ފުއްޕާހަންތަކާ، ދެން ހަޅޭއްލެވުމާ، ރަނގަބީލުގެ އަޑުތަކާ މެޗް އިވުނީމަ އާދައިގެ ޕްރެޝަރ މެޗެއްގަ މިޖަހާ 3 ޕޮއިންޓަކަށް ވުރެ މާ އުނދަގޫ ފްރީ ތްރޯ ސްކޯ ކުރުމަކީ. ފުޓުބޯޅައިގަ ޕެނަލްޓީ ޖަހާ މީހެކޭ ބާސްކެޓްގަ ފްރީ ތްރޯ ކާ މީހެކޭ އެއްވެސް ތަފާތެއް ނެތް. އަދި އޭގަ ޕެނަލްޓީ ޖަހާ މީހަކަށް މި މާ ބޮޑު ގޯލެއް. މާ ބޮޑު ގޯލެއް. ބާސްކެޓް މި ވައްޓާން ޖެހެނީ ވަރަށް ކުޑަ ކުޑަ. ހަމަ ބޯޅައިގެ ބޮޑުމިން އިންނަވަރުގެ ކުޑަ ކުޑަ ޕޮޓަކަށް މި ވައްޓާން ޖެހެނީ. ޝަނޫން، މި ސްކޯއެއް ނުވާތާ މިހާރު ވަރަށް ގިނައިރު ވެއްޖެ. އާދެ، މި ކުއާޓާ ފެށިގެން އެންމެ ސްކޯއެއް ވެސް ނުވޭ އިނގޭތޯ، ގާތްގަނޑަކަށް 3 މިނެޓު ކުޅުން ނިމިގެން ދިޔައިރު. އާދެ، ހަމަ މި ފުރަތަމަ ތިން ކުއާޓާ، އާދެ، ތިންވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު ސްކޯ މިހާރު މިއޮތީ 28-31، 3 ޕޮއިންޓުގެ ލީޑަކަށް އާރްއެލްސީ މިއޮތީ. އެހެންކަމުން މި ހަމަ ޔަގީނުން ވެސް ސްކޯ ދެ ޓީމު ވެސް ޑިފެންސަށް ވަރަށް ބޮޑަށް އިސްކަން ދޭކަން އަންގައިދޭ ކަމެއް ނޫންތޯ ނަޒީ؟ އާދެ، އާދެ. އާރްއެލްސީން މިވަރަށް ކުޅެމުން ދާއިރު ވެސް ވަރަށް ބޮޑަށް އިސްކަމެއް އެބަދޭ ނަފްފަ ބްލޮކް ކުރަން އިނގޭތޯ. އެ ހަމަ ކޮންމެ ފަހަރަކު ނަފްފަ އެތެރެ ވަންނައިރަށް ކޮންމެސް އެއް ޕްލޭޔަރެއް ނަފްފަ ކާރިން އެބަ އާދޭ. އެހެންވީމަ އޭގެ މާނައަކީ އާރްއެލްސީ ކުޅުންތެރިން މި ކުޅެނީ ވަރަށް ހަމަޖެހިގެން ޑިފެންސްގަ ހަމަ ގައިމުވެސް. އޮފެންސަށް އައިސް އަދިވެސް ހަމަ ނުޖެހިގެން މިއުޅެނީ މިމީހުން އިސްކޮޅުން ދިގު ކުޅުންތެރިން ތިބީމަ. އެތެރެއަށް ވަދެގެން މި ޝޫޓް ނުކުރެވިގެން މިއުޅެނީ. އެއީ އާރްއެލްސީގެ ގިނަ ކުޅުންތެރިންނަކީ 3 ޕޮއިންޓް އެހާ އިތުބާރު ކުޅުންތެރިންނެއް ނޫން. އާދެ، އުމޭ ވައްޓާލީ ވަރަށް ރީއްޗަށް. އާދެ، ގާތްގަނޑަކަށް 3 ޕޮއިންޓް ލައިންގެ ފޫޓެއް ވަރު އެތެރެއިން އެ ވައްޓާ ވަރަށް ރީތި ސްކޯއެއް، ވަރަށް މުހިއްމު ސްކޯއެއް. އެހެން ނޫންތޯ؟ ވަރަށް މުހިއްމު ސްކޯއެއް. އާދެ، މި ކުއާޓާގެ ފުރަތަމަ ޝޮޓް އެ ކާމިޔާބުވި. 33-28، ސްކޯ އަނެއްކާވެސް 5 ޕޮއިންޓުގެ ލީޑެއްގަ މި ލިބުނީ. އާދެ، މީ ހަމަ ކޮންމެސް ވަރެއްގެ ހަމަޖެހުމެއް. އާދެ، 5 ވަރަކަށް މިނެޓް ބާކީ މިއޮތީ. އާދެ، ދެންމެސް މި ފެނުނީ އާރްއެލްސީ ހަތަރު ކުޅުންތެރިން އެތެރޭގަ ތިބިއިރު ބީޖީގެ ހަމަ އެކަނި ރީބައުންޑަށް ފައިޓް ކުރިތަން. އަނެއް ހަތަރު ކުޅުންތެރިން، ބީޖީގެ ހަތަރު ކުޅުންތެރިން ހަމަ ބޭރުގަ ބަލަހައްޓައި މި ތިބީ. މި ބާސްކެޓް އެއްގޮތަކަށް ފެނިގެންވާނެ މަންޒަރެއް ނޫން. އާދެ، މި ބާސްކެޓް އަޅުގަނޑުމެން އެހެން ތިބެވިއްޖާ ކޯޗު ވަގުތުން ގޮވާލާ ބުނާނެ ފޮޓޯ ނަގަން ހެއްޔޭ ތިހިރީ. އަދި ބީޖީގެ ދެތޯ މި ދިގު ޕްލޭސް، ހައިޓް ޕްލޭސް ތިބީ ވެސް ބީޖީގެ ތިބި އިރު ހައުމާ އެތާ އެތެރޭގަ އެކަނި އޮތުމަކީ އެއްވެސް ގޮތަކަށް ރަނގަޅު ކަމެއް ހައުމާއަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ނޫން. އަދި ހައުމާ އެހާ މަސައްކަތް ކުރިއިރު ވެސް ޓީމް ޕްލޭޔަރުން ހަމަ ބަލަހައްޓާލަން ތިބީ. އޭގެ ބަދަލުގަ މި ޓީމް އެންމެން މީގަ މަސައްކަތް ކޮށްގެން ނޫނީ މި ސްކޯ އަނބުރައެއް ނުލެވޭނެ. އަޅުގަނޑަށް ހީވަނީ ކުޑަކޮށް ޕްރެޝަރ ދީހެން ދެންމެ މި އާރްއެލްސީ ކުރި ސްކޯޔާ ގުޅިގެން. އާދެ، އެހެންކަމުން ބީޖީ މިނެގީ ޓައިމް އައުޓެއް. އާދެ، ކޯޗް ހާދީ ކުޅުންތެރިން ހަމައަކަށް އަޅުވާލާ ކުޅުންތެރިންނަށް ދޭން ބޭނުންވާ އިރުޝާދު ދިނުމަށްޓަކާ މިނެގީ ޓައިމް އައުޓެއް. 4 މިނިޓްސް 43 ސެކަންޑްސް ބާކީ މި އެހެން ނޫންތޯ ގަޑީގަ؟ އާދެ، ވަގުތަށް ބަލާއިރު އަދި ނުވާވަރުގެ ކަމެއް ނޫން މީކީ ބީޖީއަކަށެއް. އެކަމަކު މިހާރު މި ކުއާޓާ ފެށިގެން ވެސް ދައްކަމުންދާ ކުޅުމަށް ބަލާއިރު އަޅުގަނޑުގެ ހިތުގަ ކޮންމެސް ވަރެއްގެ ސުވާލުތަކެއް އެބަ އުފެދޭ. އާދެ، މީގަ ހަމަ އަޅުގަނޑު ކުރިން ވެސް ބުނިހެން ބީޖީ މި ގޭމް އެމީހުންގެ ކޮންޓްރޯލް ތެރެއަށް ގެނެސްގެން ނޫނީ މި ގޭމް އަނބުރައެއް ނުލެވޭނެ. ބީޖީ މި ކުޅެނީ އާރްއެލްސީގެ ގޭމް އިނގޭތޯ. އާރްއެލްސީ އަރާ އެ ކުޅެނީ ހަމަ ފާސްޓު ގޭމް، އެމީހުން ކުޅެން ބޭނުންވާ ގޭމް އެމީހުން ކުޅެފައި ދަނީ. އެހެންމަ އޭގެ ބަދަލުގަ ބީޖީ ކުޅެން ބޭނުންވާ ގޭމް ބީޖީ ކުޅެގެން ނޫނީ ބީޖީއަކަށް މޮޅެއް ނުވެވޭނެ. އެހެން ނޫންތޯ ޝިއުރާ؟ އާދެ، މި އަނެއް ނަޒީދު ބުނުވި ވަރަށް ރަނގަޅު ވާހަކައެއް. މި އާރްއެލްސީގެ އަނެއް ފާސްޓް ޕްލޭޔަރސްތަކެއް ތިބެގެން އެމީހުން ކުޅޭ ފާސްޓް ގޭމަށް ބީޖީގެ ޓޯލް ޕްލޭޔަރސްގެ ރަނގަޅު ގޭމެއް ނުދެއްކޭ އަސްލަކު. އެމީހުން އެ ފާސްޓް ގޭމަށް ވެއްޓިގެން އުޅޭއިރުކު އެމީހުން އަސްލު ބީޖީ އަޅުގަނޑަށް ހީވަނީ މާ ރަނގަޅު ކުޅުމެއް ދެއްކޭނެ. އެމީހުން ތަންކޮޅެއް ސެޓް އޮފެންސެއް ނަފްއަށް ފީޑް ކޮށް ނޫނީ ޓޯލް ޕްލޭޔަރސްއަށް ފީޑް ކޮށްގެން އެތެރެއިން ކުޅޭއިރެއްގަ އަނެއް އާރްއެލްސީގެ ދިގު އެއް ކުޅުންތެރިން ހުރި ޕޮޒިޝަން އެ ސިޓުއޭޝަންގަ އަޅުގަނޑަށް ހީވަނީ ބީޖީއަށް މާ ރަނގަޅަށް ސްކޯ ކުރެވޭނެހެން އެތެރޭ. އަދި އަޅުމެން މި މުބާރާތުގަ މި ކުޅޭ ކުޅުންތެރިންނަކީ މި ފެންވަރުގެ މެޗަކަށް އާ ކުޅުންތެރިންނޭ އަޅުގަނޑުމެން އެބަ ތަކުރާރުކޮށް ހަމަ ދަންނަވަމުން ދަން. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ދެ ޓީމަކީ ވެސް ހަމަ މި ފެންވަރުގެ ބާސްކެޓަށް ވަރަށް އާ ދެ ޓީމް. އާދެ، އަންހެން ބާސްކެޓުގަ މީގެ ކުރިން ލީޑު ކުރަމުން އައި ޓީމްތައް މިފަހަރު ނުފެނޭ އަޅުގަނޑުމެންނަކަށް. އެ ބަދަލު މި ފެންނަނީ ވަރަށް އާ ޓީމްތަކެއް. އަދި އޭގެ ތެރެއިން ދެ ޓީމް ފައިނަލް މި ކުޅަމުން ގެންދަނީ. އާދެ، ބީޖީ ސްޕޯޓްސް، އާރްއެލްސީ. އާދެ، މި ދެ ޓީމަކީ ނަން ވަރަށް މަޝްހޫރު ދެ ޓީމް. އާދެ، އެކި ކުޅިވަރުތަކުގަ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހޯދާފަ ދެ ޓީމް ކަމުގަ ވީނަމަވެސް، ބާސްކެޓުގަ މާ ބޮޑު ކާމިޔާބީތަކެއް އާދެ، ހާއްސަކޮށް އަންހެން ޑިވިޝަންގަ މި ދެ ޓީމު ކުޅުން މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފެނިފައެއް ނުވޭ. އެހެންކަމުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން މި ހަމަ ބާސްކެޓުގަ މި ޑިވިޝަންގަ ހަމަ އަލަށް ފައިނަލް ކުޅޭ ދެ ޓީމު ކަމަށް ވެސް. ދެންމެ ފެނުނީ ނަފްއަގެ ވަރަށް ރީތިކޮށް ޑްރައިވް ކޮށްފަ ޕާހެއް ކުރި ނަމަވެސް ޕާސް ކުރުމުގެ ކުރިން މިއޮތީ ފައުލެއްވެފަ. އެހެންމަ ދެ ޝޮޓް މި ލިބުނީ، ދެ ފްރީ ތްރޯ މި ލިބުނީ. ދެންމެ އަސްލު އެގޮތަށް ނަފްއަ ވެސް ކުޅެންވީ. ޑްރައިވް ކޮށްފަ، ޑިފެންސް ޑްރޯ ކޮށްފަ، ޑިފެންސް ވާހަކައެއް ކާރިއަށް ގެނެއްސަ ހުސް ޕްލޭޔަރަށް ޕާސް ކޮށްގެން ފަސޭހަކޮށް ވައްޓަން މަސައްކަތް ކުރަންވީ. އަދި ވަރަށް ރަނގަޅު ފްރީ ތްރޯއެއް، ވަރަށް ރަނގަޅު ގަޑިއެއްގެ ވައްޓާއި. ވަރަށް ޕްރެޝާގަ އެހެންނޫންތޯ މަތިން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ފުއްޕާހަންތަކާ އެއްޗިހި އުކާ ތަނާ. ދެން ވަރަށް ބައިވަރު މަންޒަރުތައް އަދި ތިބޭފުޅުންނަށް ޓީވީ ބައްލަވަން ތިބި ބޭފުޅުންނަށް ނުފެނުނު ކަމުގަ ވިޔަސް. އަދި ދެ ފްރީ ތްރޯ ވެސް ވައްޓާލައިފި. ވަރަށް ކާމިޔާބު. އަދި ނަފްއަކީ ފްރީ ތްރޯގަ ވަރަށް އިތުބާރު ކުޅުންތެރިޔާ އަދި ފާހަގަކޮށްލަން ޖެހޭ. އަދި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި މި ދެ ޓީމަކީ ވަރަށް އާ ދެ ޓީމް. އަދި މިދިޔަ އަހަރު ގައުމީ މުބާރާތުގެ ފައިނަލުގަ އަންހެން ޑިވިޝަން ފައިނަލުގަ ބައްދަލުކުރީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ދަ ގުރޫޕް. އަދި އެ މެޗް 72 ޕޮއިންޓް 64 ޕޮއިންޓް މޮޅުވެގެން ވިކްޓްރީ ޗެމްޕިއަންކަން ހޯދާ އަންހެން ޑިވިޝަންގެ ތަށި މިލްކުރީ. އަދި މިލްކުރުމަށް ފަހު މިހާރު އަޅުގަނޑުމެންނަށް ވިކްޓްރީ ބާސްކެޓަކުން ނުފެނޭ އަންހެން ޑިވިޝަނަކު. އެހެންކަމުން ބާސްކެޓުގަ މިހާރު އަޅުގަނޑުމެން ފެންނަނީ އާ ނަންތަކެއް. އާދެ، ވަރަށް ރަނގަޅު. ދެންމެ ވެސް ވަރަށް ރަނގަޅު ބްރޭކެއް. ވަރަށް ރަނގަޅު. ވަރަށް މޮޅު ޕްލޭ މި. އަސްލު އަދި އަނެއްކާވެސް އަޅުގަނޑު ބުނަން ޖެހެނީ ބީޖީ މިގޮތަށް ދެ ބޯޅަ ވަރު ކުޅެލާފަ އަނެއްކާ ތިންވަނަ ބޯޅަ ހިސާބުން ކުރީ ކުޅުމަށް ވައްޓާލަނީއޭ. އޭގެ ބަދަލުގަ މި ގޭމު ބާކީ މި ވަގުތުކޮޅުގަ ނިމެންދެން މިގޮތަށް ކުޅެފިއްޔާމު ބީޖީއަށް މި ގޭމު ގެނައުމަކީ ހަމަ ދުރުގަ އޮތް ކަމެއް ނޫން އަޅުގަނޑު ބުނާނީ. އަދި ވަރަށް ކައިރި ކައިރީގަ ހޯދި ދެ ޕޮއިންޓާއެކު މިއޮތީ އެންމެ 2 ޕޮއިންޓުން ސްކޯ ކައިރިވެފަ. އަދި މިހާރު 32، 34ކުން އާރްއެލްސީ ކުރީގަ މިއޮތީ. އަދި މި އަޅުގަނޑުމެން ބަލަން ބޭނުންވާ މަންޒަރަކީ އަދި މިހާ ސްކޯ ކައިރީގަ އޮވެގެން ދެ ޓީމު ވާދަވެރި ކުޅުމެއް ކުޅޭ މަންޒަރު. އަދި މިހާރު ހަމަ ޔަގީނުން ވެސް އާރްއެލްސީ އޮންނާނީ ވަރަށް ބޮޑު ޕްރެޝަރަކަށް ވެއްޓިފަ އެހެންނޫންތޯ ޝިއުރާ؟ އާދެ، އެ ބާސްކެޓާ އެއްކޮށް ގޭމް އެއްވަރުވީ އިނގޭތޯ، ގޭމް އެއްވަރުވީ. އާރްއެލްސީ ޓައިމް އައުޓް. ޓައިމް އައުޓް ނަގާ ހަމަ މަޖުބޫރު ވަގުތެއް ނޫންތޯ؟ ޖޭޖޭގެ ތިން ބާސްކެޓެއް ވައްޓާލި. އާދެ، މި ބުނާ އަޅުގަނޑު މީތި ކްރެޑިޓް ދޭނަން ކޯޗަށް އިނގޭތޯ، ބީޖީ ކޯޗަށް އަޅުގަނޑު ކްރެޑިޓް ދޭނަން. އެއީ ޝިޒޫއަކީ މޮޅު ކޯޗެއް ނަމަވެސް އެކްސްޕީރިއަންސްގެ ބޭނުން އެންމެ ފަހު ވަގުތުގަ ބީޖީ ކޯޗް ކޮށްފި. އެއީ އެކްސްޕީރިއަންސްގެ ބޭނުން ކުރުމުން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އެ ސްކޯ މަޑުމަޑުން، މަޑުމަޑުން ދަށްކުރަމުން، ދަށްކުރަމުން އައިސް މިހާރު މިއޮތީ އެއްވަރުވެފަ. ދެން އަޅުގަނޑު ބުނާނެ އާރްއެލްސީ މި މެޗު މޮޅުވަން ބޭނުމިއްޔާ އިތުރު ހިތްވަރެއް ލާން އެބަޖެހޭ. އެ ބީޖީ ފަހަތުން އަރާ އެއްވަރު ކުރީމަ، ފަހަތުން އަރާ އެއްވަރު ކުރާ ޓީމް ފަހަތުން އަރާ އެއްވަރު ކުރީމަ ހަމަ ޔަގީނުން ވެސް ވަރަށް ބޮޑު އިތުބާރެއް ނަޒީ ދެންމެ ވިދާޅުވިހެން ލިބޭނެ. މިހާރު މިއޮތީ އަޅުގަނޑުމެންނަށް ޖޭޖޭގެ 6 ޕޮއިންޓް ހޯދި، 6 ޕޮއިންޓާއެކު 34، 34ކުން އެއްވަރުވި. މި މެޗުގަ އަޅުގަނޑުމެންނަށް މީ ކުރިން ފެނިފައިވާ މަންޒަރެއް ނޫން. މިހާ ފަހު ވަގުތު އެއްވަރު ކުރެވުނީމަ ހަމަ ޔަގީނުން ވެސް އިތުރު މަސައްކަތެއް ކުރަން ޖެހޭނެ. މުޅި ގޭމު ލީޑު ކުރި ޓީމު މިއޮތީ އަނެއްކާ ލީޑު ނަގަން ޖެހިފަ. އެހެންމަ އެމީހުންނަށް ވާނެ ވަރަށް އުނދަގޫ ކަމަކަށް. އެކަމް ފަހަތުން އެރި ޓީމު އިންނާނީ އެ ކޮންފިޑެންސްގަ އެ ގޯގަ ތިބޭނީ. އެހެންމަ އެމީހުންނަށް އަދި ބާސްކެޓަށް ކުރުމަކީ އުނދަގޫ ކަމަކަށް ވެގެނެއް ނުދާނެ. އަޅުގަނޑު އާރްއެސްޖީ ޓީމު ބަލާއިރު ކޮންމެސް ވަރަކަށް ކުޅުންތެރިންގެ މޫނުމަތިން މާޔޫސްކަމާ ވަރުބަލިކަން ތަންކޮޅެއް ބޮޑަށް ފެނޭ. ޝިއުރާ ކީކޭތޯ ވިދާޅުވަނީ؟ މިހާ ފޯތް ޕީރިއަޑްގަ އާންމުކޮށް ޕްލޭޔާސް ތިބޭނީ ހަމަ ވަރަށް ވަރުބަލިވެފަ. ދެން ކަށިހިތްވަރު ނެރެގެން ކުޅެން ޖެހޭހާ ވަރުވެފަ ތިބޭނީ ދެން. އަދި ހުސްނާ އެއްލި ފްރީ ތްރޯ ރިންގު ޖެހިފަ ބޭރަށް މިދިޔައީ. ދެންމެ ފްރީ ތްރޯ ވެއްޓުނު ނަމަ ވަރަށް ކާމިޔާބު ފްރީ ތްރޯއަކަށް ވީސް. އެހެންނަމަވެސް އާދެ، ރަނގަޅު ތްރީ ޕޮއިންޓް ޝޮޓެއް ދެންމެ ހުސްނާ ޖެހީ. ވަރަށް ފްރީ ކޮށްލާ، ވަރަށް ރީތި ހަމަ އޮފެންސިވް ސެޓަޕެއްގަ ހަމަ ޖެހީ. އެ ތްރީ ޕޮއިންޓް ކުޑަކޮށް ނަސީބު ދެރައީ. އާދެ، ދެން ދެންމެ އަނެއްކާ ނުވެއްޓުނީމަ ވެސް ހަމަ ވަރަށް ބޮޑަށް ޓީމު ހަމަ ފާސްޓްކޮށް ޕޮޓެއް ވައްޓަން މަސައްކަތް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް ކާމިޔާބު ވާގޮތެއް ނުވި. ދެން ފައުލެއް ވީ، ފައުލެއް ވުމުން ސަބަބުން ފަޒުނާ މިއޮތީ ފްރީ ތްރޯއަކަށް ލީފަ. އަދި ފަޒުނާއަކީ ޓީމަށް ބަލާއިރު ހަމަ އެންމެ ރަނގަޅު އެއް ކުޅުންތެރިޔާ. ރިންގުގަ ޖެހި ވެއްޓިފަ އޮތް ބާސްކެޓެކޭ ބުނެވޭ ކަހަލަ. ތެރޭގަ އެނބުރިލާފަ. އޭގަ ބުނަން ޖެހޭނީ އަޅުގަނޑު ބުނާނީ އެތެރޭގެ އެއްޗެއް ނިކުމެގެން ބޭރަށް ނިކުތީ. އަދި ފަޒުނާގެ އެއް ފްރީ ތްރޯ ކާމިޔާބުވުމާއެކު އަނެއްކާވެސް 1 ޕޮއިންޓުގެ ލީޑެއް މި ލިބުނީ. ފަޒުނާއަކީ ވަރަށް ޅަ ކުޅުންތެރިއެއް. ގިނަ މުބާރާތްތަކުގަ ބެންޗުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް ކުޑަކުޑަ އިރުކޮޅެއް ކުޅެން ލިބެނީ. ނަމަވެސް މި މުބާރާތުގަ ފުދޭވަރަށް ގިނަ ވަގުތު ކުޅުމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ މި ޅަ ކުޅުންތެރިން އެހެން ނޫންތޯ ޝަނޫން؟ އާދެ. ވަރަށް ބޮޑު ފައިދާއެއް މި އެބަ ވޭ ކަންނޭނގެ މި މުބާރާތުން. އަޅުގަނޑުމެންނަށް ހަމަ ހުނަރުވެރި މޮޅު މަޝްހޫރު ކުޅުންތެރިން ހަމަ ކުޅޭ ފެންވަރު ކުޅުމެއް ބައެއް ކުޅުންތެރިންގެ ފަރާތުން ފެނިގެން އެބަދޭ. މިސާލަކަށް އަޅުގަނޑު ފާހަގަކުރަން މިސާލަކަށް. ވަރަށް މުހިއްމު ތްރީ ޕޮއިންޓް އިނގޭތޯ. ވަރަށް ރަނގަޅު. ތްރީ ޕޮއިންޓް އިނގޭތޯ. އުމޭރާގެ އިނގޭތޯ. ހައުމާ، އުމޭގެ ތްރީ ޕޮއިންޓެއް. މާފް ކުރައްވާ، ހައުމާއެއް ނޫން. އުމޭރާގެ ވަރަށް މުހިއްމު ތްރީ ޕޮއިންޓެއް ވައްޓާލީ. އާދެ، މިހާރު މިއޮތީ ސްކޯ އަނެއްކާވެސް ކޮންމެސް ވަރެއްގެ ހަމަޖެހުމެއް ލިބިފަ. ފައުލް. 38، 34 އާދެ. އަޅުގަނޑު ބުނާނެ ވަރަށް ރަނގަޅު ފައުލެކޭ އެ ފަޒުނާ ކުރީ. 4 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ. އާދެ، އެތެރެއިން ވައްޓާ އެހެންނޫންތޯ؟ އާދެ، ސްކޯ ބޯޑު ވެސް ކޮންމެސް ވަރަކަށް އޮޅުންތަކެއް އުޅޭތީ އަޅުގަނޑުމެންނަށް ދަންނަވާލަން ނުކެރުނީ. އާދެ، ހަމަ ތްރީ ޕޮއިންޓަކަށް ނިންމީ. އާދެ. އަދި އަނެއްކާވެސް އާރްއެލްސީ ހަމަ ޕޮޓެއް ވައްޓަން މަސައްކަތް ކުރަމުން ދަނީ. އާރްއެލްސީ މިހާރު މިއޮތީ ލީޑުގަ. އަދި އާރްއެލްސީ ލީޑުގަ އޮތްއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަދި ބީޖީގެ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ކަމުގަވާ ޝައިނާ، ޝައިނާ މިހާރު މިއޮތީ ހަތަރު ފައުލް ހަމަވެފަ. އިތުރު ފައުލެއް ވެއްޖިއްޔާ އޭނާ މި މެޗުގަ ކުޅުމުން އަލްވަދާޢު ކިޔަން ޖެހޭނެ. އަދި އެހެންކަމުން ޝައިނާގެ ބަދަލުގަ މާޔަން ކުޅެން މި އެރުވީ. އާދެ، ކޯޗު ގެނައި ރަނގަޅު ބަދަލެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. އާދެ، 38، 34. އާދެ، ސްކޯ ބޯޑުގެ ވެސް ކޮންމެސް ކަހަލަ މައްސަލަތަކެއް އާދެ ދެންމެ ފެނިގެން މިދިޔައީ. އާދެ، 4 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު މިއޮތީ. އާދެ، މި ވަރަށް ބޮޑަށް ހުއްޓިގެން އަދިވެސް ބީޖީގެ ކުޅުންތެރިން ދެންމެ ޒަހުދާސް ބަލަހައްޓަން ހުރެފަ ފަހަތުން އެޓޭކް ކޮށްގެން މިއޮތީ ފްރީ ތްރޯ ލީފަ. ފަހަތުން އެއްގޮތަކަށް މިގަޑީގަ ފައުލް ކުރާކަށް ނުވާނެ. ހަމަ ފްރީ ތްރޯއަކީ މިގަޑީގަ ހަމަ ވަރަށް މުހިއްމު އެއްޗެއް މި އަނެއް އިދިކޮޅު ޓީމަށް. އެއީ ވެއްޓިއްޖިޔާމު އެޑްވާންޓޭޖެއް. ނުވެއްޓުނަސް އެ ޓީމަށް ހުސްކޮށް އެއްލަން ލިބޭ ފުރުސަތެއް މި. މިކަހަލަ ފުރުސަތު ފައިނަލް މެޗެއްގަ މިހިސާބަށް އައިމަ އެއްވެސް ކުޅުންތެރިޔާ ދީގެން ނުވާނެ އަސްލު. އަދެ ވައްޓާލީ، އުމޭ ވައްޓާލީ ދެ ފްރީ ތްރޯ، ފްރީ ތްރޯ ވައްޓާލީ އަނެއްކާވެސް 39 ޕޮއިންޓް، 34 ޕޮއިންޓަށް ލީޑު ފުޅާކޮށްލީ މި. އަދި 5 ޕޮއިންޓުގެ ލީޑެއް. އަދި މިހާރު ސްކޯ ވަގުތު މިއޮތީ އެންމެ 2 މިނެޓް ބާކީ މިއޮތީ. އަދި 5 ޕޮއިންޓުގެ ލީޑެއްގަ އާރްއެލްސީ މިއޮތީ. އަދި މިހާރު މިއޮތީ ހަމަ ހަމަޖެހި ލެވާގެން ކުޅެލޭ ވަރުގެ ސްކޯއެއް އެހެން ނޫންތޯ؟ އާދެ، އާދެ. އަނެއްކާ ދެންމެ ޒަހުދާސް ދިޔަ ގޮތަށް ގޮސް އޭތި އެ ބޯޅަ ވެސް ބޭކާރުކޮށްލީ ޗާޖް ފައުލަކަށް އެ ދިޔައީ. އޭގަ ނުވަދެ އަސްލު އެ ބޯޅަ އަނެއްކާވެސް ނަފްއެއް ލާން ކުޅެން މަސައްކަތް ކުރަންވީ ކަންނޭނގެ. އަދި ވަގުތު އަޅުގަނޑަށް ފެނޭ 2 މިނެޓް އޮންނައިރު މި 5 ޕޮއިންޓަކީ އަސްލު މާ ބޮޑު ތަފާތެއް މާ ބޮޑު ތަފާތެއް ނޫން. އެހެންނަމަވެސް މިހާރު މި ކުޅެމުންދާ ގޮތަށް ބަލާ، އަނެއްކާވެސް އެ ވައްޓާލީ ދިޔާނާ. ފެންނަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މިސްޓޭކެއް މިހާރު މި ހެދެނީ. ޑިފެންސްގަ އެއް ކުޅުންތެރިއެއް މަދުކޮށް ބީޖީ މި ޑިފެންސް ކުރަނީ. ޒަހުދާ ފާސްޓް ބްރޭކަށް ފޮނުވަން ވެގެން ޒަހުދާ ޑިފެންސެއް ނުކުރޭ އިނގޭތޯ. ޒަހުދާ މި އޮންނަނީ ތްރީ ޕޮއިންޓް ލައިނާ ހާފް ކޯޓާ ދޭތެރޭގަ މަޑުކޮށްގެން މި އޮންނަނީ ލިބޭ ބޯޅަ ރީބައުންޑް އެއްލާނެ ކަމަށް. ނަމަވެސް މިހެން ކުޅެގެންނެއް ފައިނަލް މެޗެއްގަ މޮޅެއް ނުވާނެ އިނގޭތޯ. ވަރަށް ދަށް ޓީމެއް ކާރީގަ މިގޮތަށް ކުޅެލެވިދާނެ. ނަމަވެސް އެއްވަރުގެ ދެ ޓީމު ކުޅޭއިރު މި ހަމަ ވަރަށް ބޮޑު މައްސަލައެކޭ އަޅުގަނޑު އަދި ބުނާނީ. މިހާރު ސްކޯ ގޮތަށް ބަލާއިރު އިތުރަށް ވިސްނަން ޖެހޭ. މިހާރު މިއޮތީ އަދި 7 ޕޮއިންޓުގެ ލީޑެއް ސްކޯ ބޯޑުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބަ އާރްއެލްސީ. އަދި 1 މިނެޓް 45 ސެކުންތު ބާކީ މިއޮތީ. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ހަގީގަތުގަ ބާކީ މިއޮތީ. ދެންމެ ސްޕޮޓް ކުރީވެސް އާރްއެލްސީން. އެހެންކަމުން މިހާރު މިއޮތީ ހުރިހާ ގޮތަކުން ބަލާއިރު ބީޖީ ޕްރެޝަރަށް ވެއްޓިފަ. 34 34ކުން އެއްވަރު ވީމަ އަޅުގަނޑު އުއްމީދު ކުރީ ތަންކޮޅެއް ހަމަހަމަ ގޭމެއް ފެނިގެން ހިނގާދާނެ ކަމަށް. އެހެންނަމަވެސް 34ގަ ސްކޯ އެއްގޮތަށް އަނެއްކާވެސް ހަމަ ހަރުލީ. ހަރުލީ. އަދި އެހެންކަމުން މިހާރު މިއޮތީ އަނެއްކާވެސް ތަންކޮޅެއް ތަފާތު ބޮޑުވެގެން ގޮސްފަ. ހަމަ އާންމު ގޮތެއްގަ ހަމަ މި މެޗުގަ އާރްއެލްސީ ހިފަހައްޓަމުން އަންނަ ޓެމްޕޯ މިހާރު އަނެއްކާވެސް ހިފަހައްޓާ މިއޮތީ. އަޅުގަނޑު ބުނާނީ މުޅި ގޭމުގަ އާރްއެލްސީ އެމީހުންގެ ގޭމު ކުޅެނީ. ބީޖީ އިރުއިރުކޮޅާ ވަރަށް މޮޅަށް ކުޅެލާފަ އަނެއްކާވެސް ހަމަ އިންޑިވިޖުއަލް ގޭމަކަށް އަރައި މިދަނީ. އެހެން ނޫންތޯ ޝިއުރާ؟ އާދެ، މި އާރްއެލްސީ ކޯޗްގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް މުޅިން އަނެއް އާ ހިތްވަރަކާއެއްކޮށް ޕްލޭޔާސް ނިކުތް ކަހަލަ. އަޅުގަނޑުމެންގެ ބުނުމާ ތަފާތުހެން ހީވި. އަޅުގަނޑުމެން ބުނަމުން އައީ އަނެއް ކުރިއަށް އަނެއް ދަށު ގޮވައިފަ އެރި އަރާ ޓީމު މާ ރަނގަޅަށް ކުޅެމުން ދާނެ. ނަމަވެސް އެހެނެއް ނޫން މި ފެންނަނީކީ އަޅުގަނޑުމެންނަށް. އާރްއެލްސީ ހަމަ އެމީހުންގެ ގޭމް ކޮންޓިނިއު ކުރާތަން މި ފެންނަނީ. އަދި ދިޔާނާ އަނެއްކާވެސް ދެންމެ ބާސްކެޓެއް ވައްޓާލި. އަޅުގަނޑު ދަންނަވާނެ ދެން ހަމަ ގާތްގަނޑަކަށް މިއޮތީ މި މެޗުގެ ނަތީޖާ ނިމިފައޭ. 34 އެ43، 9 ޕޮއިންޓުގެ ތަފާތެއް ސްކޯ ބޯޑު އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. މިހާރު ގާތްގަނޑަކަށް 1 މިނެޓު ބާކީ މިއޮތީ. 1 މިނެޓު ތެރޭގަ 9 ޕޮއިންޓު ކާމިޔާބު ކުރެވޭނެއެކޭ އަޅުގަނޑުގެ ހިތެއް ހަމަ ނުބުނޭ. އާދެ. އެއީ 22 ސެކުންތު ވަންދެން ބޯޅަ ހިފަހައްޓަން ވެސް ފުރުސަތު ލިބޭނެ. މީ ކުރިން އަނެއް ބީޖީ އެއްވަރު ކޮށްލީމަ އަޅުގަނޑު ބުނިން އަޅުގަނޑު ބީޖީ ކޯޗަށް ކްރެޑިޓް ދޭނަމޭ. ނަމަވެސް މިހާރު އަޅުގަނޑު ބުނާނަން ޝިޒްނާގެ ރޭވުންތެރިކަން ވަރަށް މޮޅޭ. މާ މޮޅޭ. އެއީ ޝިޒްނާ ވަރަށް ރަނގަޅަށް ނަގައިގެންފި ޒަހުދާ ފާސްޓް ބްރޭކް ހަދަން ޑިފެންސް ނުކޮށް ހުންނަކަން. އޭގެ އެޑްވާންޓޭޖް ނަގާފަ ކީމައްޗަށް ޒަހުދާ ޑިފެންސް ކުރަން ޖެހޭ ޕްލޭޔާ ހުސްވެގެން މި ޝޫޓް ކުރަނީ ހަމަ ގިނަ ފަހަރަށް. އެހެންވީމަ އޭގެ ސަބަބެއް ގޮތުން ކަންނޭނގެ 3 ޕޮއިންޓަކަށް އަދި މެދުތެރެއިން ބާސްކެޓަކަށް އާރްއެލްސީ ވަނީ ވައްޓާލާ. އަދި ޓްރެވަލް ވަޔަލެންސެއް އަނެއްކާ ހުސްނާގެ ފެނިގެން ދިޔައީ. އަދި މިހާރު މާބޮޑަކަށް މައްސަލައެއް ނޫން ހަގީގަތުގަ. މިހާރު ސްކޯ މިއޮތީ 44 ސެކުންތު މިހާރު ބާކީ މިއޮތީ. ގާތްގަނޑަކަށް ހަމަ މެޗުގެ ނަތީޖާ މިއޮތީ ކަނޑައެޅިފަ. އަޅުގަނޑު މިހާރު ހަމަ އާރްއެލްސީ ޗެމްޕިއަންކަން ދޭނަން. އާދެ، ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ 9 ޕޮއިންޓުގެ ޑިފަރެންސް ކަނޑާލެވޭނެ ހެނެއް. އަދި ފްރީ ތްރޯއަކުން ފުރުސަތު ލިބުމަށް އޮތީ ބީޖީއަށް. އެހެންނަމަވެސް ހަމަ ޕޮއިންޓަކީ ވަރަށް މުހިންމު އެއްޗަކަށް ވެގެން ދާނެ ކަމަށް. ޕޮއިންޓަކީ ވެސް އަދި ހަމަ ހިތްވަރު އެލުވާލާކަށް ނުވޭ. އެހެންނަމަވެސް މި މެޗުގަ މި ކުރިއަށްދާ ޓެމްޕޯއަށް ބަލާއިރު، އަދި މިހާރު ކުޅެމުންދާ ކުޅުމަށް ބަލާއިރު، އަދި ވަގުތު އެއްގޮތަށް ބަލާއިރު، ފުރުސަތު ކުޑަކޮށް ފެންނަނީ އަޅުގަނޑުމެންނަށް. ހަމަ ބީޖީއަށް އޮތް ފުރުސަތު އާރްއެލްސީ އަޅާ ބަލާއިރު ވަރަށް ބޮޑުތަން ކުޑަވެ ގޮސްފަ. ދެ ބާސްކެޓް ތެރެއިން އެއް ބާސްކެޓް ކާމިޔާބު ކޮށްގެން ހަމަ ސްކޯއެއް ލިބުނީ 35-43. އާދެ، މި ކުއާޓާގަ ބީޖީއަށް ވެއްޓުނު ފުރަތަމަ ބާސްކެޓް. އާދެ، މި ކުއާޓާއެއް ގާތްގަނޑަކަށް 8 މިނެޓުގެ ކުއާޓާއެއް ނިމިގެން ދާއިރު އެންމެ އާދެ، މާފުކުރައްވާ، އާދެ، މި ކުއާޓާއަކު ނޫން، އާދެ، މި ކުއާޓާގަ ބީޖީ ވަނީ ހަމަ ހަތަރު ވަރަކަށް ބާސްކެޓް ކާމިޔާބު ކޮށްފަ. އާދެ، ސްކޯ ހަމަހަމަ ކުރީ، އާދެ، 34-34ކުން. އާދެ. އާދެ، ކީއް ކުރާނެ؟ އޭތިވެސް ނުވެއްޓުނު ޝަނޫން. ވަރަށް މަސައްކަތުން ޒަހުދާ ގޮސް އެއްލީ ފްރީ ތްރޯ، ލޭއަޕެއް. ނަމަވެސް ބާސްކެޓް ނުވެއްޓުނީ. ބާސްކެޓް ވެއްޓުނަމަ އިތުރު ފްރީ ތްރޯއެއް ލިބިގެން ސްކޯ ކާރި ކުރާނެ ޗާންސް ލިބޭނެ ދެންމެވެސް. ޒަހުދާ އަނެއްކާވެސް އަނިޔާއެއް، ތަންކޮޅެއް ފައިގެ އަނިޔާއެއް ގޮތަށް ބޮޑަށް ބެލެވެނީ. ނަމަވެސް ކުޅެން އަރާފަ އަނެއްކާވެސް. އާދެ، 39 ސެކުންތު ބާކީ މިއޮތީ. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މިހާރު ބާކީ މިއޮތީ. ސްކޯ މިއޮތީ 35-43ގަ. އާދެ، ސްކޯ ބޯޑުން ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން 8 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އެބަ. 8 ޕޮއިންޓަކީ މިހާ ހިސާބަށް 30އަކަށް މިނެޓަށް ވެފަ އޮތް އިރު ހަމަ ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެން ދާނީ. ލައިންއަޕް ނުކުރާތަން ފެންނަނީ އަޅުގަނޑަށް މި ފްރީ ތްރޯގަ. އަންސްޕޯޓްސްމަންލައިކް ފައުލެއް އަޅުގަނޑަށް ހީވަނީ މިވީ. އެހެންވެ ކަންނޭ ލައިންއަޕް ނުކުރަނީ މި. އާދެ، އަންސްޕޯޓްސްމަން ފައުލެއްގަ ދެ ފްރީ ތްރޯ އެއްލަން ލިބޭނެ. އަދި އޭގެ އިތުރުން ބޭރުން ވެސް ބޯޅަ އެއްލަން ލިބޭނެ ޓީމުގެ. އެހެންކަމުން ރީބައުންޑް ނެގުމުގެ ޗާންސެއް ނޯންނާނެ. އާދެ، ނަމަވެސް ދެންމެ ޒަހުދާ ދެ ފްރީ ތްރޯ ވައްޓާލިނަމަ އަޅުގަނޑު ބުނާނީ މި ގޭމުގަ ކޮންމެސް ވަރެއްގެ ކުރުމުގެ ޗާންސް އޮތް. ކޮންމެސް ވަރަކަށް. ދެން ތްރީއަކަށް ގޮސްގެން ނަމަވެސް. އާދެ، އާދެ، ކަމެއް ފެނިގެން ނަމަވެސް ދެއްތޯ؟ އާދެ، ދެން. ދެން މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު ސްކޯ ހަމަވާނެ ތަންކޮޅެއް އާދަޔާ ހިލާފު ކަމެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ހީވަނީ. ކުއްލިއަކަށް ޕްލޭޔަރެއް ހަމަ ކްލިކް ވާން ޖެހޭނެ މި ގަޑީގަ. ދެން ވަރަށް މޮޅަށް ކުޅެން ޖެހޭނީ. އާދަޔާ ހިލާފު ކުޅުމެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެހެން ދަންނަވަން ނުކެރެނީ މި މެޗުގަވެސް އާދަޔާ ހިލާފު ކުޅުމެއް އެއްވެސް ކުޅުންތެރިއެއް ފަރާތުން ފެނިފަ ނުވާތީ. އަދި ފޮޓެއް ވައްޓާލުމަކީ ވެސް ވަރަށް މަސައްކަތުން ކުރެވޭ ކަމަކަށް ވާތީ. އާދެ. ގާތްގަނޑަކަށް ހަތަރު ފަސް ފަހަރު މަސައްކަތުން އެއް ފޮޓު މި ވެއްޓެނީ. އާދެ، ގާތްގަނޑަކަށް ދެން ގަޑީގަ މިދީ 30 ސެކުންދު. 30 ސެކުންދު ތެރޭ 24 ސެކުންދު މިހާރު އާރްއެލްސީއަށް ބޯޅަ ހިފެހެއްޓޭނެ ގަވާއިދުން ވެއްޖިއްޔާ. ދެން ނަމަވެސް ބޯޅަ ދޫވީއޭ. އާދެ. އެއްގޮތަކުން ބަލަންޏާ ދެން ބޯޅަ ލިބުނީމަ ހިފަހައްޓާލާފައި ހަމަ އެންމެ ބާސްކެޓެއް ބީޖީއަށް ވައްޓާލަން ފުރުސަތު ދީގެން ވެސް އާރްއެލްސީއަށް މެޗު ނިންމާލެވިދާނެ. ނިންމާލެވޭނެ އާދެ. އަނެއް އަޅުގަނޑުމެން ފެންނަނީ މި ވަރަށް ޕްރެޝަރ ކުރަމުން ދާތަން. ހަމަ ކޮންމެ ބޯޅައަކަށް ވެސް އާރްއެލްސީ ކުޅުންތެރިން އައިސް ޕްރެޝަރ ކޮށް އެތެރެއިން ކުޅުނަ ނުދީ. ދެން ލާހިކެއް ނޫނޭ ބާސްކެޓެއް ވައްޓާލާކަށް. މި ސްކޯ ވާވޭނެ ނިންމާލާނެ. އެހެން ބުނާ ކަހަލަ ގޮތަކަށް ކަންނޭ ފެންނަނީ. އާދެ، ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއްކަ ދެ ކުޅުންތެރިން އިނގޭތޯ. އާރްއެލްސީ މި މަސައްކަތް ކުރަނީ ޒަހުދާޔާ ނަފްޔާ ދެ ކުޅުންތެރިން ވަރަށް ބޮޑަށް ބްލޮކް ކުރަން ހަމަ މަސައްކަތް ކުރޭ އެބަ. ދެންމެސް ހަމަ ފެންނާނެ ހައުމާ ވަރަށް ބޮޑަށް ދޫކޮށްލާފަ އޮތީ. ހަމަ ޖަހާނެ ގޮތަކަށް ޖަހަން ލިބުނީ. އެހެންމަ އަޅުގަނޑު ބުނާ ވަރަށް އިންޓެލިޖެންޓް އާރްއެލްސީ ޑިފެންސް މިތިބަ ކުޅުންތެރިންނާ ބަލާ ވަރަށް މޮޅު ޑިފެންސެއް ކުރަމުން އެދަނީ ހަމަ. އާދެ، 15 ސުކުންތު މިހާރު ބާކީ މިއޮތީ މެޗުގެ، 15، 14 ސުކުންތު. އާދެ، މިހާރު ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ބާކީ މިއޮތީ. ސްކޯ މިއޮތީ 37 ޕޮއިންޓް 43 ޕޮއިންޓުގަ. އާދެ، ސްކޯ ހަމަ ތަފާތު ބޮޑުކޮށް މިއޮތީ ހަމަ މުޅި މެޗުގައި ގާތްގަނޑަކަށް ހަމަ އާރްއެލްސީން ހިފަހައްޓަމުން އައި 7 ޕޮއިންޓް 8 ޕޮއިންޓުގެ ސްކޯ. މިހާރު ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. އެހެންކަމުން ގާތްގަނޑަކަށް އާރްއެލްސީ މިއޮތީ ހަމަ ޗެމްޕިއަންކަން ލިބިފަ. އެހެންނަމަވެސް ރެފްރީގެ އެންމެ ފަހު ކަށިގަނޑުގެ އަޑާއެކު އަޅުގަނޑުމެންނަށް ޗެމްޕިއަން ޓީމެކޭ މިއޮތް ޓީމެކޭ ބުނެވޭނީ. ދެންމެސް ބޭކާރު ފައުލެއް ދިޔާނާ އެ ވީ. ކޮންމެ ވުން މުހިއްމު ފައުލެއް ނޫން އެއީކީ. އެ ބީޖީ އަދި އެ ބޯޅަ އެޑްވާންސް ކޮށްގެން ދިޔަ ނަމަވެސް 12 ސިކުންތު ތެރޭގަ ޖެހޭނީ އެންމެ ޝޮޓެއް. އެހެންވީމަ ކޮންމެ މަޖުބޫރެއް ނޫން ދެންމެ ފައުލް ކުރާކަށެއް. އެއް ފްރީ ތްރޯ، ޝައްފަގެ ދެ ފްރީ ތްރޯ ތެރެއިން އެއް ފްރީ ތްރޯ ވެއްޓުނު. އެހެންނަމަވެސް އަނެއް ފްރީ ތްރޯ ނުވެއްޓުނު. އާދެ، ކުޑަ ވަގުތުކޮޅެއް މިހާރު 9 ސުކުންތު، 8 ސުކުންތު، 7 ސުކުންތު. އާދެ، އަދިވެސް ހަމަ ޕޮޓެއް ވައްޓަން މަސައްކަތް ކުރަމުން ދަނީ. އާދެ، އެންމެ ފަހު ވަގުތު ސުމޭރާ ޕޮޓެއް މި ވައްޓާލީ. އާދެ، އެންމެ ސުކުންތެއް މިހާރު ބާކީ މިއޮތީ. އާދެ، އާރްއެލްސީ ޗެމްޕިއަންކަން ލިބެން. އާދެ، އެވަގުތުކޮޅު ތެރޭގަސް ސުމޭރާ ޕޮޓެއް ވައްޓާލީ. އާދެ، ރެފްރީގެ ފަހު ކަށިގަނޑުގެ އަޑާއެކު އާދެ، 37 ޕޮއިންޓް 45 ޕޮއިންޓުން މޮޅުވެގެން އާރްއެލްސީ އާދެ، ރެޑް ލައިން ކްލަބް މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ އަންހެން ޑިވިޝަންގަ. އާދެ، ރެޑް ލައިން ކްލަބަށް އަޅުގަނޑުމެންގެ ފަރާތުން ވަރަށް ހޫނު މަރުހަބާއެއް ދަންނަވަން. އާދެ، ވަރަށް ފުރިހަމަ ކާމިޔާބު މި ހޯދީ. މެޗު ފެށުނީއްސުރެ ވެސް ހަމަ ލީޑުގަ އޮވެފަ. އާދެ، 34 34ކުން އެއްވަރުވި ނަމަވެސް އަނެއްކާވެސް ހަމަ ސްކޯ ހަމަ މައްޗަށް ޖައްސާލުމަށް ފަހު ހަމަ ތަފާތު ބޮޑު ނަތީޖާއަކުން މި ޗެމްޕިއަންކަން މި ހޯދީ. އާދެ، ވަރަށް ބޮޑަށް މަރުހަބާ. އާދެ، މުބާރާތު ކުރިން ކުޅުނު ދެ މެޗުން ބީޖީ އަތުން ބަލިވި ކަމުގަ ވީނަމަވެސް ހިތްވަރު އެލުވާ ނުލާ ކުރި މަސައްކަތުގެ ނަތީޖާ މި މެޗުގަ ފެނިގެން މިދިޔައީ. އާދެ، ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފާހަގަކުރަން ހަމަ މުޅި މެޗު ފަށައިގެން ހަމަ އެއްވަރުގެ އެއް ޓެމްޕޯއެއްގަ އާރްއެލްސީ ކުޅެމުން ދިޔަ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، މީ ހަމަ ޓީމް ވޯކްގެ ނަތީޖާ މި ފެނުނީ އިނގޭތޯ. އާރްއެލްސީ ޓީމެއް ގޮތަށް ކުޅުނީ، ބީޖީ ކުޅުނީ އިންޑިވިޖުއަލް ގޭމް. އެހެންމަ ކޮންމެ ގޮތެއްވިޔަސް ނިމިގެން ދާއިރު ހަމަ ޓީމަށް ވިން ވާނީ. އެހެންމަ އެގޮތުން މިއޮތީ އާރްއެލްސީއަށް މި މެޗު ލިބިފަ. އަދި އަޅުގަނޑުމެން ދެ ޓީމުގެ ދެ ކޯޗުންނާ ވާހަކަ ދައްކާލެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، އަޅުގަނޑަށް ހީވަނީ މި ޔަންގް ވަރަށް ޅަ ޒުވާން ކުޅުންތެރިންތަކެއްގެ މި ކުޅުން ފެނިގެން ދިޔަ މި މުބާރާތެއް މީ. އަދި މި ފައިނަލް މެޗުގަސް މިތަނުން ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއްގެ ހުނަރުތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި. އެހެންނޫންތޯ ޝިއުރާ؟ ކީކޭތޯ ޝިއުރާ ވިދާޅުވާނީ؟ އަޅުގަނޑު ބުނާނީ، ހުރިހާ ނަޒީ ތި ބުނުއްވިހެން ޓީމް ވޯކެއް މި ފެނިގެން މި ދިޔައީ. މީހުން އަނެއް އާރްއެލްސީ ކުޅުންތެރިން ގިވް އަޕް ނުކޮށް، އަނެއް ލީޑް އެމީހުން ކައިރި ކުރީމަ ވެސް ހަމަ އަނެއް ހުރިހާ ކުދިން އެއްކޮށް މަސައްކަތް ކޮށްގެން ހަމަ ޓީމް ވޯކް. ދެން އަދި ކޯޗްގެ ވަރަށް ބޮޑު ހިތްވަރެއް މި ފެނިގެން ދިޔައީ. ދެ މެޗުން ބަލިވެފަ އޮވެފަ ފައިނަލް މެޗްގަ މޮޅުވެގެން ދިޔައީ. އާދެ، މީގަ ހަމަ އާރްއެލްސީ ކޯޗަށް އަޅުގަނޑު ވެސް ހަމަ ކްރެޑިޓް ދޭނަން. އެއީ އާރްއެލްސީ ކޯޗްގެ ވަރަށް މޮޅު ޗޭންޖްތަކެއް ދިޔަ. ހާއްސަކޮށް ބީޖީ ސްޕޯޓްސުން ޒަހުދާ ޑިފެންސް ނުކޮށް ފާސްޓް ބްރޭކަށް ދުވަން ފެށި ހިސާބުން އޭނަ ޑިފެންސް ކުރަންޖެހޭ ކުޅުންތެރިޔާ ކީމައްޗަށް އަރައިގެން އަސްލު ބޮޑަށް ގޭމްގަ ޑެމޭޖް ކުރީ އެ ޕްލޭޔަރ. އެތަނަށް އެ ހުސްވާ ކުޅުންތެރިޔާ ހަމަ ވަރަށް ފްރީކޮށް ޝޮޓު ޖަހާލައިގެން ވަރަށް ފަސޭހަކޮށް ވައްޓާލާފަ އިނީ. އެހެންވީމަ އެތަން އެކަހަލަ މި ލޫޕް ހޯލްސްތައް ވަރަށް ބޮޑަށް ޝިޒްނާ ނަގައިގެންފަ އެތަންތަނަށް ފިޓްކޮށްފަ ޓީމްގެ ވީކް ޕޮއިންޓަށް ސީދާ އެޓޭކް ކޮށްގެން މިރޭ މޮޅުވެފަ މިއޮތީ، އާރްއެލްސީ މޮޅުވެފަ މިއޮތީ. އެހެންނޫންތޯ ޝިއުރާ؟ އަދި ދެން އަޅުގަނޑު ބުނާނީ މި ބީޖީގެ ވެސް ބީޖީގެ ގޭމެއް ނުކުޅެވުނޭ. ދެން އަޅުގަނޑަށް ކުރިން އެމީހުން ކުޅެފައި އެ ކުޅުމެއް މި ފައިނަލް މެޗްގަ ފެނިގެނެއް ނުދޭ. އެމީހުންގެ ސެޓް އޮފެންސާ ތްރީ ޕޮއިންޓްސްތައް އަދި އަނެއް ނައްފަގެ އެތެރޭ މި ފެންނަ ކުޅުން މިރޭ އާރްއެލްސީ ވަރަށް ބޮޑަށް ހުއްޓުވާލައިފި. އަޅުގަނޑު ދަންނަވާނީ މީ އަސްލު ވެދާނެ އަނެއް ދެބޮޑުން ވެސް މި ބީޖީގެ މޮޅުވުމަކާ ވިދިގެން މިހެން ދިމާވުން. ވަރަށް ހިތްވަރު ކުރުމަށް ފަހު ފައިނަލް މެޗުން ދެރަވެ، އާދެ، ބީޖީގެ ކޯޗް ހާދިއަށް. އާދެ، ހާދި، ކުރިން ކުޅުނު ދެ މެޗުން ވެސް ހަމަ ރަނގަޅު ސްކޯއަކުން މޮޅުވެފަ މިއޮތީ ބީޖީ. ނަމަވެސް މި މެޗުގަ ތަފާތު ކަންތައް ފެނިގެން މިދިޔަ. ކޮބާތޯ ދިމާ މައްސަލައަކީ ޓީމަށް؟ މީގަ އަޅުގަނޑު ބުނާނެ މި ޓީމުގެ މި މިރޭ އަރާ ޝޫޓިން ވަރަށް ރަނގަޅޭ ހުރިހާ ކުދިންގެސް. އެ މީހުންގެ ހަމަ ހުރިހާ ކޮންމެ ކުއްޖެއް ކޮންމެ ގޮތެއް އެއްލިޔަސް ވެއްޓެމުން މިދަނީ. އަޅުގަނޑު ބުނާނެ މިރޭ ހަމަ އެމީހުން ޝޫޓިން ވަރަށް ރަނގަޅުވެގެން ދިޔަ. އަޅުގަނޑު ހަމަ ޑިފެންސް ތަންކޮޅެއް ދަށްވެފަ އޮތީ. އަޅުގަނޑު ފާހަގަކުރޭ ތަންކޮޅަކީ މީގެ. ދެން މެޗު ތެރޭ އަޅުގަނޑު ފާހަގަކުރެވިގެން ދިޔަ އަނެއް އިސްކޮޅުން ދިގު ހަމަ ތިން ކުޅުންތެރިއަކު އެބަ ހިމެނޭ ވަރަށް ބޮޑަށް. ނަމަވެސް އެ ކުޅުންތެރިންގެ ބޭނުން އެންމެ ފުރިހަމަޔަށް ހިފިގެން ދިޔަ ތަނެއް ނުފެނޭ. ކޮބާތޯ އަސްލު މައްސަލައަކީ؟ މީގަ އަސްލު ދިމާވާ ގޮތަކީ މި ނަފް އެކަނި ދިގު ކުދިން ތެރެއިން މި އާއްމުކޮށް ބާސްކެޓް ކުޅޭ ކުއްޖަކަށް މި ހުންނަނީ. ދެން އަނެއް ދެ ކުދިންނަކީ މި ނެޓްބޯޅައާ ވޮލީގަ އުޅެފަ އައިސް ތިބި ކުދިން. ދެން އެ ކުދިން އަދި އަލަށް މި މުބާރާތުގަ މި ކުޅެން ފެށީ. އެހެންވީމަ ކަންނޭ އަޅުގަނޑަށް ހީވަނީ ބާސްކެޓް ބޯލްގެ ގޭމެއްގެ އެކްސްޕީރިއަންސް ނެތީމަ އެތަންކޮޅު އެ ދެއްކީ އަސްލު. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މިހާރު ބައްދަލުކޮށްލަނީ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި އާރްއެލްސީގެ ކާމިޔާބު ކޯޗް ސިޒުނާ ރަޝީދަށް. ސިޒު، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި ކުރީ ދެ މެޗުން ވެސް މިއޮތީ ބަލިވެފަ ހަމަ ތަފާތު ކުޑަ ސްކޯއަކުން. އެހެންނަމަވެސް މި މެޗުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެ ހަމަ ލީޑު ހިފަހައްޓަމުން ގޮސް މޮޅުވީ. ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރީ މެޗުތަކަށް ބަލާ ރަނގަޅު ކުރެވިގެން ދިޔައީ؟ އަސްލު އަނެއް އެ ޓީމްގެ މެއިން ދެ ސްކޯރަރ ހުއްޓުވޭތޯ ބެލީ. ހުރިހާ މެޗަކުން ވެސް ބަލައިގެން އެމީހުން ކުޅުނު ހުރިހާ ގޮތެއް ބެލިއިރު ފާހަގަވީ ޒަހުދާޔާ ނަފްއާ އެންމެ ސްކޯ ކުރާ ކަމަށް. އެހެންވީމަ އެ ދެމީހުންގެ ކުޅުން ހުއްޓުވާލައިގެން މިއަދު މިހާ ބޮޑު ލީޑުގަ ހިފަހައްޓާލާ މިއަދު މި ކާމިޔާބު ލިބުނީ. ދެން ހަމަ މެޗު ފެށުނީއްސުރެ ގާތްގަނޑަކަށް ހަމަ 7 ޕޮއިންޓް، 8 ޕޮއިންޓުގެ ލީޑެއްގަ ހިފަހައްޓަމުން ގޮސް 34-34ކުން އެއްވަރުވެގެން ދިޔައީ. ކިހާ ވަރެއްގެ ހާސްކަމެއް ކުރިމަތިވިތޯ އެވަގުތު؟ އެގަޑީގަ ދެން ވަރަށް ޕެނިކް ވި. އެކަމުގަސް ހަމަ ދެން ވެދާނެ އެހާ ކޯޗިންގ އެކްސްޕީރިއަންސް ނެތީމަ ކަމަށް ބާސްކެޓް. އެކަމު ހަމަ އަނެއް ފުން ނޭވައެއް ލާފަ ހިތަށް އެރީ ހަމަ ޓީމު އެންމެން ހަމަޖެއްސޭތޯ ބަލާނެ. ހަމަ އެންމެނަށް ގޮވާ ބުނިން ހަމަ އަދި ޕެނިކް ނުވާށޭ، އަދި ހަމަ މި މޮޅު ބަލިވީކީ ނޫނޭ. ހަމަ ހިތްވަރު ދޫނުކޮށްލާ ހަމަ ކުރިއަށް ތާ ހަމަ ކުޅުން ގޮތަށް ކުޅެފިއްޔާ މޮޅުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. 27 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގަ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ރެޑް ލައިން ކްލަބާ ބީޖީ ސްޕޯޓްސް ވާދަކޮށް، 37 ޕޮއިންޓް 45 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ރެޑް ލައިން ކްލަބް. 27 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާއި ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސަވާދެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަންގެ ނާއިބު އަލްފާޟިލް ޙުސައިން މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ދޭ ޓްރޮފީ، ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 12، އައިޝަތު އުމޭރާ. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 5، ހުސްނާ މުޙައްމަދު. ރެޑް ލައިން ކްލަބްގެ ޖާޒީ ނަމްބަރު 14 އާމިނަތު ސަމާ. ބީޖީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10 ޒަހުދާ މުޙައްމަދު. ބީޖީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 15 ނަޝްފާ އާމިރާ. ވިޔަންސާގެ ޖާޒީ ނަމްބަރު 4 އާމިނަތު ޝިއުރާ. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ އަންހެން ކުޅުންތެރިޔާ މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީ، ފައިސާގެ އިނާމު އަދި ހަނދާނީ ލިޔުން، ރެޑް ލައިން ކްލަބްގެ އައިޝަތު އުމޭރާ. އަންހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް، ބީޖީ ސްޕޯޓްސް. އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ތައްޓާއި ފައިސާގެ އިނާމު އަދި ހަނދާނީ ލިޔުން، ރެޑް ލައިން ކްލަބް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން.